มีสมณะเมตต๋าฮับฟังรายก๋านนี้อยู่ยังวัดวาอารามต่างๆ ขอเจริญปอนต้านปี้น้องศรัทธาตายกตายิกาตังหลาย ตี้ได้เปิดเครื่องฮับฟังอยู่ยังบ้านยังจอง เลือกสวนไร่นา กามาเขตพระเตศบ้านเมืองเมืองฝายตังหลาย วันนี้ตางสถานีวิทยุคลื่นสีขาว ก็ได้ดำเนินก๋านถ่ายทอดสด ตึงเสียงและภาพ หื้อกับบรรดาบรรพชิตและฆราวาสตังหลายได้ฮับฟัง ก็ปะกั๋นวันนี้อยู่ตี้วัดม่อนจอมพอ หนึ่งในพระธาตุเก้าจอม ซึ่งตางพระเดชพระคุณหลวงปู่พระครูปฏิภาณธรรมทิน ก็ได้มีดำริตี้จะจัดหื้อมีก๋านยกจ้อฟ้าวิหารทั้งสี่ตั๋วขึ้นบนหน้าบันวิหาร กอบกับว่าในเดือน 6 เป็งแต่ละปี๋นั้นเปิ้นจะมีก๋านจัดงานทำบุญประเพณีสรงน้ำพระธาตุเจดีย์จอมพอ กู้ปี๋กู้ปี๋จัดในเดือน 6 เป็ง ซึ่งปี๋นี้เป๋นกรณีพิเศษตี้หลวงปู่จักได้จัดพร้อมเดียวกั๋นกับงานยกจ้อฟ้าเอก ซึ่งเมื่อหัวทีในก๋านสร้างวิหารนั้นก็ได้ใจ๊เอาไม้มาแป๋งจ้อฟ้า พอเมินเข้าเมินเข้า น้ำซึมเข้าฮอยต่อ อย่างต้านอาจ๋ารย์มหาว่าตะกี้ว่า มันเข้าฮอยต่อระหว่างไม้กับปูน ก็ทำหื้อไม้ พั่วพังลงไป เหล็กกลก็ดี เหล็กลวดก็ดี เหล็กอื่นก็ดี ตี้ใจ๊ยึดระหว่างไม้กับปูนนั้น มันเกิดเป๋นขี้เมี่ยง พอเป๋นขี้เมี่ยงแล้ว มันก็ทำหื้อชำรุดทรุดโทรมไปต๋ามกาลเวลา จึงทำหื้อจ้อฟ้าตกลงมาตั๋วนึ่ง หลวงปู่ก็ได้หื้อช่างขึ้นไปดูทั้งสี่ตั๋ว ลงมาตั๋วนึ่งเหลือสามตั๋ว ตี้เหลือสามตั๋วนั้นปรากฏว่ามีความเสี่ยงต่อก๋านจะ ยวะหยวาดลงมาเหมือนตั๋วแรก ก็จึงได้มีดำริตี้จะเปลี่ยนตึงสี่จ้อฟ้าสี่ตั๋วตางบนนั้น ก็จึงไปว่าจ้างนายช่างแป๋งสแตนเลส เอามาแล้วก็จะได้ทำพิธียกกั๋นในวันพูก ส่วนพิธีก๋านในพิธีกรรมวันพูกนั้น ก็กิ๋นข้าวงายแล้วต้านตังหลาย บ่ว่าจะเป๋นญิงจาย คฤหัสถ์นักบวชตังหลายก็ปากั๋นมาทำบุญสุนตานโดยหลวงปู่ บางท่านได้แจ้งมาแล้วว่าจะนำเอาอาหาร นำเอาของว่าง ของหวานมาออกโฮงทาน หลายท่านก็ได้แจ้งมา แต่หลายท่านก็บ่ได้แจ้งมา บางท่านก็ฮับเป๋นเจ้าภาพโต๊ะจีน เป๋นภัตตาหารเพลส่วนนึ่ง เป๋นอาหารเลี้ยงต้านผู้มาร่วมทำบุญแถมส่วนนึ่ง ก็จึงทำหื้อมีหลายผู้หลายต้านตี้เป๋นเจ้าภาพ เป๋นเจ้าภาพอาหารก๋านกิ๋น เป๋นเจ้าภาพน้ำปานะ เป๋นเจ้าภาพ โอ้ หลายๆ อย่าง ปัจจัยไตยตานตี้จะถวายพระเจ้าพระสงฆ์พิธีก็มี ในช่วงเจ๊านั้นจะมีก๋านเจริญพระพุทธมนต์สมโภชจ้อฟ้า สมโภชเจดีย์เก้าจอม ซึ่งหนึ่งในเก้าจอมก็เป๋นเจดีย์ม่อนจอมพอ ตี้เฮาต้านตังหลายจะมาฮ่วมทำบุญสุนตานตวยกั๋นในวันพูก สมโภชเจดีย์ส่วนนึ่ง สมโภชจ้อฟ้าส่วนนึ่ง เสร็จแล้วละบ่ ก็จะได้ถวายภัตตาหารเพล ถวายปัจจัยไตยตานพระสงฆ์พิธีหัววัดตี้ได้จ๋าเติงกั๋นแต่ละวัดแต่ละวา หลังจากถวายภัตตาหารเพลแล้ว ก็จะเป๋นก๋านเลี้ยงดูสู่จูผู้ตี้มาฮ่วมก๋านทำบุญในวันพูก ดังนั้นต้านตังหลายตี้จะเดินทางมาเถิงวัดดอยจ๋อมผ่อ ก็ขอได้ระมัดระวังในเรื่องก๋านจอดรถ เพราะว่าบนเพตี้จอดรถมันมีบ่นัก แต่ว่าตังนอกมีนัก ส่วนนึ่งตี้เป๋นปัญหาของทุกปี๋ ก็คือด้านก๋านจราจร ต้านตังหลายตี้เอาโฮงทานมานึ่งอย่าง ต้านตังหลายตี้ส่งศรัทธาแถมนึ่งอย่าง ต้านตังหลายตี้ส่งตุ๊เจ้าผู้มีอายุพรรษาก๋านเตียวไก๋บ่ได้แถมนึ่งอย่าง สามอย่างเนี้ย มันเกิดปัญหากู้ปี๋กู้ปี๋ ดังนั้นต้านตังหลายตี้เอาโฮงทานลงเรียบร้อย ก็หื้อเอารถลงตังข้างวัดนี่ เอาลงตังเหนือ แล้วก็ไปเกี้ยวตังลุ่มขึ้นมาแถมใหม่ มาจอดตี้ในสวนลำไย มาจอดในสวนปาล์ม มาจอดในสวนยางพารา ซึ่งตางพระเดชพระคุณหลวงปู่ได้ดำเนินก๋านขอใจ๊สถานตี้ตี้จะจอดรถหลายๆ ตี้หลายๆ ตางตี้ได้ประชาสัมพันธ์ไปตะกี้ เมื่อต้านตังหลายจอดรถเรียบร้อย โฮงทานจะเอาลงตะใด มันจะมีจื้อเสียงเรียงนามตี้ต้านตังหลายส่งจื้อมาแล้วก่อนว่า นาย ก นาย ข นาย ค นาย ง เอาแก๋ง เอาอาหาร เอาของคาวของหวานมาออกโฮงทาน ก็หื้อเตียวผ่อก่อน จื้อตั๋วเก่ามีตะใดก็เอาไปวางตั๊ดนั้น ทีนี้วันพูกตี้จะขอความอนุเคราะห์ต้านตังหลายก็เกี่ยวกับศรัทธาตี๋นจองฮองวัด บ้านดงหลายหน้า แล้วก็บ้านดอยจ๋อมผ่อเฮานี่ จ้วยบริหารจัดก๋าน จ้วยเปิ้นยก จ้วยเปิ้นโย่ง วัสดุอุปกรณ์ลงจากรถ เอาจื้อเปิ้นมีตะใดเฮาก็เอาไปตั้งไว้ตะนั้น เมื่อเอาตั้งไว้เรียบร้อย เปิ้นก็จะมาออกโฮงทาน อันใดตี้เปิ้นบ่ได้เตรียมมา เช่น ถ้วยโถโอชาม จ๊อน หม้อไหตะไลปาก ตี้เปิ้นบ่ได้เตรียมมาจากบ้านจากจอง หรือเตรียมแล้วมันจั่งลืม เอาใส่รถไว้หม้อนึ่งยกออกก็จะขึ้นนั่งเนี่ยนะ มันทำหื้อลืมเหมือนกั๋น ดังนั้นวันพูกเนี่ยถ้าเปิ้นถามเอาอันใด ก็หื้อต้านตังหลายจ้วยผ่อจ้วยกอย แล้วก็เอาอันนั้นหื้อกับผู้ตี้มาติดต่อขอใจ๊วัสดุอุปกรณ์ แหมอันนึ่งตี้จะประชาสัมพันธ์หื้อต้านตังหลายได้ฮับทราบก็คือ ปกติมีงานตี้วัดเฮาเนี่ย เปิ้นจะตานหัววัดตังนอกพ่อง ในวิหารพ่อง ในอุโบสถพ่องเอ้ยนะ มันจึงทำหื้อก๋านตี้จะผ่อกอยดูแลกั๋นเป๋นก๋านสับสนเหมือนกั๋น บางวัดมากุฏิหลวงปู่ก็ลวดตานหั้นเลย แล้วก็ทีนี้มีปัญหาว่าวัดใดตี้จะไปตานวัดอื่นต่อแหมเนี่ย มันจะเป๋นปัญหาเกี่ยวกับไตยตานตี้จะถวายตอบแตนหัววัด ดังนั้นก็ขอครูบาอาจ๋ารย์วันพูกนี้ เฮาจะจัดในวิหารตี้เดียว จะได้นิมนต์หลวงปู่ไปหื้อปอนในวิหาร กรรมการศรัทธาตายกตายิกาตี้มีส่วนเกี่ยวข้องในด้านก๋านจัดไตยตานตอบฮับหัววัดก็จะอยู่กั๋นในวิหาร เมื่อวัด ก วัด ข วัด ค วัด ง เอาไตยตานกับศรัทธามาฮ่วมกิ๋นฮ่วมตาน ก็จะเอาเกณฑ์หลวงปู่ หลวงปู่ปั๋นปอน และหรือผู้แทนของหลวงปู่ปั๋นปอนแล้ว ถ้าเปิ้นจะไปตี้อื่น กรรมการก็จะต้องเอาไตยตานฮับหัววัดนั่นถวายเปิ้น เพราะว่าวันพูกมีหลายตี้ เต้าตี้ฮับทราบมาก็ถลัดถัดใก้นี่มีก็วัดโป่งเทวี สองก็วัดล่องกู่ สามก็วัดอะหยังก็วัดครูบาหมื่นน่ะ ลืม สันกู่ทอง วัดสันกู่ทอง แล้วก็แถมหลายๆ วัดตี้ในเวียงป่าเป้านี่ จะจัดงานสรงน้ำ ประเพณีสรงน้ำพระธาตุพร้อมเดียวกั๋น เดือน 6 เป็ง เพราะว่าครูบาอาจ๋ารย์ต๋นเฒ่าต๋นแก่ หรืออดีตเจ้าอาวาส ศรัทธากรรมก๋านก่อนๆ มา เปิ้นยึดเอาเดือน 6 เป็งเป๋นหลัก ก็จึงได้ประพฤติปฏิบัติสืบๆ กั๋นมา ดังนั้นต้านตังหลายตี้มาเถิงแล้วก็ผ่อกอยอันใดอันนึ่ง ก๋านตานสิ่ง ขอหรือไตยตาน และหรือตี้ต้านตังหลายจะนำปัจจัยมาถวายหลวงปู่ เปื้อเอาเป๋นสังฮับหัววัดก็ดี เอาเป๋นเจ้าภาพโต๊ะจีน โต๊ะไทย โต๊ะสะปะโต๊ะเนี่ย ตี้จะวางอาหาร แล้วก็ถวายภัตตาหารเพล แล้วก็เลี้ยงดูสู่จูกั๋นเนี่ย วันพูกก็จะต้องได้บอก ถ้าจะหื้อดีตี้สุดนี่ขอต้านตังหลาย เอาสตางค์ใส่ซองลูกบ้านมานำแล้ว แล้วเขียนจ่าหน้ากำว่านายหยังนางหยังอุ๊ยหยัง พร้อมกับใผพ่อง ตานวัดดอยจ๋อมผ่อ ตานเปื้ออะหยัง นึ่ง ในงานประเพณีสรงน้ำพระธาตุ สอง เป๋นเจ้าภาพภัตตาหารหรือโต๊ะจีน สาม เป๋นเจ้าภาพถวายสังหัววัด อาจจะต้องบอกหื้อแน่ชัด เอามาตานจะได้สะดวกต่อก๋านจัดก๋านของคณะกรรมก๋าน ถ้าเขียนลูกบ้านมานำแล้ว ถ้าเอามาเถิงปี้มีก่าสตางค์อี้นะ ซองก็บ่ได้เกียม ปากก๋าก็บ่ได้เกียมอี้นะ มันก็หาได้นึ่งเก่า แต่ทีนี้ว่า ถ้าคนหลายเนี่ยมันสูญสั่นอุนอันกั๋น ถ้าจะหื้อดีเขียนเอาไว้เมื่อแลงเมื่อคืนนี้เลย จะเป๋นเจ้าภาพอะหยังอย่างใดพ่อง หลายท่านบางเตื้อเอาสตางค์ใส่ซองละ ปอเอาใส่ตู้แล้ว มาบอกเมื่อลูนว่าจะปู๋จาเอายาสมุนไพร ยาหอม ยาลม ยาดมตังหลายต่างๆ เนี่ย วันพูกนี้ ถ้าจะปู๋จาเอายาก็หื้อไปตี้ศาลายาอย่างเดียวเน่อ ศาลาตี้เปิ้นหื้อปู๋จายา หื้อไปปู๋จาเอาปู๊น ถ้าเอาใส่ซองมาถวายหลวงปู่นี่ คันเตื้อปอใส่ในหีบบริจาคละ จ๋ำเป๋นต้องเซาะขะแจ๋มาไข เปื้อเอาซองนั้นคืนหื้อต้านตังหลายไปปู๋จาเอายาตี้ศาลายาแถม ดังนั้นหื้อเขียนหื้อชัดเจน อันใดเป๋นอันใด แต่มาเถิงแล้วก็จะปิดทองจ้อฟ้า ผูกผ้าแพ ก็หื้อมาตี้หน้าอุโบสถ หน้าอุโบสถ ระหว่างอุโบสถกับพระธาตุ อันนี้จะตั้งจ้อฟ้าไว้ตี้นี่ตึงสี่ตั๋วเลย เมื่องายระหว่างตี้เปิ้นสูตรโยโก๋ฮ้อง ฉันภัตตาหารเพลกิ๋นข้าวกั๋น ต้านตังหลายว่างเวลาใดก็หื้อเข้ามา ปู๋จาเอาแผ่นทอง ปู๋จาเอาผ้าแพ เอาแผ่นทองไปติด จะติดตังยอด จะติดตังตั๋ว จะติดตังก๋าง ผูกผ้าแพก็เหมือนกั๋น เฮาจะผูกต้านใดหื้อต้านตังหลายอธิษฐานแล้วเอาผูกต้านนั้น อธิษฐานของใผของมัน ใผจะผาถนาเอาจะใดพ่อง จะหื้อลูกหลานสอบได้ในงานตี้เปิ้นจะจัดหื้อมีก๋านสอบกั๋นวันพูกนี่กา วันฮือนี่กา ก็อธิษฐานกั๋นไป ครอบครัวอยู่บ่เป๋นสุข ก็หื้อต้านตังหลายผาถนาเอาว่า ขอหื้อครอบครัวเฮาต้านตังหลายเนี่ยเป๋นสุข ตุ๊กเมื่อ แล้วก็ใผตี้ผาถนาหื้อตุ๊กข์โศกโรคภัยตี้มีในก๋ายะอินทรีย์ต๋นตั๋วเนี่ย ก็หื้ออธิษฐานผาถนาเอาว่า ขอหื้อโรคภัยไข้เจ็บมลายหายสิ้นไปโดยบุญกุศลตี้เฮาต้านตังหลายกึ๊ดล้ำต๋ำสร้างตวยกั๋นเนี่ย เป๋นเจ้าภาพโน่นนั่นนี่ เป๋นเจ้าภาพปิดทอง อะหยังหมู่เนี่ย ประมาณเนี่ย อธิษฐานเอาแล้วก็จะได้อยู่ดีมีสุข ส่วนนึ่ง ถ้าว่าพระเจ้าพระสงฆ์ฉันภัตตาหารเพลแล้ว ปี้น้องศรัทธาตังหลายก็กิ๋นข้าวกิ๋นป๋าพร้อมกั๋นแล้ว แม่ครอบแม่ครัวก็เก็บเมียดถ้วยจ๊อน แล้วสักเกิ่งเนี่ยก็จะได้เริ่มประกอบพิธียกจ้อฟ้า จะเอาตั๋วตังหลังขึ้นก่อน สองตั๋วตังหลังนี่จะเอาขึ้นก่อน แล้วก็จะเอาตั๋วบน ซึ่งเป๋นตั๋วตังหน้า ตั๋วถ้วนสาม ขึ้นแถม ทีนี้ ตั๋วถ้วนสี่เนี่ย มันจะมีพิธีก๋านแหมอย่างนึ่ง คือจะหื้อต้านตังหลายตี้มาฮ่วมในงานเนี่ย เรียงแถว แถวเรียงนึ่ง แล้วก็ก๋ำฝ้าย ก๋ำด้าย ซึ่งด้ายตังหลายเหล่านั้น คือต้านตังหลายก๋ำบ่ดาย บ่ดายเนี่ย ถือไว้เฉยๆ คือก๋ำไว้ในมือ บ่หื้อดึงและบ่หื้อป่อย เจ้าหน้าตี้จะดำเนินก๋านเอาฝ้ายไปผูกกับจ้อฟ้า แล้วก็คนบังคับเคนก็จะได้บังคับเคนขึ้นไปสู่ตางบน พระเจ้าพระสงฆ์เก้ารูปตี้หลวงปู่ได้กิตนาอาราธนาเอาไว้ในวันพูก ก็จะไปนั่งประจ๋ำอาสน์สงฆ์ แล้วก็จะได้เจริญชัยมงคลคาถา ชยันโต พุทโธ มังคละ เอาจ๋นกว่าจะแล้วเสร็จ แล้วเสร็จแล้วบ่ก็จะได้ถวายปัจจัยไตยตานแถมรอบนึ่งในเก้าต๋น จะถวายอยู่สองรอบ รอบแรกนั้นเป๋นงานประเพณีสรงน้ำพระธาตุดอยจ๋อมผ่อ แล้วก็งานสมโภชพระธาตุ งานสมโภชจ้อฟ้า เมื่อตอนนี้จะเป๋นพิธีงานตาน แล้วก็ยกจ้อฟ้า เมื่องายนี้ ระหว่างตี้พระเจ้าพระสงฆ์ได้เจริญพระพุทธมนต์จบแล้ว ป้อหนานอาจ๋ารย์จะได้โอกาสเวนตาน สุมาครัวตาน เครื่องกิ๋นครัวตานตี้ต้านตังหลายเอามาจากบ้านจากจอง โอนมาก็ดี เอาเงินสดมาตานก็ดี เอาอาหารโน่นนั่นนี่ หรือครัวตานมาตานก็ดีเนี่ย จะหื้อมันหมดใส่ไวยะ ฮีตเมืองเฮาก็จะได้กล่าวกำสุมาครัวตานเหียก่อน แล้วก็จะโอกาสเวนตาน ยอคุณพระเจ้าโอกาสเวนตานเสร็จแล้วบ่ ก็จะได้แผ่บุญไปหาเตวบุตรเตวดาตังหลาย อันฮักษาเมืองเจียงฮาย อันฮักษาพระธาตุเจ้าดอยตุง อันฮักษาพระธาตุเจ้าม่อนจอมผ่อ แล้วก็เตวบุตรเตวดาอันฮักษายังอำเภอเวียงป่าเป้า แล้วก็จะแผ่บุญแผ่กุศลไปหื้อสรรพสัตว์ตังหลาย อันมีสัตว์สี่ตี๋น สองตี๋น ต๋นตั๋วหาตี๋นบ่ได้ อันต้วนเตียวไปมาใต้ปื้นฟ้า เหนือหน้าแผ่นดินนี้ จุต๋นจุตั๋วสัตว์ แผ่บุญเสร็จสัตว์เรียบร้อยแล้วบ่ ก็จะได้กล่าวกำถวาย กล่าวกำถวายนั้น จะกล่าวกำถวายจ้อฟ้า ซึ่งหลายท่านได้ออกสตางค์นักน้อยบ่ว่ากั๋น บางคนมีนักก็ออกนัก บางคนมีน้อยก็ออกน้อย บางคนฮับคนเดียวนึ่งตั๋วไปเลยก็มี บางคนนี่เบี้ยน้อยหอยน้อยจ้วยกั๋น ฮับกั๋นไป คนละเล็กละน้อย บางคนก็ โอ้ บ่เอาจ้อฟ้า เอาอาหาร เป๋นเจ้าภาพอาหาร ตะกี้อาตมาภาพได้ถวายปัจจัยตี้อี่ป้ออี่แม่ เต้าตี้จ๋ำได้มีแม่อุ๊ยคำ ญาติฝูง แม่โป่งหมู่ 5 แม่อุ๊ยเลย คำใส แล้วก็แม่อุ๊ยน้อย นามสกุลหยังฮู้ลืมไปเหีย บ้านห้วยบอน และหลายๆ บ้านตี้ฝากอาตมาภาพแต่วันนั้นว่า อันนี้เอาไปตานหื้อกำเน่อ จะตานยกจ้อฟ้าตุ๊ลุงดอย อันนี้ถวายส่วนตั๋วตุ๊ลุงดอยเน่อ อันนี้ถวายส่วนตั๋วต้านพระมหาสมชาติเน่อ ก้าน้ำก้าไฟตี้เปิ้นออกสถานีวิทยุ วันนั้นวันนี้ตี้เปิ้นออกรายก๋าน ก็ขอฝากตุ๊ลุงไปตานกำ ตะกี้นี้ได้ยกกิ๋นยอตานหื้อต้านตังหลายหมดเป๋นตี้เรียบร้อยละ อันใดเป๋นส่วนของต้านมหาสมชาติ อันใดเป๋นส่วนของหลวงปู่ อันใดเป๋นส่วนของตี้ต้านตังหลายตาน เนื่องในงานประเพณีสรงน้ำพระธาตุ ตานเนื่องในงานทำบุญยกจ้อฟ้าวิหาร ซึ่งเป๋นวิหารของวัดม่อนจอมผ่อ ก็ได้น้อมถวายตี้ต้านตังหลายได้ฝากมาตานเรียบร้อย ถ้าว่าได้ยินเสียงนี้อยู่ยังบ้านยังจอง ตี้ฝากมากิ๋นมาตานก็ยกมือสาธุขึ้นได้ละเน่อ ได้เอาตานเถิงมือหลวงปู่ เถิงมือต้านพระมหาสมชาติเรียบร้อย ดีดักแล้ว ดังนั้นวันพูก ต้านตังหลายอยู่เมืองป๊าว เมืองฝางก็ดี อยู่ตังลำปาง อยู่ตังละปูน อยู่ตังเพี้ย อะหยังก่อ แม่วาง ตังจอมตอง ตังอย่างเนี้ย ถ้าว่าเกาะกุ่มลุมลากั๋นมาแล้ว ก็หื้อปากั๋นมาบนม่อนจอมผ่อ ใผว่างเมื่อเจ๊าหื้อมาเมื่อเจ๊า ใผว่างเมื่องายก็หื้อมาเมื่องาย ใผว่างเมื่อตอนก็หื้อมาเมื่อตอน โอ้ เฮาจะไปกิ๋นข้าวปู๊นฮะอี้นะ บ่ถ้ากั๋วกั้นมีเป๋อเลอะ โดยปารมีของหลวงปู่ ลูกศิษย์ลูกหาจ้วยกั๋นเกาะกุ่มลุมลา เอาโรงทานมาพ่อง เอาโต๊ะจีนมาพ่อง เอี้ย แล้วก็ในวันพูกนี้มันมีงานหลายตี้หลายตาง พระมหาเถระระดับเจ้าคณะอำเภอ รองเจ้าคณะอำเภอส่วนนึ่ง ก็จะไปตี้วัดพระธาตุเจ้าดอยตุง ตี้พวกแม่สาย เปิ้นจะจัดงานประเพณีสรงน้ำพระธาตุเหมือนกั๋น ดังนั้นปี้น้องตี้อยู่ตังเจียงใหม่ ตังแม่ครูเพ็ญศรี เกียรติเจริญพร ตังคุณวิทยาเกียรติเจริญพร ตะเจ๊าก็ปะกั๋นอยู่ แล้วปี้น้องตังแม่ฮ้อยเงิน แม่ฮ้อยเงินเหนือ แม่ฮ้อยเงินใต้ ใผจะมาก็เกาะกุ่มลุมลากั๋นมาเน่อวันพูก แล้วก็วันพูกนี้มีหลายวัดหลายวา จะมาแว่วัดฮ่องกู่ก่อนก็ได้ มาแว่วัดสันกู่ทองก่อนก็ได้ ซึ่งตางวัดฮ่องกู่ก็ต้านพระครูปริยัติรัตนโชติ หรือเฮาฮู้จักในนามตี้เปิ้นออกอากาศว่าตุ๊ลุงเสาแก้ว แล้วก็ต้านพระปลัดจำนันสุธีโล หรือครูบา 40000 วัดสันกู่ทอง เปิ้นก็จะมีวันพูกในวันเดียวกั๋น มาตานตังปู๊นก่อนก็ได้ แล้วมาตังเพ่ หรือจะมาตังเพ่ก่อนกิ๋นข้าวตอนแล้ว เฮาจะไปตานตังปู๊น ก็สุดแล้วแต่ต้านตังหลายจะสะดวกในด้านก๋านไปก๋านมา เพราะว่าถ้าหว่ายหัวรถไปตังเหนือแล้วก็จะต้องไปตังเหนือตลอด หว่ายหัวรถไปตังใต้ก็จะต้องไปตังใต้ตลอดละ บ่ได้ปิ๊กไปปิ๊กมา เพราะว่าวัดแต่ละตี้นั้น วัดพระธาตุดอยจอมผ่อจะอยู่ตังเหนือสุด มาจากสันกู่ทอง มาฮ่องกู่ แล้วมาเพ่ ใผมาตังเมืองป๊าว มาตังเมืองฝาง มาตังอย่างเนี้ย ก็หื้อผ่อลายตางอู้กั๋นกับคนขับรถ แม่จงดี เชื้อกันทาก็ดี คุณโยมกนกพิชชัยนาก็ดี และปี้น้องบ้านปางปอย ปี้น้องบ้านห้วยงูใน ปี้น้องบ้านน้ำบ่อสาวา แล้วก็แถมหลายๆ ตี้ ตี้เวลามีก๋านมีงานหลวงปู่ไปกิ๋นไปตานโดยเฮาต้านตังหลายเนี่ย ปี้น้องห้วยบอน ปี้น้องแม่ฮ้อยเงิน ปี้น้องแม่ฮ่องไคร้ แล้วก็ปี้น้องตังวัดสันต๋อนี่ วัดใหม่นี่ หลวงปู่ไป ถ้าว่าตังปู๊นตังใต้ก็ปั๊วะ แถววัดเหล่ามณฑาทิพย์ ตี้หลวงปู่เกยไป ดังนั้นต้านตังหลายตี้อยู่ยังบ้านยังจอง ฟังตางสถานีวิทยุก็ดี ผ่อตางยูทูบก็ดี เปิ้นถ่ายทอด ตึงภาพตึงเสียง ภาพนี้ไปทั่วโลก เสียงนี้แปดจังหวัดภาคเหนือในขณะนี้ และแถมส่วนนึ่งในเฟซของต้านพระมหาสมชาติก็ถ่ายทอดตึงภาพตึงเสียงในขณะนี้อย่างเดียวกั๋น ดังนั้นก๋านทำบุญสุนตานวันพูกเนี่ย ก็น้อมเอิ้นเจิญจวนมวลบรรดาปี้น้องศรัทธาตังหลาย บ่ว่าจะเป๋นอยู่เวียงป่าเป้า หรืออยู่ตี้ใดตี้นึ่งก็ดี มากั๋นเน่อ ตังเมืองแป้ เมืองน่าน ตังพะเยา ตังใดตังนึ่งก็ดี ได้ยินเสียงนี้แล้วกึ๊ดใจ๋ได้ใฝ่ใจ๋เติง วันพูกนี่ก็มันเป๋นวันหยุดเนาะ วันมาฆปู๋จา เป๋นวันเดือน 6 เป็ง วันมาฆปู๋จา วันสำคัญตางพระพุทธศาสนา จะไปใส่บาตรวัดวาอารามตั๋วเก่าตี้อยู่ใก้ก่อนก็ได้ หรือจะมาใส่ก๋างตาง เอ๊ะ เฮาต้องก๋านไปเจ๊า กั๋วมีตี้จอดรถเฮ้ยนะ เอาข้าวป๋าอาหารใส่ในรถมาตวยเนี่ย ปะตุ๊เจ้าตี้ไหนก็ใส่บาตรตี้หั้น ตุ๊เจ้าเปิ้นไปกุมบาตร ข้างตางเฮาปะตี้ไหนก็จอดใส่บาตรตี้หั้น แล้วก็ปากั๋นมาตี้วัดดอยจอมผ่อ จะมากิ๋นข้าวงายเพ่ก็ได้ ขะแนมห่อมาตวย ห่อมาตวย ห่อมาตวยกิ๋นตวยกั๋นเพ่ก็ได้วันพูก หรือ เอ๊ะ บ่ตันสักตี้อะ ผ่อซ้ายก็ได้ ผ่อขวาก็ได้ บ่มีร้านอาหารสักตี้อี้นะ ก็มากิ๋นข้าวตวยกั๋นเพ่ก็ได้ ข้าวงาย มาแล้วก็กึ๊ดกิ๋นฮอมตานตวยกั๋น แล้วก็วันนี้ขออนุโมทนากับเจ้าหน้าตี้ของวัดฝายหิน มีหลายๆ ต๋นหลายๆ องค์ตี้มาจ้วยกั๋นออกรายก๋าน มาจ้วยกั๋นถ่ายทอดสด มาติดตั้งก้อง มาติดตั้งระบบแสงสีเสียง หื้อเฮาต้านตังหลายได้ยินได้ฟังเนี่ย นอกจากนั้นก็อนุโมทนากับคุณโยมพันนิตา พรหมมินทร์ บ้านสันป่าตอง อินทขิล แม่แตง ได้เอาดอกไม้มาประดับตกแต่ง ตึงในวิหาร ตึงมณฑลพิธี และตังหลังอาตมาภาพนี่จะมีจ้อฟ้า แล้วใผมาก่อนวันพูก ก่อนตอนเนี่ย หื้อมาเขียนจื้อนามสกุล วันเดือนปี๋เกิดตวยก็ได้ ใส่ผ้า ใส่ผ้าตี้จะเอาไปห่มพระธาตุ เฮาจะแห่ผ้าห่มพระธาตุกั๋นวันพูก จะสมโภชหื้อแล้วก่อน กิ๋นข้าวตอนละบ่ อี้นะ แล้วก็จะเอาผ้าห่มพระธาตุก่อน เปื้อเปิดโอกาสหื้อผู้ตี้มาเมื่อล้ายามลูนเนี่ย ปากั๋นมาเขียนจื้อนามสกุลใส่ผ้าตี้จะเอาห่มพระธาตุ พร้อมแล้วบ่ เฮาจะห่มผ้าพระธาตุก่อน สวดอิติปิโส สวากขาโต สุปฏิปันโน ป้อจายเข้าตังในราชวัตรพระธาตุ แม่ญิงก็อยู่ตังนอก แล้วก็ประทักษิณ เปื้อจะเอาผ้าไปห่มพระธาตุ เสร็จแล้วบ่ จะประกอบพิธียกจ้อฟ้า รถเครนก็จะมา ดังนั้น เอ รถเครนนี่วันพูกเปิ้นจะต้องมาเมื่องาย มาเมื่องาย มาตั้งเอาไว้ก่อน ตั้งเอาไว้ก่อน เตรียมพร้อม มาอู้จ๋ากับสล่าป้อหนานบุญธรรม สล่าป้อหนานศรีมูล แล้วก็สล่าป้อน้อยจวบ หมู่นี้เป๋นสล่าตึงหมด ก็จะได้ผ่อกอยดูแลในด้านก๋านอำนวยความสะดวกหื้อกับผู้ตี้จะเอารถเครนมาตั้ง ตั้งตั๊ดใดอย่างใด เอาเข้าผากใด แล้วก็จะยกเจื้อใดอี้นะ เปิ้นได้วางแผนกั๋นไว้หมดละ วันพูกเฮาต้านตังหลายก็มาผ่อว่าเปิ้นจะยกอย่างใดกั๋น ยกตังใดไปตังใดละ จะต้องทำจาใดพ่อง ส่วนนึ่งตี้กรรมก๋านวัด แล้วก็กลุ่มสตรีแม่บ้านได้จัดไว้ทุกวันนี่ก็คือข้าวตอกดอกไม้ลำเตียน แล้วก็แผ่นตอง แผ่นทองคำเปียว ไว้หื้อต้านตังหลายได้ปู๋จา ข้าวตอกดอกไม้นี่เฮาก็ปู๋จาเอาแล้วก็เอาไปไหว้พระธาตุ พระธาตุดอยจอมผ่อนี่นะ เอาไปไหว้พระธาตุ ไหว้พระธาตุเสร็จสับเรียบร้อยแล้วบ่ ก็เอาข้าวตอกดอกไม้วางลง เอาทองคำปิ๋วไปปิด ปิดพระสีวลีก็ได้ เอาไปปิดโน่นนั่นนี่ตี้เปิ้นจัดเตรียมไว้หื้อเฮาปิดเนี่ย ยกเว้นองค์พระธาตุ แม่ญิงนี่เปิ้นบ่หื้อเข้าตังใน เพราะว่าพระธาตุสมัยเก่าเนี่ย เปิ้นขุดลึกลงไป เป๋นวาเป๋นศอกมี แล้วก็เอาใส่พระธาตุใส่ในข้าวอูบ เอาใส่ในบอกไม้เฮี้ย เอาใส่ในบอกไม้ฮวก เป๋นจั้นเป๋นจั้นไปแล้วเอาฝังลงปื๊นดิน เพราะฉะนั้นพระธาตุตังหลายต่างๆ สมัยเก่าเนี่ยจะอยู่ในดิน บ่ได้อยู่บนอย่างพระธาตุสมัยใหม่นี่ ก็หื้อต้านตังหลายได้สักการะปู๋จา แม่ย่าคนญิงก็อยู่ตังนอกราชวัตรตี้เปิ้นกั๋นเอาไว้ละ บ่ต้องกั๋วว่า เออ เฮามาใก้นี่มันเป๋นบาปกาหา บ่เป๋น เพราะว่าเปิ้นกั๋นไว้ละ หลวงปู่ฮู้ว่าครูบาอาจ๋ารย์สอนมาเจื้อใด บอกมาเจื้อใดว่าตั๊ดไหน เปียงไหนอย่างใด แม่ญิงเข้าตึกไหน ป้อจายเข้าตึกไหน ก็อันนี้เป๋นประเพณียึดถือกั๋นมาโดยตลอด ดังนั้น ต ต้านตังหลายเมื่อเดินตางมาเถิงวัดดอยจ๋อมผ่อแล้ว ใผบ่ได้กิ๋นข้าวมา มันจะมีโฮงทานเฉพาะ โฮงทานเฉพาะเน่อ กำว่าโฮงทานเฉพาะนี่ก็คือ เฉพาะตี้จะเปิดในช่วงเมื่อก่อนตอนนี้ และแหมโฮงทานนึ่งจะเปิดในช่วงตี้ทำพิธีแล้ว มันมีอยู่สองช่วง ก็ก๋านสร้างจ้อฟ้า ถวายจ้อฟ้าหื้อเป๋นตานเนี่ย ถือเป๋นมหากุศลอันยิ่งใหญ่และศักดิ์สิทธิ์ เจื้อว่าจะส่งผลหื้อจะต๋าจีวิตสูงส่ง รุ่งเรือง บ่ตกต่ำ บ่ตกไปในอบายภูมิ มีเกียรติยศ จื้อเสียง มีสง่าราศีงดงาม มีจิตใจ๋ใฝ่ดี และเป๋นผู้พรั่งพร้อมไปโดยทรัพย์สมบัติตังหลายเหล่านั้น ทรัพย์สมบัติตี้มันจะเกิดขึ้นก็เพราะว่าจ้อฟ้าเปรียบเสมือนส่วนสูงสุดของศาสนสถาน โดยเฉพาะวิหาร อานิสงส์หลักของก๋านยกจ้อฟ้า หรือว่าเป๋นเจ้าภาพจ้อฟ้า แล้วมาร่วมพิธียกจ้อฟ้าน่ะ เจื้อว่ามีผลในจาตินี้และจาติหน้า จีวิตจะสูงส่งบ่ตกต่ำ จีวิตเจริญก้าวหน้า มีต๋ำแหน่งหน้าตี้ก๋านงานอันสูงส่ง แล้วก็รูปร่างงดงาม บุคลิกดี สุวรรณหน้าต๋า ผิวพรรณวรรณะสัณฐาน สุสัณฐานังเนี่ย สวดทรงงดงาม แล้วก็สุรูปต๋า มีรูปร่างอันงาม ประก๋านต่อมามีเสียงอันไพเราะ สุรสตานี่มีเสียงไพเราะ อู้จ๋าคนตังหลายก็เจื้อถือ เพราะว่าตึงวันเนี้ยตี้เฮาต้านตังหลายอู้เนี่ยมีสามอย่าง นึ่ง อู้หื้อเปิ้นเจื้อ สอง อู้หื้อเปิ้นจ้วย แล้วก็สาม อู้หื้อคนตังหลายเนี่ยสงสาร สงสาร อู้หื้อเปิ้นเจื้อ อู้หื้อเปิ้นจ้วย แล้วก็อู้หื้อเปิ้นอินดูสงสารนี่ มันจะมีอยู่สามอย่าง บ่ว่าจะเป๋นก๋านอู้หยังก็แล้วแต่ ประก๋านต่อไปอานิสงส์ก็คือป๊นภัยจากสิ่งอัปมงคล เนื่องจากจ้อฟ้าคือพญานาคตี้ทำหน้าตี้ปกป้องคุ้มครอง ขับไล่หมู่มารตังหลาย ประก๋านต่อไปได้ทำบุญใหญ่ตี้หายาก โอกาสตี้จะได้ยกจ้อฟ้ามันมีน้อย เพราะว่านึ่ง โบสถ์มีเพียงครั้งเดียว โบสถ์มีเพียงครั้งเดียว วิหารมีเพียงครั้งเดียว จึงเป๋นบุญตี้สร้างได้ยาก ก๋านร่วมทำบุญยกจ้อฟ้าเปรียบเหมือนกับเฮาได้ปิดยอดทำบุญหื้อสมบูรณ์ ทำหื้อจีวิตได้ฮับผลบุญอันสูงส่ง อย่างอี้เป๋นต้น ดังนั้นก็เจิญจวนมวลบรรดาปี้น้องศรัทธาตังหลาย ได้มาฮ่วมกิ๋นฮอมตาน เป๋นเจ้าภาพในก๋านทำบุญยกจ้อฟ้า ประเพณีสรงน้ำพระธาตุเจดีย์ เจื้ออี้เป๋นต้น ดังนั้นก็เจิญจวนมวลบรรดาปี้น้องศรัทธาตายกตายิกาตังหลายตวยเน่อ ได้มาทำบุญสุนตานกั๋นในวันพูก ส่วนรายละเอียดในก๋านจัดพิธีต่างๆ ก็จะมีเหมือนตี้อาตมาภาพกับผมได้ชี้แจ๋ง แจ้งหื้อเฮาต้านตังหลายได้ฟังมาเป๋นระยะระยะ ว่าเมื่อเจ๊า เฮาก็จะมีก๋านถวายจังหันเจ๊าแด่พระเจ้าพระสงฆ์ตี้มานอนค้างแฮมจ้วยหลวงปู่ หลายต๋นหลายองค์ตี้เป๋นสหธรรมิกก็มี ตี้เป๋นลูกศิษย์ลูกหาก็มี อย่างอาตมาภาพนี่ ได้จวนต้านพระครูสังฆรักษ์สุเมธ สิทธิวรญาโณ ว่า เวลาเฮามีงานเนี่ย หลวงปู่ไปตึงเมื่อค่ำยามคืน กว่าจะปิ๊กมาเถิงวัดพระธาตุดอยจอมผ่อก็บางงานเตี้ยง บางงาน 11 โมงเมื่อคืนปู๊น กว่าจะมาเถิงนี่ แล้วก็หลวงปู่ก็มีอายุนักละ 70 ป๋ายละ ปอจะ 80 ละ ก็ก๋านไปมา ก๋านนั่งรถเมินๆ นี่ก็ทำหื้อเหนื่อยเหมือนกั๋น ดังนั้นก็กึ๊ดหาบุญกุศลตี้ได้ร่วมสร้างกับหลวงปู่ ก็จึงจวนกั๋นเกาะกลุ่มลุมลากั๋นมา แต่เจ๊าต้านพระครูวัดเปมาราม ต้านพระครูบวรธรรมาภิราม เจ้าคณะตำบลแม่เจดีย์ใหม่เขต 2 ก็ได้อนุเคราะห์เอาเครื่องขยาย มาตั้งเครื่องขยายเสียงในวิหาร ปรับระบบเสียงหื้อดีแล้ว เมื่อตอนวันนี้ก็มีเจ้าของเครื่องเสียง ซึ่งตุ๊ปี้บอยไปติดต่อประสานงานหื้อ ก็เอามาใจ๊มาสอยในงานนี้ แถมสักกำ ตังเครื่องเสียงก็จะได้ยุติเครื่องเสียงตี้เอาออกอากาศนี้ แล้วเปิ้นจะปิ๊กบ้านปิ๊กจอง วันพูกเปิ้นจะมาแถมใหม่ในช่วงเมื่อเจ๊า ก็จะต้องใจ๊เสียงเต้าตี้มีอยู่ในก๋านถ่ายทอด ดังนั้นก็เครื่องขยายเสียง ถ้าว่าเจ้าของเครื่องเสียงจะปิ๊กบ้านปิ๊กจองก็ ถ้าจะปิดตังปู๊นก็มาบอกหื้อเจ้าหน้าตี้ตี้ถ่ายทอดตังเพกำ จะได้ใจ๊ก๋านถ่ายทอดโดยเปิดไมค์ตี้กล้องตังเพ หื้อเสียงเข้าในกล้องในอย่างนี้ ดังนั้นก็เจิญจวนมวลบรรดาปี้น้องศรัทธาตังหลายเน่อ วันพูก ป้อบุญธรรมสังคำฟั่นก็ดี โอ้ ป้อกำนันอะหยังก็ ป้อกำนันธัญพัฒน์ ป้าสีดา เต้าตี้จ๋ำได้นะ โอ้ แหมหลายๆ คนตี้อยู่เวียงป่าเป้าเนี่ย ตี้เป๋นเอฟซีของตุ๊เจ้าพระนักจัดรายก๋านคลื่นสีขาวเนี่ย หลายผู้หลายต้าน ปี้น้องตังห้วยไม้เดื่อก็ดีเนาะ วันพูกถ้าบ่ติดภารกิจก๋านงานตังใดก็เจิญเน่อ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นวันพูก ดังนั้นเดี๋ยวถ้าว่าตังเจ้าของเครื่องเสียงจะปิดเสียงตังปู๊น ขอมาประสานเจ้าหน้าตี้ตังเพตวยกำเน่อว่า จะได้ใจ๊ระบบใดแถมต่อ เพราะว่าก๋านใจ๊เครื่องขยายเสียงนะ มันใจ๊เครื่องเสียงก๋าง ก็เดี๋ยวเปิ้นก็จะปิ๊กบ้านปิ๊กจอง ไปหลับไปนอน วันพูกก็มาแถมใหม่ เปิ้นบ่ได้อยู่นี่คืนฮุ่ง ดังนั้นเฮาต้านตังหลายก็จะได้ฟังรายก๋านนี้ต่อไปแถม ก็ตะกี้ว่าจะไปอ่านประวัติต้านมหา ลองแพนกล้องมาตังเพเหรอ จะหันตี้ก็จะได้อ่านประวัติ ประวัติสังเขป พระธาตุดอยจอมผ่อนี่ ก๋านบูรณะพระธาตุม่อนจอมผ่อเนี่ย หรือว่าวัดอรัญญวิเวกคีรีเนี่ย ศรัทธาจะมีบ้านดง บ้านไหล่นา มีอยู่สองป๊อก สองกลุ่มด้วยกั๋น อยู่ในหมู่ตี้ 7 ต๋ำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย พระธาตุองค์นี้เป๋นตี้ยอมฮับว่าเป๋นพระธาตุสำคัญหนึ่งในเก้าจอมของจังหวัดเจียงฮาย ก็ได้สร้างขึ้นเมื่อใด บ่ปะ บ่ปบหลักฐานสักอย่าง แต่ปอตี้จะยืนยันจากกำบอกเล่า ทราบแต่เพียงว่ามีก๋านบูรณะมาแล้วสามเตื้อตวยกั๋นดังนี้ ครั้งตี้หนึ่งเมื่อ พ.ศ. 2473 โดยก๋านนำของพระเดชพระคุณหลวงปู่พระครูยติวัฒน์วิมล เจ้าคณะอำเภอเวียงป่าเป้าเนี่ย สมัยก่อนนั้นเปิ้นเป๋นเจ้าคณะอำเภอ ร่วมกับนายอำเภอขุนบวร อุทัยธวัฒน์ ปากั๋นมาบูรณะปฏิสังขรณ์ ซึ่งพระธาตุเจดีย์องค์นี้เป๋นทรงสี่เหลี่ยม ทรงสี่เหลี่ยมยอดกลม ขึ้นไปเป๋นจั๊นๆ ตี้เฮาฮ้องกั๋นว่าป้องไฉน ต่อมาครั้งตี้สอง พ.ศ. 2520 เปิ้นบูรณะแถมรอบนึ่ง โดยก๋านนำของต้านพระครูพิสารนครกิจ อดีตเจ้าคณะอำเภอเวียงป่าเป้า ร่วมกับคณะสงฆ์ ปากั๋นรื้อเจดีย์องค์เดิม ตี้มันเอียง มันทรุด ตึงเอียงตึงทรุดนะ แล้วก็สร้างขึ้นมาแถมใหม่แตนตี้องค์เดิม ขนาดเต้าองค์เดิม คือองค์ปัจจุบันเนี่ย ปี๋ 53 นะ มันก็ทรงสี่เหลี่ยม ย่อมุม 12 ยอดเหลี่ยมเป๋นจั๊นๆ ต่อมาครั้งตี้สาม พ.ศ. 2546 ได้ฮับความอนุเคราะห์จากคุณกนก คุณวลี เทพหัสดิน ณ อยุธยา จากนวนครปทุมธานี ได้ปวารณาตั๋วขอฮับเป๋นเจ้าภาพบูรณะแหมใหม่ ตึงองค์ตึงหมดเลย แล้วก็ได้เทคอนกรีตเสริมเหล็กโดยรอบ ตั้งแต่ฐานจั๊นล่างขึ้นไปจ๋นเถิงบัวคว่ำ เปลี่ยนยอดฉัตรลงสีทองทั้งองค์ แล้วก็ขยายฟุตบาท ปูกระเบื้องโดยรอบแถม สร้างฮั้วเหล็กรอบพระธาตุ ติดไฟฟ้าส่องพระธาตุหื้อหมดใสไวยะดีงาม แล้วก็สร้างฉัตรสัปปะทนไว้ตี้มุมพระธาตุแถม เมื่อจาวบ้านฮู้ข่าวต่างก็มาจ้วยสมทบ ตึงแฮงก๋าย ตึงแฮงใจ๋ ตึงแฮงสตางค์ แล้วก็มาจ้วยต๋ามก๋ำลังของแต่ละท่าน แล้วก็พอเสร็จละดีดักบ่ ก็ทำบุญฉลองสมโภช เมื่อวันตี้ 5 พฤษภาคม พุทธศักราช 2546 ตรงกับเดือน 8 เหนือขึ้น 5 ค่ำ แล้วก็คุณกนก คุณวลี เทพหัสดิน ณ อยุธยาเนี่ย ฮ่วมกับญาติสนิทมิตรสหาย ได้ฝากผลงานไว้กับวัดแห่งนี้มากมาย เป๋นต้นว่า เป๋นเจ้าภาพสร้างอุโบสถ บูรณะเจดีย์ เปลี่ยนหลังคาวิหารหลังเดิม เป๋นเจ้าภาพ แล้วก็ตึงด้านหน้าด้านหลังตี้เป๋นเจ้าภาพ แล้วก็ปากั๋นเป๋นเจ้าภาพ ปากั๋นเป๋นเจ้าภาพต่อเติมศาลาอเนกประสงค์ อันประกอบศาสนสถานอื่นๆ แถมหลายรายก๋าน แล้วก็จึงได้ปากั๋นปกสร้างห้างแป๋ง ก็ตางวัดอนุโมทนาไว้ในส่วนนี้ ส่วนปฏิทินก๋านทำบุญประเพณีประจ๋ำปี๋ของวัดอรัญญวิเวกดอยจ๋อมผ่อเนี่ย ก็ได้ หนึ่ง คืองานประเพณีสรงน้ำพระธาตุ ตรงกับวันขึ้น 15 ค่ำ เดือน 6 เหนือ เดือน 6 เหนือ เดือน 4 ในปฏิทินใต้ งานตี้สองก็คืองานทำบุญตานสลากพัด จะทำกั๋นในวันขึ้น 7 ค่ำ เดือน 12 เหนือ งานตี้สามคืองานเตศน์มหาชาติ จะทำกั๋นในวันขึ้น 7 ค่ำ 8 ค่ำ เดือนยี่เหนือ แล้วก็ทุกๆ งานในเทศกาลเนี่ย เป๋นประเพณีเป๋นประจ๋ำประจ๋ำมากู้ปี๋กู้ปี๋ แล้วก็หลวงปู่พระครูปฏิภาณธรรมทินก็ได้เกาะ เช็ค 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 ทดสอบ เจิญจวนเน่อ ใดๆ นึ่งนะ ก็เอามาเลี้ยงดูเผื่อจูกั๋น อ้าว คาดว่าประเดี๋ยวนี้เสียงก็คงจะเข้าในกล้อง ในคลื่นวิทยุ ตะกี้นี้ได้อนุญาตหื้อเจ้าหน้าตี้เครื่องเสียงได้ปรับปรุงแหมใหม่ เพราะว่าเจ้าของเครื่องเสียงนั้นก็อยู่ไก๋ จะปิ๊กไปหลับไปนอนไปอาบน้ำอาบหยังก่อน วันพูกจะเจิญจวนเฮาต้านตังหลายเนาะ วันพูกมาฮ่วมกิ๋นฮอมตานตวยกั๋น มาฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ บ่ว่านักว่าน้อย ขอหื้อมาเต๊อะ มาฮ่วมทำบุญสุนตานตวยกั๋น มาตานตวยหลวงปู่ มาตานตวยตุ๊ลุงบุญ ตุ๊ลุงอ๋อย แล้วก็แถมหลายๆ ตุ๊ลุง โอ้ ก้าพระนักจัดรายก๋านมาจุมนุมกั๋นอยู่ตี้นี่ บ่าเดี่ยวนี้มีเกือบ 10 แล้วนะ มีเกือบ 10 ละ ก็จะเปลี่ยนกั๋นอู้กั๋นจ๋าต๋ามเวลาตี้จะมีในแต่ละช่วง วันนี้ต้านอาจ๋ารย์พระครูปลัดทพงศ์ ธิตวุฒิสิริ ตุ๊เจ้าหลวงวัดป่าจันทน์ ตุ๊เจ้าหลวงวัดป่าจันทน์ก็ขออนุญาตไปดำเนินก๋านในศาสนกิจตี้เกี่ยวข้อง ซึ่งมันมีหลายตี้หลายตางในวันเนี้ยครับ ตี้ก็จัดงานสมโภช จัดงานสมโภช นิมนต์ตุ๊เจ้าไปสูตรโยโกฮ้อง สวดมนต์ตันพ่อง บ่ตันพ่อง ว่ากั๋นเมื่อคืนก็มี เมื่อเจ๊าวันพูกก็มี แล้วก็เมื่อวันเมื่องายก็มี ดังนั้น กิ๋นข้าวงายแล้วก็เจิญจวนเฮาต้านตังหลายเน่อ มาร่วมทำบุญสมโภชพระธาตุเจดีย์ ห่มพระธาตุ ญาติโยมตังหลาย จะห่มพระธาตุ เปิ้นก็เขียนจื้อ เขียนนามสกุล วันเดือนปี๋เกิดใส่หั้น แล้วตางเพก็จะมีก๋าน ถามว่าเขียนบ่ดายกา แล้วแต่ เขียนบ่ดาย ใผก็ตึงว่าหยังหื้อ แต่ถ้าจะเอาสตางค์ใส่ในตู้บริจาคนี่ก็ได้ แล้วก็ไปเขียน แล้วก็ปิดทองจ่อฟ้าตึงสี่ตั๋วหรือตั๋วเดียวก็ได้ ถ้าว่าจะปู๋จาพระธาตุก็หื้อไปเอาปู๋จาข้าวตอกดอกไม้ตังปู๊น ตังหลังก้องปู๊นนะ แล้วก็มาปู๋จาพระธาตุตังเพ ตังหน้าพระธาตุเพ ก็จะจัดไว้เป๋นระบบระบบเนาะ ใผตี้ได้จ้อได้ตุงได้หยังมาตี้จะเอาตานปู๋จาพระธาตุนั้นก็เอามาปักกั๋นได้ตี้ราชวัตรฉัตรธง บ่าเดี่ยวนี้เปิ้นขัดราชวัตรแวดวิหารไว้หมดละ ตุ๊ปี้อามก็ขึ้นโต๊ะ ปิดบังไม้ต่างๆ เป๋นตี้บัวละมวลละ ก็ได้จัดเตรียมสถานตี้พร้อมดีดักละ ช่างแต่งดอกก็จัดดอกเป๋นตี้เป๋นตาง เอาไว้ในโบสถ์พ่อง ไว้ในวิหารพ่อง ไว้ตังหลังนี่พ่อง มณฑลพิธีต่างๆ เนี่ย ก็จะได้จัดก๋านจัดงานตวยกั๋น ดังนั้นก็เจิญจวนเน่อศรัทธาต้านตังหลาย อ้าว ต่อไปก็เดี๋ยวผมจะไปส่งน้ำกำ 10 นาที ต้านอู้ไปก่อน ก็เดี๋ยวก่อยว่ากั๋นใหม่ เดี๋ยวจะปิ๊กมาอู้มาจ๋าจ้วยกั๋น อ่ะ นิมนต์ครับ ครับ กราบในเมตตาคุณ ปัจจุบันท่านพระครูชลธารพิทักษ์ ก็เดี๋ยวจะอยู่ตวยกั๋นอยู่เนาะ เพราะว่าวันนี้หลวงปู่ได้มอบหมายสองคนนะ อาตมาภาพกับท่านอาจารย์พระครูช่วยดูแลตรงนี้ เพราะหลวงปู่มีงานที่จะต้องทำช่วงนี้ วันนี้ในช่วงของคลื่นสีขาว 20 นาฬิกาถึง 22 นาฬิกา ก็ยังจะได้ปบปะกับอาตมาภาพ และก็ท่านอาจารย์พระครูชลธารพิทักษ์ สลับสับเปลี่ยนกั๋น ก็เดี๋ยวก็จะขอรายจื้อจากหลวงปู่บางส่วนเนาะ ตี้ได้จดจ๋านรายจื้อศรัทธาญาติโยม ตี้ได้ฮ้ายฮอดมา ได้มาประกาศประชาสัมพันธ์หื้อศรัทธาอี่ป้ออี่แม่ตังหลายตี้ฟังอยู่ตางบ้าน ได้สดับฮับฟังกั๋นตวยเนาะ แล้วก็ในวันนี้นะ ก็มีหลายท่านหลายคนโทรมาหาอาตมาภาพ ซึ่งได้เตรียมงานเนาะ ศรัทธา ทำซุ้มทำอะหยัง ตี้ซุ้มเก่าตี้เกยมาติดตั้งหื้อกับหลวงปู่นั้น มันได้ชำรุดทรุดโทรม เนื่องจากว่าไม้ไผ่เนาะ ตี้เฮาเอาทำกั๋นนั้นเป๋นไม้ไผ่ ซุ้มมันก็ชำรุดไป ก็ได้มาจัดก๋านตกแต่งใหม่ ซ่อมแซมใหม่ ยกขึ้นติดตั้งใหม่ โอ้ ใจ๊เวลาเกือบจะทั้งวันเหมือนกั๋น ตั้งแต่เจ๊าเถิงตะกี้นี้ศรัทธา ปอจะ 6 โมงละ อาตมาลงมาจากหลังคาซุ้ม ลงมา โอ้ มาผ่อเวลาเหลือแหม 3 นาที ก็ต้องเข้ารายก๋าน ก็คือก่อนจะ 6 โมงแลง 18 นาฬิกา ก็พระน้ำก็บ่ได้สรงศรัทธา เอาผ้าปาดเหียน้อย ก็มานั่งเข้ารายก๋าน ได้บอกว่าขอเมตต๋าอาจ๋ารย์พระครูชลธารพิทักษ์ ได้เข้ารายก๋านร่วมโตยจ้วยกั๋น ก็ดีว่าต้านอาจ๋ารย์พระครูเนาะ เปิ้นก็สัวะภารกิจอย่างอื่น ไปห่มผ้าแล้วก็มานั่งจัดรายก๋านต่อจากอาตมาภาพเมื่อสักครู่ตะกี้นั้น มีโทรศัพท์จากตางบ้านนะ ว่ามาอย่างใดบ่ฮู้เตื้อ เดี๋ยวจะถามก่อน จากตี้ไหน แม่เอ้ยบ้านใหม่วังมนนะ 19 นาฬิกา 2 นาที แม่เอ้ยบ้านใหม่วังมนโทรเข้ามาเนาะ แม่เอ้ยคงจะมีอะหยังตี้จะแจ้งบอกก็โทรมาได้เน่อแม่เอ้ยเน่อ แต่ต๋อนนี้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายตี้ฟังรายก๋านอยู่ตางบ้านตางจ้อง 19 นาฬิกา 3 นาทีเนาะ ก็เป๋นเวลาปกติตี้อาตมาภาพจัดรายก๋านอยู่ตี้สถานีวิทยุคลื่นสีขาววัดบรรพตสถิต 19 นาฬิกาเถิง 20 นาฬิกา ปกตินั้นจันทร์อังคารวันพุธนะ เว้นวันพุธ จันทร์อังคารพฤหัสศุกร์เสาร์ เว้นวันอาทิตย์ ต๋อนนี้อาตมาภาพได้มอบเวลาหื้อครูบาอาจ๋ารย์รูปอื่นเปิ้นได้จัดรายก๋านตวยนะ ก็เป๋นวันตี้อาตมาจะจัดต่อจากนี้ต่อไปตังหน้านี้ก็คือวันจันทร์ เว้นวันอังคารในช่วงนี้ ช่วง 19 เถิง 20 นาฬิกา วันจันทร์ อังคารบ่ได้จัด วันพุธบ่ได้จัด แล้วก็ไปพฤหัสศุกร์เสาร์เนาะ ติดกั๋น 3 วันตังหลัง ก็เวลาตี้เหลือก็แบ่งหื้อครูบาอาจ๋ารย์รูปอื่น เอ้า ศรัทธาอี่ป้ออี่แม่ตังหลาย ตี้ฟังรายก๋านอยู่ตางบ้านตางจองขณะนี้เป๋นก๋านถ่ายทอดสดจากบริเวณตี้ประกอบพิธีตางศาสนา ในก๋านสรงน้ำพระธาตุ และก็ในก๋านยกจ้อฟ้าวิหารของม่อนจอมผ่อ วัดอรัญญวิเวกคีรี หรือว่าวัดม่อนจอมผ่อ ซึ่งต๋อนนี้ก็ถ่ายทอดสดเนาะ ปกติแล้วทุกค่ำแลงตี้อาตมาจัดรายก๋าน 19 เถิง 20 นาฬิกา ก็จะปาศรัทธาอี่ป้ออี่แม่ไหว้พระสวดมนต์ทำวัตรเย็น วันนี้ก็เช่นเดียวกั๋นเนาะ ปบปะกั๋นแล้วนะ ศรัทธาญาติโยมตังหลาย เปิดวิทยุฮับฟังเรียบร้อยแล้ว ก็จะได้ปาศรัทธาไหว้พระสวดมนต์เย็น ต๋อนนี้ขออนุญาตศรัทธาตี้โทรมา ครูบาอาจ๋ารย์ตี้โทรมา เดี๋ยวก็โทรมาต๋อน 19 นาฬิกา 45 นาทีเหมือนเดิมเนาะ ช่วงนี้ก็จะเป๋นช่วงตี้จะได้อู้ได้จ๋าเถิงเรื่องต่างๆ แล้วก็จะปากั๋นทำวัตรสวดมนต์กั๋นเนาะ พักก๋านโทรไว้ก่อน เอาละ ศรัทธาพร้อมแล้ว กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชะยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชะยามิ อิมินา สักการะนะ สังฆัง อะภิปูชะยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัจฉามิ ตัง สะระณัง กัจฉามิ ทุติยัมปิ พุทธัง สะระณัง กัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง กัจฉามิ ทุติยัมปิ สังฆัง สะระณัง กัจฉามิ ตติยัมปิ พุทธัง สะระณัง กัจฉามิ ตติยัมปิ ธัมมัง สะระณัง กัจฉามิ ตติยัมปิ สังฆัง สะระณัง กัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วรันตัง ศิระสา นะมามิ ศรัทธาอี่ป้ออี่แม่ตังหลาย ไหว้พระสวดมนต์ทำวัตรเย็น เป๋นตี้เรียบร้อยแล้ว ต่อไปก็จะได้นำศรัทธาเข้าสู่รายการสาระธรรมยามค่ำ ซึ่งได้ออกอากาศวันนี้จากตังคลื่นสีขาว เพื่อชาวประชา โดยได้ทำการออกอากาศ ณ วัดม่อนจอมผ่อ หรือว่าวัดอรัญญวิเวกคีรี อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ซึ่งเป๋นวัดตี้หลวงปู่พระครูปฏิภาณธรรมทิน หรือว่าหลวงปู่ดอย หลวงปู่ดอยตี้ศรัทธาญาติโยมตังหลายได้ฮู้จัก บัดหลายคนถามอาตมาว่า หลวงปู่เปิ้นจื้อดอยกา อี่เนาะ อธิบายหื้อได้ฟัง หื้อได้เข้าใจ๋เนาะ เมื่อก่อนนั้นเจ้าบ้านถ้าหันหลวงปู่ไปร่วมบุญตี้ไหนเปิ้น อ๋อ ตุ๊ลุงบนดอยนะ หมายความว่าตุ๊ลุงบนดอยจอมผ่อ ตุ๊ลุงบนดอย ตุ๊ลุงบนดอย เมินเข้า เมินเข้า เขาก็บอกว่าตุ๊ลุงดอยบ่ดาย ก๋ายเป๋นเอาไปเอามาเป๋นจื้อของตุ๊ลุงไปในตี้สุด ศรัทธา จื้อตุ๊ลุงแต๊ๆ นั้น เมื่อก่อนเปิ้นว่าตุ๊ลุงสิทธิ์ ตุ๊ลุงสิทธิ์นะ ปัจจุบันนี้ตุ๊ลุงสิทธิ์จะบ่มีใผฮู้จักเสียแล้ว ศรัทธา ถ้าบอกว่าหลวงปู่ดอย ตุ๊ลุงดอยนี่ คนฮู้จัก คน อ๋อ หลวงปู่ ตุ๊ลุง เนี่ยเนาะ บ่ใจ้จื้อตุ๊ลุงดอยนะ ศรัทธา เป๋นฉายา เป๋นนามตี้ศรัทธาเปิ้นฮ้อง โดยความตี้หลวงปู่อยู่ตี้วัดม่อนจอมผ่อ ซึ่งบนดอยบนม่อน ศรัทธา เป๋นวัดตี้มีชัยภูมิตี้ดี วัดแห่งนี้มีโบราณสถาน โบราณวัตถุตี้ทรงคุณค่าตางพระพุทธศาสนา บ่ว่าจะเป๋นองค์พระธาตุ องค์ธาตุเจดีย์ก็ดี ตลอดเถิงวิหารนะ มีถ้ำเนาะ ศรัทธา แล้วก็มีโบสถ์ไม้นะ โบสถ์ไม้สัก โบสถ์ไม้อย่างเดียว บ่ใจ้ไม้สักอะเนาะ โบสถ์ไม้ปีก โบสถ์ตี้สร้างโดยปีกไม้ ศรัทธา ซึ่งเป๋นโบสถ์ตี้ใจ๊เวลาสร้างหลายปี๋นะ สร้างเมินกว่าอย่างอื่นหมด เพราะว่าต้องมีความละเอียดละออกั๋นในก๋านตี้จะเอาไม้มาประกอบกั๋นหื้อเป๋นอุโบสถตี้งาม ซึ่งหลวงปู่ใจ๊เวลาหลายปี๋ ได้มีศรัทธาญาติโยมบริจาคไม้ เป๋นไม้เนื้อแข็ง เป๋นไม้ตี้ ไม้นอนขอนเต้า ต๋ามสถานตี้ต่างๆ นะ ก็ไปขออนุญาตนำมา เอามาล้าง เอามาขัดสีฉวีวรรณ เอามาแต่ง เอามาสอย และประกอบเป๋นอุโบสถไม้อย่างสวยงาม ศรัทธา อยู่ตังหลังอาตมาตี้มาจัดรายก๋านอยู่นี้ เป๋นลานตี้ศรัทธาญาติโยมจะมากราบสรงน้ำพระธาตุในวันพรุ่งนี้นะ ตังหลังอาตมาตี้ศรัทธาหันอยู่นั้น เป๋นจ้อฟ้าเนาะ ศรัทธา จ้อฟ้าซึ่งได้นำมาเตรียมตี้จะยกขึ้นประกอบในวันพรุ่งนี้แล้ว ต๋อนนี้จ้อฟ้าตี้อยู่ตังหลังอาตมานั้นมีสี่ตั๋ว ก็มีศรัทธาญาติโยม ป้อเลี้ยงเอียงคำเป๋นเจ้าภาพบางตั๋ว และอีกส่วนนึ่งเนาะ หลวงตาก็ได้กั๋นไว้ สำหรับตี้เป๋นของหน้าหมู่ เป๋นตี้ศรัทธาญาติโยมอี่ป้ออี่แม่ ได้ร่วมบุญร่วมกุศล ฮอมผ้าป่าม่อนจอมผ่อมา ฮอมหลวงปู่ดอยมา ฮอมจ้อฟ้าหลวงปู่มานะ บางคนก็เจาะจงว่าฮอมจ้อฟ้าเนาะ นะ ตะคืนนี้ ตะเจ๊านี้ก็มีโยมแม่ครู แม่ครูพวงทองนะ วณิชยกุล จากอำเภอพาน จังหวัดเจียงฮาย โทรมาหาอาตมา โยมแม่ขอฮ่วมบุญ ตี้หลวงปู่จะยกจ้อฟ้า 1,000 บาทนะ ตะวานี้ก็ได้รับ ตะเจ๊านี้โยมแม่ก็ได้โอนมา แล้วก็โยมแม่ก็ยังมาฮ่ายฮอมสิ่งต่างๆ แหมหลายอย่าง ฮอมไปผ้าป่าตี้ดอยอินทนนท์ แหม 1,000 บาท ฮอมโรงทานก๋วยเตี๋ยวตี้ดอยอินทนนท์ ซึ่งอาตมาภาพจะได้นำก๋วยเตี๋ยวไปออกโรงทานตี้ดอยอินทนนท์ ในวันตี้ 4 วันฮือเนาะ ศรัทธาญาติโยม วันตี้เปิ้นจะลงจอบแรกในก๋านระดมทุนในก๋านตี้จะสร้างสถูปเจดีย์เนาะ หรือว่าพระธาตุเจดีย์ตี้ดอยอินทนนท์อีกองค์นึ่ง อาตมาได้รับเมตต๋าจากครูบาอาจ๋ารย์หื้อไปร่วมประชุมในกิจกรรมครั้งนี้กับคณะตางคณะกรรมการตี้ดูแลพระธาตุ พระมหาธาตุนภเมธนีดล นภพล ภูมิสิรินะ เมื่อวันตี้ 26 ตี้ผ่านมา ก็ได้รับทราบว่าเปิ้นมีความประสงค์ตี้จะทอดผ้าป่า ตังทอดผ้าป่าสมทบร่วมบุญกั๋นกับตังกองทัพอากาศตี้เปิ้นเป๋นเจ้าภาพหลักในก๋านสร้างครั้งนี้ แล้วก็มีก๋านออกโรงทาน ก็เลยได้อาสาครูบาอาจ๋ารย์เป๋นตั๋วแทนของครอบครัวคลื่นสีขาว เพื่อชาวประชาในก๋านนำโรงทานก๋วยเตี๋ยวไปเนาะ ทีแรกบอกเปิ้นว่า 500 ชุดนะ เออ มีพอดี ดูประมาณคน จ๋ำนวนคนเนี่ยมีประมาณ 1,000 2,000 ก็เลยกึ๊ดว่าประมาณสัก 1,000 ถ้วยก็คงจะพอทำไหว ก็ได้อู้กับลูกศิษย์ลูกหาตี้เขาทำหน้าตี้ในก๋านทำก๋วยเตี๋ยวหื้อ เขาก็บอกว่าพอสู้ไหวอยู่ ก็ได้ปรึกษาหารือกั๋นเป๋นตี้เรียบร้อย ก็จะเป๋นประมาณ 1,000 ถ้วย แล้วก็อีกส่วนนึ่งเนาะ ก็มีญาติโยม ลูกศิษย์ลูกหาตี้เปิ้นฟังรายก๋านนะ ก็ถือว่าเป๋น FC อี้ดีกว่าเนาะ ลูกศิษย์แต๊ก็บ่ใจ้อะนะ คนเฒ่า คนเฒ่าคนแก่ เป๋นโยมแม่โยมป้อไปนักอะนะ ก็เป๋นออก ได้นำโรงทาน โรงทาน ส้มตำ ส้มตำ ตำมะม่วง เอาไป 40 กิโลนะ 40 กิโลมะม่วง จะเอาไปตำ ไปสู่ปี้น้อง ตี้ไปร่วมงานในวันฮือตี้ดอยอินทนนท์ตวย นี่ก็เป๋นโรงทานตี้อาตมาภาพได้ร่วมกั๋นกับเอฟซี แฟนรายก๋านตี้ลำปางเนาะ โยมน้องสมจิต อินทรวิจิตร โยมแม่ลองนะ โยมแม่ลอง ญาติโยมอีกหลายคนหลายท่านตี้เปิ้นฮ่วมบุญฮอมบุญกั๋นมา ก็ต้องขอขอบคุณศรัทธาญาติโยมเนาะ ตี้เป๋นส่วนสนับสนุน แล้วก็ตะกี้นี้มีศรัทธาญาติโยมโทรเข้ามาเพิ่มแหม อาจ๋ารย์ อี่แม่ก็อยากจะไปนะ อี่ลอ อี่แม่ก็อยากจะไป อี่แม่ยังไปได้ก่อ อู้ อี่แม่ไปได้ แต่คืนวันก่อน ครูบาอาจ๋ารย์เปิ้นว่าใผอยากมาก็เตรียมตั๋วกั๋นมาเอง ไปกั๋นได้เลย ไปเจ๊าๆ จะได้มีตี้จอดรถ ก็อู้จ๋ากั๋น วันนี้ตะกี้นี้ โยมแม่บัวขี้ทะโป โยมแม่บัวเรียวชัยอุดนะ ปี้น้องบ้านจูดใต้ บ้านปงใต้ ปงเหนือ ปงใต้นะ ได้แหมนึ่งคันรถตี้จะไปวันตี้ 4 วันพรุ่งนี้ก็จะมาม่อนจ๋อมผ่อก่อน วันฮือก็จะขึ้นไปดอยอินทนนท์ตวยกั๋น โต๊ะ สุดยอดเนาะ แล้วก็ปี้น้องบ้านนาขวางนาฟันก็นึ่งคันรถตู้ ตี้จะไปปู๊นนะ แล้วก็ตี้จะมานี่แหมก็นึ่งคันรถตู้นะ แล้วก็บ้านป่าจ้ำน้ำโจ้ก็นึ่งคันรถ แล้วบ้านโทกหัวช้าง บ้านหัวทุ่งก็นึ่งคันรถ ตี้จะมาตี้นี่วันพรุ่งนี้ตวย แล้วก็ไปตี้ม่อนจ๋อมผ่อ ไปตี้ดอยอินทนนท์ในวันตี้ 4 ตวย โอ้ ศรัทธาญาติโยม หนาแน่นเหมือนกั๋นเน่อ ลำปาง วันพรุ่งนี้จะมากั๋นนักกั๋นหลาย ประมาณห้าหกตู้ สำหรับปี้น้องจาวลำปาง อาตมาก็ดีใจ๋เนาะ ตั้งแต่ได้มาจัดรายก๋านตางสถานีวิทยุตี้ลำปางของเฮา ในนามคลื่นสีขาวเพื่อชาวประชาจังหวัดลำปาง ได้เป๋นผู้นำกิ๋นนำตาน นำศรัทธาญาติโยมไปฮ่วมบุญฮอมบุญกับครูบาอาจ๋ารย์ จ๋นศรัทธาอี่ป้ออี่แม่สนิทสนมคุ้นเคยกับครูบาอาจ๋ารย์ โดยเฉพาะหลวงปู่พระครูปฏิภาณธรรมทิน ศรัทธาญาติโยมมักจะติดต๋ามรายก๋านเปิ้น ตึงภาคค่ำก๋างคืน แล้วก็ภาคต๋อนเจ๊านะ ตี้หลวงปู่จัด ศรัทธาติดต๋ามก็ได้ติดอกติดใจ๋ในน้ำธรรมคำสอนของหลวงปู่ มีภาษาบ่าเก่าเนาะ หลวงปู่นี้เป๋นผู้ตี้มีความฮู้ความภูมิปัญญาหลายด้านหลายประก๋าน ศรัทธา โดยเฉพาะก๋านแสดงธรรม ก๋านแสดงพระธรรมเตสนา เป๋นภาษาปื๊นเมืองเข้าใจ๋ง่ายๆ ภาษาพ่อขุนรามคำแหงนะ หลวงปู่เป๋นผู้ตี้มีความเข้าใจ๋ในก๋านสื่อสาร ในก๋านแสดงธรรม ศรัทธาส่วนใหญ่จะหื้อคะแนนว่า โอ้ อันใผตี้ถือว่าเป๋นอยู่ในหัวใจ๋ หรือว่าอู้แล้วเข้าใจ๋ดีตี้สุดนะ ศรัทธาก็บอกคือหลวงปู่พระครูปฏิภาณธรรมทินว่าอั้น อันนี้ก็จาวลำปางจึงได้มากั๋นนักกั๋นหลายพอสมควรเนาะ ปี้น้องตางเมืองฝางนะ แม่อาย ไชยปราการ วันพรุ่งนี้ก็จะมากั๋นหลายคณะหลายกลุ่มเนาะ กลุ่มใหญ่ๆ กลุ่มของแม่จงดี เชื้อกันทา ในนามของหลวงป้อท่านพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง หลวงป้อเปิ้นติดงาน ก็มอบหมายหื้อแม่จงดีและคณะได้นำชมรมผู้ปฏิบัติธรรมในอำเภอฝางนะ วัดพระพุทธบาทอุดม น้ำบ่อซาวา ชมรมผู้ปฏิบัติธรรมวันเสาร์ คณะชมรมต่างๆ จะได้มากั๋นเนาะ ก็นำต้นผ้าป่ามา นำโรงทานมาร่วมออกโรงทานตวย แล้วก็ตี้ปี้น้องบ้านห้วยงูใน โดยก๋านนำของคุณโยมกนกพิชชัยนา ก็เป๋นเจ้าภาพถวายปัจจัยในโครงก๋านยกจ้อฟ้าในวันพรุ่งนี้ จ๋ำนวนเงิน 10,000 บาทเนาะ สนับสนุนโรงทานไอศกรีมตวย อะหยังตวย หลายๆ อย่าง ก็ต้องขออนุโมทนาคุณโยมแตนหลวงปู่ตวยเนาะ ก็เป๋นลูกศิษย์ลูกหาหลวงปู่ มีก๋านมีงานตางห้วยงูใน หลวงปู่ก็ไปตลอดเนาะ ทำหื้อศรัทธาญาติโยมซึ้งในน้ำใจ๋ เมตตาบารมีธรรมของหลวงปู่ตี้บ่ละบ่ทิ้งปี้น้องตางห้วยงูใน ไปจ้วยเหลืองานก๋านตลอด ตลอดเถิงบางเตื้อบางทีก็นำโรงทานไปจ้วยเหลือตางปี้น้องห้วยงูใน มีก๋านมีงานตี้ม่อนจอมผ่อทุกครั้งเนาะ อาตมาจะหันปี้น้องตางห้วยงูใน เอาโฮงทาน เอาโฮงทานข้าวซอยก็ดี เอาโฮงทานอาหารอย่างอื่นก็ดี มาร่วมออกโฮงตานตี้ม่อนจอมผ่อเป๋นประจ๋ำ วันพรุ่งนี้ก็คงจะนำมาหลายอย่างอยู่ ส้มเมืองฝางนี่มาแน่นอนเนอะศรัทธา ส้มเมืองฝาง ช่วงนี้ส้มเมืองฝางอร่อย มีศรัทธาญาติโยมแม่ยายบุญตันวังหล่อ ได้ฮ่วมบุญฮอมบุญมา 200 บาทเนอะ 200 บาท แล้วก็แม่ยายจิ๋น วงศ์จักรติ๊บนะ ร่วมบุญมาแหม 100 บาท อันนี้บ่ได้บอกอาตมาว่าจะฮ่วมบุญเรื่องอะหยัง ถ้าฮ่วมบุญหลวงปู่เนอะ พิมพ์บอกมากำ ว่าร่วมบุญหลวงปู่อี้นะ อันนี้ร่วมบุญโฮงทาน หรือว่าจะร่วมบุญโฮงทาน ร่วมบุญตี้อาตมาจะไปตี้ดอยอินทนนท์ ศรัทธาบอกรายละเอียดมากำ จะได้ทำต๋ามเจตนาตี้ศรัทธาประสงค์เนาะ แม่บุญตันวังหล่อเนอะ 200 บาท แม่ยายจิ๋น วงศ์จักรติ๊บนะ 100 บาท ลูกหลานได้โอนมาเถิงอาตมาเรียบร้อยแล้ว เอาแล้วก็วันนี้มีศรัทธาญาติโยมตี้เปิ้นได้ไลน์มาบอกว่าได้ส่งปัจจัยมาแล้วอี้นะ ขอดูกำเนอะ อันนี้ใผ แม่ยาย คุณนางวรรณา ยุคติชาตินะ ยุคติชาติ คุณครูแดงพร้อมครอบครัว บ้านฟ่อนร่วมทำบุญดอยอินทนนท์มา 200 บาท สาธุเนอะ ฝากโยมน้องสมจิตเรียบร้อยแล้ว ฝากโยมน้องสมจิตเรียบร้อยแล้ว มะม่วง 40 กิโล โฮงทานดอยอินทนนท์ มีแม่นง แม่อนง แม่ลอง แม่เทียม แล้วก็โยมน้องสมจิตร่วมบุญกั๋นเนาะ 40 กิโล ตี้จะเอาไปทำส้มตำ สาธุอนุโมทนาบุญเนอะ โยมแม่ถนอม ตะกี้ก็โทรมานะ เดี๋ยวบันทึกไว้เนาะ บันทึกไว้แล้ว ป้าจันทร์ฟอง โยมแม่จันทร์ฟอง ร่วมบุญไปตี้ ร่วมบุญก๋วยเตี๋ยว 50 ร่วมบุญผ้าป่าดอยอินทนนท์ 100 บาท อนุโมทนาบุญเนอะแม่เด้อ แล้วใผแหม หลวงปู่ เอาได้ เพชรลา พรหมใจ โยมแม่เพชรลา พรหมใจ กราบนมัสการท่านพระอาจารย์สมชาติ โยมแม่เพชรลาขอร่วมบุญทอดผ้าป่าดอยอินทนนท์จำนวน 200 บาทเจ้านะ แล้วโยมแม่ได้ถวายปัจจัยมาวันก่อนละตวยเนาะ ได้ถวายปัจจัยมาหื้ออาตมาแล้วรอบนึ่ง 1,000 บาท ถวายปัจจัยร่วมบุญโฮงทานก๋วยเตี๋ยว และถวายปัจจัยส่วนตั๋วอาตมาภาพ ซึ่งก็บอกโยมแม่แล้วว่าจะเอาไปสร้างสำนักงานเนอะเนาะ เท่ากับว่าอีก 500 บาทนั้นเป๋นสำนักงาน ขอบคุณโยมแม่ โยมแม่เพชรลา พรหมใจ ปี้น้องอำเภอพานเนาะ เป๋นอย่างสูงเนอะ แล้วก็เปิ้นก็ได้ทำบุญกับหลวงปู่มาแล้วเนาะ เปิ้นแจ้งมา เพราะว่าโยมแม่เปิ้นมีบัญชีของหลวงปู่อยู่ อ้าว ศรัทธาญาติโยม มีศรัทธาตี้เปิ้นหื้อฮอมมา อาตมาขอดูตี้บันทึกไว้เนอะ บ่มีเวลาจด เนื่องจากว่าวันนี้ทำงาน ทำงานทั้งวันนะ มี แม่จวนชมพูฟื้น บ้านตุงใต้ ผ้าป่า 100 บาท จ้ะ ตุ๊ลุงดอย ตุ๊ลุงดอย 40 บาท แม่ชวนนะคะ จ้ะ แล้วก็มีนายณัฐพงษ์ และนางสาวณัฐมน ทรายมูลคำ จ้ะ ผ้าป่า 100 บาทเจ้าค่ะ จ้ะแม่ แล้วก็มีแม่น้อย อ้ายสุรินทร์ จ้ะ ตุ๊ลุงดอย 20 บาทเจ้าค่ะ จ้ะ สองสี่คนครบแล้วเนาะค่ะ จ้ะ กลัวรบกวนท่านเจ้าค่ะ เดี๋ยวได้เข้า จ้ะ อ้าว อันนี้ของแม่ถนอมเรียบร้อยนะ อ้าว ของพ่ออุ๊ด ธิดา ธิดา 200 จ้ะ ครับ สาธุป้อ หมดแล้วเนาะ หมดแล้ว ป้ออุ๊ด สมุทรวงศ์นะ อ้าว แจ้งมาเรียบร้อยนะ ป้อว่าเลย แต่มื้อนี้ผมจะโอนเข้าไปหื้อ เออ ป้อบอกมาเลย อันยุกจ่อฟ้า 100 บาท ป้อตัดเกิ่งได้ก่อ ฮะ ตัดเกิ่งได้ก่อ ตัดจะได้ ใจ้ บอกตลาด ผ่อบอกเลย เพราะว่าเฮาบันทึกเสียงไว้ละ ยกจ่อฟ้า 100 บาท จ้ะ ก้าก๋วยเตี๋ยว 100 บาท จ้ะ ผ้าป่าแหม 100 จ้ะ หอมมันสถานีวัดบรรพตนี่แหม 100 จ้ะ ครับ เออ นี่แล้ว แล้วยายเพ็ญเปิ้นก็หอมมานี่นี่ เออ ผ่อบอกเลย อย่างเดียวกั๋น อ๋อ 400 บาท โอเค อย่างเดียวกั๋นจ้ะ ครับ เบิดผมจะโอนไปเน่อ จ้าป้อ ครับ สาธุป้อ อ้าว เรียบร้อยเนาะ เยียะก๋านอยู่ เปิ้นโทรมาเยียะอย่างใดเนาะ ศรัทธา ก็ฮับสายไป บอกศาลาไป อี่ป้อตัดเกิ่ง เจ้า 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 แม่หยังก้อ แม่อ้วน ป่าบ้านเรือน พร้อมครอบครัว บ้านไหนก้อ บ้านแม่สูนนะ แม่สูนหลวง หมู่ 1 อ๋อ แม่สูนหลวง ปุ้นก้า ฝางปุ้นก้า เจ้า ตี้บ้านเจ้าน่ะก่ะ บ้านจันทร์ฟองวงวานน่ะ เออ บ้านเจ้าน่ะ บ้านจันทร์ฟองวงวานนั่นน่ะ ตี้เจ้าหอมวันนั้นแล้ว เบนซีมีนี่แล้ว แล้วเจ้าจะ ฮะ กิ๋นคนเดียวน่ะ เจ้าเองแม่ เจ้า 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 สาธุ สาธุ อันก้าก๋วยเตี๋ยว 50 นะเจ้า เจ้า ก๋วยเตี๋ยว 50 แล้วก็อันนั้นแหม ผ้า ป่า 100 พี่ใครอะ เจ้า เดี๋ยวจะหื้อหลานโอนหื้อเน่อ เจ้าโยมแม่ เจ้า เจ้า สาธุนะ ดังกิ๋น ดังได้กิ๋นได้ตาน อ้าว ศรัทธาญาติโยม อ่ะ ประกาศเนาะ อ้าว แม่ครูฟัง ปลาเหีย 500 แล้วก็ก๋วยเตี๋ยว 500 เดียวกั๋นเน่อ เอา 1,000 นะ ตี้ทำบุญกับข้าว อ้าว ตะกี้อธิบายไปแล้ว แม่ครูพวงทองเนาะ อ้าว ศรัทธาญาติโยมมีแหมก่อ มีละ อ่ะ แม่บุญเทียม แม่บุญเทียม ท่าข้าวน้อย เวียงป่าเป้าล่ะ ถ้าแม่ใค่ไปแล้วมันจะเอารถตู้ไป มันบ่มีใผไปตวยอะเจ้า ล่ะ เจ้า สองตี้นั่งกะ เดี๋ยวเฮาถามตาปิ๋วก่อนเน่อแม่เน่อ เจ้า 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 แล้วก็อันก็ว่า เออ ใค่ไป เจ้า ไปก่อน เดี๋ยวถามตาปิ๋ว ถ้าจะได้โทรบอกเน่อ เจ้า ขอบคุณเจ้า เจ้า เจ้า อันนี้เรื่องเดินทางมาเวียงป่าเป้า เอ้า ศรัทธา เคลียร์หน้างานเนาะ เคลียร์หน้างานตี้ศรัทธาญาติโยมหื้อเฮามา แล้ววันนี้ก็มีอยู่นะ คุณโยมจากตี้ไหน ฝากถวายท่านมหาสมชาติวัดบรรพตสถิตโตย บ่มีจื้อพร้อมเนาะ มีสตางค์แต่ไม่มีชื่อ แล้วก็แม่บุญเพียร ไทยกร ฝากไปทำบุญท่านมหาสม ผ้าป่ากับโรงทาน แล้วก็มีแม่บัวลา ทองดี ถวายก้าน้ำก้าไฟเน่อ แม่บัวลา ทองดี อยู่ทุ่งเศรษฐีเนาะ แล้วก็โยมแม่รัตดา กันทะวงศ์ กันทะวงศ์ บ้านโป่งเทวี ร่วมบุญสร้างเจดีย์ดอยอินทนนท์แหม 300 บาท แล้วแม่รัตดา กันทะวงศ์ โป่งเทวี ได้ร่วมบุญถวายอาจ๋ารย์สมชาติ 160 บาท วันนี้ได้จดไว้มีใผนี่ แม่สายทอง ธัญญาแก้ว จอมพอ 100 บาท แล้วก็ก๋วยเตี๋ยว 100 บาท แม่ฉลอง ธรรมยา จอมพอ 50 บาท แม่น้อย อุตุดี ผ้าป่า 100 บาท สำนักงาน 100 บาท แม่นัน สมบูรณ์ ผ้าป่า 100 บาท โรงทาน 100 บาท แม่มณี สมบูรณ์ ผ้าป่า 100 บาท แล้วก็โรงทาน 100 บาท แม่มณี สมบูรณ์ เออ สองตี้ ผ้าป่า 100 บาท โรงทาน 100 บาท แม่บัวเขียวนะ 50 บาท แม่บัวเขียวเปิ้นบอกจื้อนามสกุลมา 50 บาท ผ้าป่า 50 บาท โรงทาน 50 บาท แม่บัวเร็ว 40 บาทนะ ผ้าป่า 40 บาท โรงทาน 40 บาท แม่บัวไข ผ้าป่า 40 โรงทาน 40 แม่จัน โรงทาน 200 สาธุเน่อแม่ ป้อศรีอุดว่าอย่างใดเพิ่มเติมกา บ่เพิ่ม แต่โอนไปแล้วเน่อ นึกว่าเพิ่มเติมจะจดนี่ นี่แฮ่จดอย่างเดียวอะ หม้อ หม้อ เออ สาธุ จะไปแอ่วดอยอินทนนท์ตวยกั๋นก่อ บ่ได้ เออ วันตี้ 4 น่ะ ป้อมฟังรายก๋านกั๋น แต่ว่าวันซืนก่อฮะ เนาะ อะหยังเนี่ย เปิ้นมีงานหยังเนี่ย เปิ้นงาน เปิ้นสร้างพระมหาธาตุเจดีย์ตี้ดอยอินทนนท์น่ะ ป้อ องค์ตี้สาม เปิ้นสร้างไปแล้วสองเนาะ เดี๋ยวเปิ้นสร้างองค์ตี้สาม เฉลิมพระเกียรติในหลวงรัชกาลตี้ 10 ดอยอินทนนท์ เออ เปิ้นเปิดโอกาสหื้อประชาชนขึ้นไปร่วมบุญน่ะ ครับ อันนั้นตี้โอนน่ะ จื้อธิดาเน่อ ธิดาโอนมาเนาะ สาธุนำป้อ ครับ ครับ สาธุ สาธุ ครับ ถ้าจะไปดอยอินทนนท์ก็เตรียมตั๋วตันอยู่เน่อ บอกมาเน่อ ครับ ครับ สาธุ ครับ อีป้อจ้า อ้าว ศรัทธาญาติโยมเนาะ รายก๋านอาตมาก็คงจะสัพเพเหระอย่างเอี้ยเน่อ เดี๋ยวคนนั้นโทรมา คนนี้โทรมา เป๋นรายก๋านสดเนาะ ก็มักจะเป๋นอย่างอี้นะ แล้วก็มีแม่วรรณา สุริยรังสี ร่วมบุญมา 100 บาท คุณโยมประณีต สุริยรังสี ร่วมบุญผ้าป่าดอยอินทนนท์มา 100 บาท แม่วันลา เขียวดี ร่วมบุญสำนักงาน 100 ม่อนจอมพอ 100 ผ้าป่า 100 โรงทาน 100 แม่ศรีทร นางวิลาวัลย์นะ คำผม สันติภาพ ร่วมบุญสำนักงาน 100 ผ้าป่า 100 โรงทาน 100 แม่เกียงคำ สุภามูล บ้านเวียงป่าเป้า บ้านเวียง เวียงป่าเป้าเนาะ ถวายสำนักงาน 500 ผ้าป่า 500 แล้วก็โรงทาน 500 แม่จันติ๊บ อาจินะ นะ ผ้าป่า 100 โรงทาน 100 สำนักงาน 100 แม่คำดิบ แก้วพรหมทะ ก็เต้ากั๋นนะ ผ้าป่า 100 โรงทาน 100 สำนักงาน 100 แม่คำน้อย นันทเสน ผ้าป่า 100 บาท ยายชนินทร์ เทพรักษา คุณโยมปาริชาติ สุขสวัสดิ์นะ โรงทาน 100 หลวงปู่ 100 แม่เพชรลา พรหมใจ อันนี้ร่วมบุญโรงทานดอยอินทนนท์ 500 ส่วนตั๋ว 500 แล้วก็แม่แป๋ง สอนสิริ ผ้าป่า 100 โรงทาน 100 แม่รัตดา ชัยมงคล ผ้าป่า 100 โรงทาน 100 ปี้น้องพะเยาปู้นเน่อ ศรัทธา แม่สายพิณ กัลยา ถวายร่วมบุญหลวงปู่ดอย 100 โรงทาน 100 แม่ฟองจันทร์ ปาง แม่อายนะ ผ้าป่า 100 โรงทาน 100 ป้อหลวงวิน แม่หลวงไว ผ้าป่า 100 โรงทาน 100 แม่ปราณี ชัยวงศ์ ผ้าป่า 100 โรงทาน 50 บาท ส่วนตี้ศรัทธาญาติโยมฮอมมาก่อนนั้น อาตมาจดใส่สมุดตี้ประกาศกู้เตื้อแล้วก็ลืมเอาสมุดไว้ตี้สำนักงานตี้วัดบรรพตสถิต วันพรุ่งนี้จะหื้อศรัทธาญาติโยมเปิ้นไปแวะเอามา เพราะว่าจะได้มาลงรายละเอียดเนาะ แล้วก็นำปัจจัยนั้นถวายหลวงปู่ ก็ต้องขออนุโมทนาบุญกับขอบคุณกับศรัทธาทุกคนทุกท่าน วันนี้ได้เป๋นสะพานบุญเนาะ ได้นำบุญศรัทธาญาติโยมได้มาฮ่วมบุญฮ่วมกุศลในงานปอยหลวง ปอยหลวงน้อยๆ หลวงปู่ว่าปอยหลวงน้อยๆ เพราะว่ายก ทำเฉพาะในเรื่องของก๋านยกอันเจ้าฟ้าของวิหารนะ อย่างอื่นบ่ได้ทำเป๋นกิจลักษณะเต้าใด ก็เลยบ่ได้ทำเป๋นปอยหลวงใหญ่ๆ อย่างวัดวาอารามต่างๆ เนาะ ก็เป๋นปอยหลวงหมอกพอดิบพอดี หื้อศรัทธาญาติโยมได้ร่วมมาร่วมอนุโมทนาบุญ แม่เอ้ย บ้านใหม่วังมน วันพรุ่งนี้แม่ปราณีมา เจ้า อันเปลี่ยนสีอัน แม่โอนไปโฮงเฮียนตอนนั้นนะเจ้า อ๋อ แล้วแม่ได้มาก่อน่ะ นึกว่าจะบ่ได้มา เพราะว่าแม่ปราณีงานกับบ้านก็มีวันผูกไปไหนแล้ว พอดีว่า เออ ลำได้ไปยะก้าก็ว่า หื้อละอ่อนเขาโอนหื้อ อัน อาจ๋ารย์ตอนอันก้า 250 50 นั่น นึกว่าบ่ได้ไปเอาอัน 50 นั่น หลวงปู่ดอยเจ้า อ๋อ เจ้า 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 ได้ไปอยู่ วันผูกเอาปักต้นตวยกั๋นเนาะ วันผูกปักต้นลำปางตวยกั๋น เจ้า เจ้า ไปอยู่วันพูก ปักต้นนักจุนๆ น่ะเนาะ ลำปางเยอะ เจ้า วันพูกนะ สาธุเจ้าแม่ ได้ไปแบบวันนี้ไปอยู่ เออ ไปก็ไปอีกอะ จ้า เจ้า สาธุ อีกกั๋นนะเจ้า เจ้าแม่ สาธุ อ้าว ศรัทธาญาติโยมนี่ก็ฮ่วมบุญฮอมบุญกั๋นมาเนาะ มีศรัทธาญาติโยม เอ้า แม่เครือวัน ตันหยัง แม่ยายเครือตัน บ้านน้ำโจ้ ผ้าป่า 100 งานยกช่อฟ้า 100 นะ ผ้าป่าไปดอยอินทนนท์ คุณโยมสมควร โยมน้องสมควรแจ้งมาเมื่อสักครู่นี้ ก็อ่านไลน์ไปตวยศรัทธาญาติโยม เพราะมีคนแจ้งหื้อฮอมมาตางไลน์เนาะ โยมสมควรใจน้อย น่ะ เรียบร้อยไป ร่วม อรพิน อันนี้หยัง อ้อ ยาย อ้อ ตะกี้แล้วเนาะ เรียบร้อยไปแล้ว แม่บัวขี้ทะโปส่งข้อความมา ส่งข้อความมาว่าอย่างใด แม่บัวขี้ส่งรายชื่อร่วมบุญ อ้าว อีกสามคนมีแม่แก้ววรรณ โสภา 100 บาท แม่ทัศนี สินเปียเนาะ สินเปียง 100 บาท แม่กฤษณา สิทธิวัง แหม 200 บาท สาธุ อนุโมทนาบุญเน้อโยมแม่เน้อ ร่วมทำบุญวันตี้ 4 อันนี้แม่แก้ว วรรณโสภา บ้านจูด หมู่ 12 100 บาท แม่ทัศนี สินเปียง บ้านจูด หมู่ 5 100 บาท แม่กฤษณา สิทธิวัง บ้านจูด หมู่ 10 200 บาท อันเดียวกั๋นนะ ศรัทธา อ้าว แล้วก็มีใผเพิ่มเติมมา ติ๊งหน่อง ติ๊งหน่องมาตะกี้ อ่ะ มีติ๊งหน่อง ติ๊งหน่องมาตะกี้ พรุ่งนี้มีงานยกช่อฟ้าสรงน้ำพระธาตุ อ้าว สมควร อ้าว มีแหมเพิ่มเติมมา อ้าว นางทันชนก สิงห์ขอน นะ ผ้าป่า 40 ยกช่อฟ้าหลวงปู่ 40 เป๋น 80 เนาะ สาธุอนุโมทนาบุญเน้อ อ้าว ศรัทธาญาติโยมใผมีหยังแจ้งมาตางนี้ก็แจ้งมา น้ำโจ้ บ้านน้ำโจ้นะ อ้าว พรุ่งนี้ปี้น้องน้ำโจ้ก็มากั๋นหลายเน้อ ปี้น้องน้ำโจ้ก็มากั๋นหลาย แม่ย่านวล ยอดคำปัน เจริญปอน เอา เจ้า อี่แม่ แม่นวล ยอดคำปัน ฮอมหลวงปู่มาแหม 100 บาท ว่าปักหื้อก่อน เจ้า ได้เลย เจ้า ได้เลยโยมแม่ สาธุ สาธุ สาธุจ้า อ้าว ศรัทธาญาติโยม ใผตี้จะฮ่วมบุญฮอมบุญมา แจ้งหื้อทราบเน้อ แจ้งหื้อทราบ แจ้งมาได้เนาะ แจ้งมาได้ ยังมีเวลาแจ้งมาอยู่ อ้าว ศรัทธาปี้น้องตัง ปี้น้องตาปิ๋วนะ ตาปิ๋ว ตาปิ๋ว ตาปิ๋ววันพรุ่งนี้จะได้ อ๋อ นี่มาแล้ว แจ้งมาแล้ว อ้าว ตะกี้แม่ฮอมยกช่อฟ้านะ พันนอม แม่พันนอม แม่ฮอมยกช่อฟ้า 100 ผ้าป่า 100 โรงทาน 100 แม่พันนอมเน้อ แม่พันนอม วัดบรรพตสถิตเจ้า พิมพ์ผิดเจ้า แม่ฮอมผ้าป่าฝาง แม่พันนอม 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 แม่พันนอมนี่นามสกุลอะหยังนี่ แม่พิมพ์มาหื้อตุ๊จิม เจ้าหานามสกุลอี่แม่บ่ปะ โยมแม่พันนอมเน้อ ฮ่วมบุญยกช่อฟ้า 100 บาท ผ้าป่า 100 บาท ธงทาน 100 บาท สาธุอนุโมทนาบุญกับโยมแม่พันนอม มาเพิ่มเติมแหมแม่แก้ว เครือแก้วนะ ร่วมบุญผ้าป่า 50 ยกช่อฟ้า 50 บ้านน้ำโจ้ พรุ่งนี้ปักต้นเลยเนาะ เอามาปักต้นเลยเนาะ ประกาศหื้อแล้ว วันพรุ่งนี้โยมก็เอามาปักต้นเลย วันพรุ่งนี้จะมีศิลปินตั๋วน้อย ศิลปินซอเนาะ น้องเจ้าขุนนะ วันพรุ่งนี้จะมาซอฮ่ำงานปอยหลวงหลวงปู่ น้องเจ้าขุนเน่อ วันพรุ่งนี้มา ได้ประสานกับแม่โด้แล้ว แม่โด้ก็ได้ฮับแล้วเนาะ ก็มี ขอขอบคุณที่ได้ร่วมบุญทุกบุญนะ โยมแม่ แม่เนตรสุวรรณ เออ สาธุเนาะ อยู่สารภี แม่พันนอม เนตรสุวรรณ สารภี โยมแม่ทองเครือ ชัยคันธา นางสุรภา นายคมกฤษ อำพันธ์ นางสาวธัญพัฒน์ กิระตาพันกุล นางสาววาสนา ชัยคันธา ร่วมบุญมา 200 บาท แน่ ศรัทธา อนุโมทนาบุญ ฮอมมาเรียบร้อย โอนมาเรียบร้อยแล้ว สาธุ อนุโมทามิ ฟังรายก๋านอยู่เน่อ อ้าว ได้บุญตวยกั๋นเนาะ มีเพิ่มเติมเจ้านะ แม่ทองเครือ มีเพิ่มเติมเจ้า อ้าว แจ้งมาได้ แจ้งมาได้เน่อ ใผมีอะหยังเพิ่มเติม ตันประกาศวันนี้ก็จะได้ประกาศหื้อเรียบร้อยเนาะ พรุ่งนี้ก็จะนำปัจจัยทั้งหมดนะ รวบรวม ปักต้นผ้าป่ายกทอดถวายหื้อกับหลวงปู่ ในนามของ FC สีขาวเพื่อชาวประชา จาวจังหวัดลำปาง ปี้น้องบ้านนากวางนาฟานมานึ่งลำ ต๋าปิ๋วได้ประสานงานกับแม่ศรีนวล วงศ์ชมพู จิ่มเน่อ เดี๋ยวจะได้โทรหาต๋าปิ๋วเนาะ ต๋อนนี้ขอแจ้งหื้อกับตุ๊ลุงเน่อ ตุ๊ลุงพระครูชลทานพิทักษ์ได้เตรียมตั๋วเข้าแตนหลวงปู่ 1 ชั่วโมง ชั่วโมง 20 นาฬิกาเถิง 21 นาฬิกา ชั่วโมงตี้ 2 เดี๋ยวผมจะเข้าเนาะ 21 นาฬิกาเถิง 22 นาฬิกา หลวงปู่ถ้าเสร็จงานแล้วเปิ้นจะเข้าต๋อนใดก็ยังบ่แน่ใจ๋เตื้อ ต๋อนนี้หลวงปู่ก่ำลังปั่นงานอยู่ ไฟก็บ่ค่อยดี ปิ๊บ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 เนาะ หลวงปู่ก่ำลังตรวจสอบเรื่องไฟ แล้วก็จะได้พิมพ์เอกสารหลายอย่างอยู่ว่าอั้นยังบ่แล้วเตื้อ ถ้าเสร็จแล้วหลวงปู่ก็จะมาเข้ารายก๋าน ก็แจ้งหื้อศรัทธาญาติโยมฮับทราบ วันนี้ใผตี้จะรอฟังหลวงปู่ อาจจะจ๊าสักหน่อยเนาะ หลวงปู่ทำงานอยู่ ก็เป๋นเลขาคนเดียวนะ บ่มีใผ หลวงปู่นี้เป๋นคนเก่ง ศรัทธา พิมพ์หนังสือได้ ปริ้นหนังสือเองได้ ดูแลตั๋วเองได้นะ บ่มีเลขา เป๋นเลขาตั๋วเองคนเดียว ก็จ๋ำเป๋นจะต้องปั่นงานทำงานหื้อเสร็จ เพราะว่าก่อนบ่อั้นวันพรุ่งนี้บ่ตัน ศรัทธาญาติโยมก็จะมานัก วันนี้ก็พยายามจะทำงาน แต่ว่าทำบ่ได้เนาะ เนื่องจากว่าคนมาฮ่วมกิ๋นฮอมตาน บางพ่องก็มาตานหัววัดเหียก่อน เพราะวันพรุ่งนี้จะบ่ได้มา ทำหื้อหลวงปู่บ่สะดวกตี้จะทำงาน มัวแต่ปั่นปอน แล้วก็มัวแต่ดูแลงานต่างๆ ตี้ยังบ่เรียบร้อยบริมวล ก็ดูแลส่วนต่างๆ อยู่เนาะ เอา ศรัทธาญาติโยม อาตมาเปิดสายแล้วเนาะ ใผจะโทรเข้ามาก็เจริญพร โทรมาได้แล้ว แม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภี 100 หลวงปู่ 100 จ้ะ แล้วก็อันนี้ก็ดอยอินทนนท์ 100 ผ้าป่าดอยอินทนนท์จ้ะ เจ้า แล้ววันพูกแม่เจ้า แม่บอกเรื่องน้องลุงโอนตังค์เนาะ เจ้า โยมแม่ เจ้า เจ้า ฟังอยู่ เจ้า จะหลับแล้วก่า เสียงอ่อยๆ ยังบ่หลับ แต่เจ้า ยังบ่หลับ ว่าจะหลับ ยังเจ้า ยังบ่หลับ ยังบ่หลับ สาธุ ไปเอาดอยอินทนนท์ด้วยกั๋นแหละ แข้งบ่ดีติ เอ๊ะ ไปละ แข้งบ่ดีเจ้า เออ สาธุ สาธุ เจ้า เออ อ่ะ โยมแม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภี เอ้า ศรัทธาญาติโยม อยู่ตี้ไหนตังใดนะ จะโทรมาอู้มาจ๋า จะมาฮ้ายมาฮอมนะ หลวงปู่พระครูปฏิภาณธรรมทิน ก็ยังตันอยู่เนาะ ตันอยู่ ตันอยู่ ตันอยู่เนาะ วันพรุ่งนี้อาตมาก็จะได้นำปัจจัยของศรัทธาเนี่ยปักต้นเลย เขียนจื้อเรียบร้อยก็ปักต้น ปักต้นหื้อกับหลวงปู่ ถวายหลวงปู่พร้อมกับคณะศรัทธาตี้จะเดินทางมาจากลำปาง หลายกลุ่มหลายคณะเนาะ แม่บัวเย็น จันทบ ก็เอามานึ่งกั๋นนะ โอ้ วันพูกนี้ม่วน แม่ย่าเล็ก ปวลี อินทร์สุวรรณ ก็มานึ่งกั๋น ตู้เต็มเลย ทีแรกกั๋วบ่เต๋ม จะเอาไปขึ้นกับศรัทธาตี้เปิ้นจะไปตวยต้านอาจ๋ารย์ เอ้า ยินดี เอาไปเอามาเต๋มเหมือนเดิม แม่ย่าเล็กปาวลี อินทร์สุวรรณก็มาเน่อวันพรุ่งนี้ ขาดแต่โยมน้องสมจิตและคณะ เพราะว่าเปิ้นติดงานสรงน้ำพระธาตุตี้วัดบ้านเกิดเปิ้น วัดวังพร้าว บ่ได้มา แต่จะไปดอยอินทนนท์ตวยอยู่ แม่พันนอม เนตรสุวรรณนะ อยู่สารภี ฮอมผ้าป่ามา 100 จ้อฟ้าหลวงปู่ 100 โรงทาน 100 สาธุอนุโมทนาบุญกับอี่แม่เน่อ เอ้า ศรัทธาญาติโยมใผจะโทรมาอู้มาจ๋า โทรเข้ารายก๋านก็เจริญพร ได้โทรเข้ามาเลยเน่อ โอ้ อันวันนี้บ่ได้แจ้งบอกหื้อกับอันลำปาง อาตมาบ่แน่ใจ๋ ลำปาง ใผฟังอยู่ลำปาง สถานีลำปางออกอากาศอยู่ ก็โยมแม่ทองเครือ ชัยคันธา ขอร่วมบุญยกจ้อฟ้า 100 บาท ร่วมบุญทอดผ้าป่า 100 บาท เออ ไม่ใช่ พ่อมนัส บุญแปง นางสาวณัฐทินันท์ บุญแปง ยอดรวม 200 บาท เออ เป๋นว่าตังเพ นางสาวนิธินัท บุญแปง แล้วก็ป้อมนัส บุญแปงเนาะ ร่วมบุญมา 100 บาท รวมเป๋น 200 บาทเน่อ อนุโมทนาสาธุกับโยมน้องวาสนาตี้เป๋นสะพานบุญ บอกบุญหื้อกับศรัทธาญาติโยมในเครือข่ายของโยมน้องนะ สาธุอนุโมทนาบุญเน่อ เอา ศรัทธาญาติโยมตังลำปาง ใผฟังรายก๋านตังลำปางพ่อง สงสัยลูกๆ บ่ได้เกาะสัญญาณเหก้า อันโยมน้องวาสนา ลำปางมีสัญญาณก่อ เกาะสัญญาณก่อ จาวลำปาง ถ้ามีสัญญาณโทรมาบอกจิ่มลอ โทรมาบอกจิ่ม ลำปางอาตมาบ่แน่ใจ๋เน่อ เพราะว่าเสียงลำปางดับปิ้งอะ ถ้าลำปางออกอากาศอยู่แจ้งมากำ ถ้าบ่ออกก็เกาะสัญญาณหื้อจิ่ม ลำปาง ลำปาง ใผอยู่ลำปางบอกมาจิ่ม อ้าว อันนี้แหมลายนึ่ง มีตังใด ฝากทำบุญผ้าป่าดอยอินทนนท์ 100 ฝากฮอมทำบุญสถานีวัดบรรพตสถิต คนละ 100 บาทเจ้า น่ะ สาธุเน่อ นางกัญญาภักดิ์ น่ะ กัญญาภักดิ์ คุณโยมกัญญาภักดิ์ น่ะ ฝากมา แม่น้อย แม่น้อย อ้าว สาธุเน่อ ศรัทธาญาติโยม มีตี้ไหนแหม มีตี้ไหนแหม สถานีวิทยุออกก่อ ลำปาง จะได้มีใผแจ้งมานี่ ฮะ ลำปางออกกำออก มีคนโทร แสดงว่าบ่ออกหันละก้านี่ ฮะ เปิ้นออกกั๋นทึดๆ ลำปางบ่ได้ออกหันละ นะ ลำปางว่าใด เออ ฮัลโหล ลำปางว่าใด ฮะ ลำปางอย่างดับปิ้ง ดับปิ้งอะ เออ นี่อย่างใด คลื่นสีขาวเปิ้นออกนะ ฮัลโหล อ้าว ลำปางจะใดดับปิ้ง อ้าว น้องนัท น้องนัท บ่ดูสถานีก่อลูก หึ ลำปางทำไมเสียงเงียบปิ้ง เงียบปิ้ง อ้าว หลายลุ ตี้อื่นได้ยินหมดอะ ลำปางบ่ได้ยินอะ ห้ำแต่ลำปางนี่ นะ อู้หื้อคนลำปางฟังว่าเปิ้นจะมาวันพูก แล้วก็สถานีลำปางดับปิ้งอะ บ่มีใผแจ้งมาบอกหน้าไมค์แต่เจ๊าละ ลูก อันลำปางเป๋นใด สัญญาณดีกา โอ้ เช็คผ่อละ ไฟกายังไง เออ ดับปิ้งอะลูก เออ นั่น หลายลุ คนตี้ฟังตางเฟซบุ๊กวันหลัง ถ้าวิทยุมันบ่ออกแจ้งหื้อกำ อาตมาจะได้ประสานกับอันฝ่ายเทคนิคเปิ้นเน่อ ถ้าบ่แจ้งก็ดับปิ้งเองอะเนาะ เวลาบอกจะฮู้ตั๋วก็ต่อเมื่ออันบอกหื้อโทรแล้วศรัทธาดับปิ้ง ลำปางบ่โทรนี่ฮู้เลย ว่ามีปัญหาเรื่องบ่ได้ออกตางวิทยุเนาะ อ้าว ศรัทธาลำปางกาตี้ไหนนี่ ฮะ เจ๊ดำ อ้าว ท่านอาจารย์ตุ๊ลุงกิจ พุทธอุทยานเชียงใหม่ ถวายความเคารพครับตุ๊ลุงครับ ครับ โอ้ ชัดเจนเนาะ วัดฝายหินมาถ่ายทอด ไม่ วันนี้อยู่ตี้ม่อนจอมผ่อครับ เวียงป่าเป้า หลวงปู่ดอยครับ จ้า จ้า สาธุครับ อ้าว หลวงตากิจพุทธยานเชียงใหม่ ถวายความเคารพแจ้งหื้อพระครูชลธารพิทักษ์ทราบเน่อ กะเดี่ยวตุ๊ลุงจะต้องออก 20 นาฬิกาเถิง 21 นาฬิกา กราบในเมตต๋าตุ๊ลุงจะห้ามเรื่องหยังก็ได้ อู้เรื่องวันมาฆบูชาก็ได้เน่อ วิสาขบูชา แหมละ แต่เจ้าหลวงปู่ว่า ต้านมหาว่าวันวิสาขบูชา หลายลุเนาะ ศรัทธาญาติโยม มันตื่นเจ๊านะ สะลึมสะลือกะเนาะ อู้ผิดอู้ถูกไป ศรัทธาญาติโยมอย่าไปถือไปตือเนาะ ขอสุมาอภัย เนื่องจากสุขภาพสมองบ่ 100% ตื่นเจ๊าๆ นี่มันสะลึมสะลือนะ ศรัทธา บ่ได้ตั้งใจ๋สะลึมสะลือ แต่ว่าด้วยความตี้พักผ่อนบ่เพียงพอ ทำหื้อเป๋นมีปัญหาเนาะ มีปัญหาสะลึมสะลือ แต่เจ๊านี้ทรมานมากเลยต๋อนจัดรายก๋าน ศรัทธา สุขภาพบ่เต๋มร้อย เจริญปอน กราบนมัสก๋านเจ้า พระอาจ๋ารย์ ดับไปเดี๋ยวก่ำลังดีมาละ ดับกี่โมง ก่ำลังขึ้นมาบ่าเดี่ยวนี่ เปิดมาก็ดับไปบ่าเดี่ยวนี่ดีมาละ โอ้ อย่างเงี้ยโทรบอกน้องนัทอ่ะ ฮะ อันก่ำลังขึ้นมาบนบ้านไม่บ่าเดี่ยวนี่ เออ เขาก็ว่าลำปางนี่ดับปิงอู้เรื่องลำปาง ไอ้เจ้าเหล่าคนนั้นก็มา คนนี้ก็มา ลำปางไปได้ยินอยู่ กำนี้ถ้าเสียงลำปางบ่ดี โทรไปหานัทอยู่เน่อ มีเบอร์โทรกั๋นแล้วอย่า เจ้า เจ้า เออ ปอเป๋นยามเฝ้าสถานีจิมกะ กำนี้อาบน้ำมาขึ้นมาบนนี่บ่าเดี่ยวนี่ เอ๊ะ บ่าจะได้ดับปิงเลย โทรหาพระอาจ๋ารย์ เออ นั่นกะ ประสานงานกับตาปิ๋วกับแม่อัน แม่ศรีนวล วงศ์ชมพูเนี่ย ตาปิ๋วรถเต๋มก่อ คนเต๋มก่อ เต๋มเตี้ย เออ เนี่ย แม่ศรีนวล วงศ์ชมพู ห้องกอกอะ พระอาจ๋ารย์ส่งเบอร์โทรแม่ศรีนวลเข้าหื้อตาปิ๋วเลย เออ เดี๋ยวจะส่งหื้อยาย เออ ตาปิ๋วเนาะ ส่งหื้อตาปิ๋ว ตาปิ๋วจะได้โทรหาเปิ้นเจ้า โอเค แม่ศรีนวล วงศ์ชมพู กับแม่บุญเทียม มันตากข้าวน้อยนะ ใค่มาตวยสองคนนี่นะ ปุ้นนะ เออ ถ้าบ่เต๋มก็เอามาตวยเลย โอ้ เดี๋ยวพระอาจ๋ารย์ส่งเบอร์หื้อตาปิ๋วเลย เดี๋ยวตาปิ๋วอยู่ อสม. อยู่ เออ วัดภูอยู่ เออ เจ้า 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 สาธุ สาธุ เจ้า สาธุ เจ้า ยายแก้ว ยายแก้ว เอ้า ศรัทธาญาติโยม เอ้า ลำปางได้ยินแล้วโทรเลย เปิดสายแล้ว ปี้น้องบ้านห้วยฮี ศรีดอนชัยเนาะ ก็ได้ฮ้ายฮอมมาแล้วเน่อ แต่เจ๊าแม่นันสมบูรณ์ แม่มณีสมบูรณ์ แม่ปราณี แม่ปราณีก็ฮอมมาแล้วเนาะ อนุโมทนาบุญกับทุกคนทุกท่าน ตี้ได้โอนปัจจัยฮ้ายฮอมมาเน่อ อ้าว ชั่วโมงนี้ใก้จะหมดเวลาแล้ว เหลือแหม 5-6 นาที อ้าว ชั่วโมงต่อไปจะเป๋นเวลาของหลวงปู่ นี้จะไปไก๋หน้อยเน่อ ศรัทธา คลื่นสีขาว เพื่อชาวประชา แปดจังหวัดภาคเหนือก็ 30 กว่าสถานี ตี้ฮับสัญญาณอยู่ในเวลานี้ขณะนี้ วันนี้หลวงปู่ได้แจ้งอาตมาภาพทราบตะกี้ว่า หลวงปู่ค้างงาน งานยังบ่เสร็จเตื้อ นิมนต์ท่านพระครูชลธารพิทักษ์เข้าแตนชั่วโมงนึ่ง มาหาเข้าแตนชั่วโมงนึ่ง ชั่วโมง 20 นาฬิกานี้จะเป๋นของท่านอาจ๋ารย์พระครูชลธารพิทักษ์ ตุ๊ปี้โยบอกท่านอาจ๋ารย์พระครูกำเน่อ แจ้งท่านอาจ๋ารย์พระครูชลธารด้วย ท่านจะได้เข้าต่อ หลวงปู่พร้อมแล้วเนาะ หลวงปู่พร้อม เอา หลวงปู่กับท่านพระครูชล เดี๋ยวจะเข้ารายการต่อจากนี้เลย ศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายการอยู่ก็ฟังต่อเนื่องไปเลยเนาะ เวลาต๋อนนี้ก็พอดีตี้จะเข้าไป 30 กว่าสถานีภาคเหนือแล้ว หลวงปู่ได้เมตต๋าวันนี้ จัดรายการนอกสถานที่ จัดรายการสด อยู่ตี้หน้า ตางหลังอาตมาภาพและหลวงปู่จะเป๋นจ้อฟ้าตี้จะได้นำไปติดตั้งตี้วิหารหลวงของหลวงปู่ในวันพรุ่งนี้เนาะ สกำรอเวลาตี้คลื่นสีขาวตัดสัญญาณ เดี๋ยวจะกราบเมตต๋าหลวงปู่ได้อู้ได้จ๋า ได้ห้ามเรื่องก๋านเรื่องงาน ตลอดเถิงตี้ศรัทธาญาติโยมได้ฮ้ายได้ฮอมในก๋องบุญก๋องกุศลในวันนี้ ปี้น้องลำปาง อาตมาภาพต้องขอขอบคุณเป๋นอย่างสูง ตี้เวลาปาไปทำบุญสุนทรทาน ไปกิ๋นไปตานตี้ไหน บ่เกยละ บ่เกยทิ้งกั๋น ศรัทธาบอกว่าติดต๋ามหลวงปู่ตลอด หลวงปู่จัดรายก๋านสองช่วงเวลาตวยกั๋น ตี้ศรัทธาติดต๋ามกั๋นนัก ก็คือในช่วง 20 นาฬิกาเถิง 22 นาฬิกา แล้วก็ต๋อนเจ๊า เจ๊าวันหยังก็ปู่ เจ๊าวันพฤหัสเนาะ ศรัทธาก็ติดต๋าม เอาน้ำเย็นล้างใจ๋ เอาน้ำล้างใจ๋ น้ำใสล้างหน้า น้ำเย็น น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ทุกวันพฤหัสหลวงปู่ก็จะมาห้ามหื้อศรัทธาญาติโยมฟัง หลวงปู่จะอู้ภาษาง่ายๆ อู้กำง่ายๆ อู้ซ้ำบ่อยๆ ศรัทธาจ๋นปอจ๋ำคาถาได้หมด ปัจจุบันนี้ คาถาอยู่ในปุ่มศรัทธานักแล้วศรัทธา วันนี้เนาะ หลวงปู่จะได้ในช่วงของ 20 นาฬิกาเป๋นต้นไป ถ้าหลวงปู่พอจะไหวก็คงจะอู้ไปเถิง 22 นาฬิกา ถ้าบ่ไหวจะได้ เดี๋ยวจะได้ขอเมตตาท่านอาจ๋ารย์พระครูชลธารพิทักษ์ มาร่วมตวย มาอู้มาจ๋ากับศรัทธาญาติโยมนะ ในส่วนตี้ยังคงค้างอยู่ มีหลายเรื่องหลายราวอยู่เนาะ ซึ่งรายละเอียดต่างๆ นี้ วันเดียวหลวงปู่ก็จะได้แจ้งหื้อศรัทธาทราบ อาตมาภาพในฐานะตี้ได้เป๋นลูกศิษย์ลูกหา ได้มาฮับใจ๊หลวงปู่ตั้งแต่งานเมินนานละ 5-6 ปี๋แล้ว ศรัทธามีกิจกรรมตี้ม่อนจอมผ่อ ทุกครั้งนะ ถ้าบ่เจ็บบ่ป่วย ถ้าบ่ติดภาระธุระหยังปะปัง ก็จะมานอนจ้วยก๋านจ้วยงาน อย่างในเที่ยวนี้ก็มานอน คืนนี้ก็จะเป๋นคืนตี้สอง จ้วยงานหลวงปู่ ซึ่งขณะนี้งานทุกอย่างก็เป๋นไปด้วยความเรียบร้อย มีครูบาอาจ๋ารย์มาจ้วยกั๋น ตุ๊ลุงแดงก็มาดูในส่วนของพิธี จะใจ๊อะหยังบริเวณตรงนั้นตรงนี้นะ เปิ้นก็จัดอยู่ต๋อนนี้ แล้วก็ตุ๊ปี้ท่านพระครู พระครูสังฆรักษ์สุเมธนะ วัดใหม่มงคลชัย จากดอยสะเก็ดนะ ก็ได้ติดต๋ามตุ๊ลุงแดง หรือว่าพระครูชลธารพิทักษ์มาจ้วยกั๋นจัดหน้างานต๋อนนี้ ครูบาอาจ๋ารย์ก็จ้วยกั๋น ตางวัดฝายหินต้องขอกราบในเมตต๋าท่านพระครูสมุห์วิศวัตร วรกิจโจ ได้เป๋นภาระธุระในก๋านถ่ายทอดนะ ถ่ายทอดตั้งแต่หัวค่ำ ตั้งแต่ 6 โมง จ๋นรายก๋านจะสิ้นสุดคืนนี้ก็คือ 4 ทุ่ม จะปิดก๋านถ่ายทอดสด แล้วก็พรุ่งนี้เช้าก็คงตั้งแต่ต๋อนเจ๊าไปเลย ศรัทธาญาติโยม ตางท่านอาจ๋ารย์พระครูอภิวัฒน์คงจะแจ้งมา ถ้าเปิ้นมอบเวลามา อาตมาภาพก็คงจะขอเมตต๋าท่านพระครูชล แล้วก็อาตมาภาพจะได้จ้วยกั๋นสลับสับเปลี่ยนกั๋นออกอากาศไปยังคลื่นสีขาว ต๋ามช่วงเวลาตี้ได้ฮับมอบหมายเนาะ ส่วนของปี้น้องลำปางเน่อ ต๋อนนี้เวลาในช่วงรายก๋านสารธรรมยามค่ำ เวลาหมด หมดเวลา อาตมาภาพก็ขอนำรายก๋านจากลาศรัทธาญาติโยมตี้ติดต๋ามฮับฟังอยู่ในขณะนี้ไปด้วยเวลาเพียงเท่านี้ ขอความสุขความสัสดีตังหลาย ได้บังเกิดขึ้น ได้มีขึ้นกับศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว ศรัทธาญาติโยมติดต๋ามอยู่ตี้ไหนตางใด ต๋อนนี้ขออนุญาตเข้าสู่เพลงสักเพลงก่อน เดี๋ยวจะได้เข้าสู่รายก๋านไปยังคลื่นสีขาวต่อไปเน่อ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัด วัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิระจาคะตะระสา ติหัง จะตุโร ถีนัง ติหัง จะตุโร ถีนัง ติหัง จะตุโร ถีนัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ต้านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ครับ โอกาสนี้ก็ขอเจริญสุขเจริญพร สวัสดีญาติโยมสาธุชน ผู้มีบุญตังหลายทุกผู้ทุกคน ในค่ำคืนวันนี้ ก็เป๋นคืนของวันจั๋นทร์ คืนวันจั๋นทร์ วันจั๋นทร์ตี้ 2 เดือนมีนาคม พุทธศักราช 2569 ตรงกับเดือน 6 เหนือ ออก 14 ค่ำ วันนี้เป๋นวันโกน วันโกน วันโกน ไม่ใจ้วันโกน วันโกน วันแต่ง วันดา วันห่อ ห่อข้าวต้มขนมเนาะ ห่อนึ่ง ห่อแค ในสมัยแต่ก่อนเนี่ยจะเป๋นวันแต่ง วันดา วันห่อ ก็เรียกว่าวันโกน วันโกนนี่เป๋นภาษาตางภาคก๋าง ตางภาคเหนือเฮาก็วันแต่งวันดา วันใก้จะวันพระวันศีล วันพรุ่งนี้ก็เป๋นวันศีลใหญ่ศีลหลวง ญาติโยมสาธุชนตังหลาย เป๋นวันศีลใหญ่ศีลหลวง ตี้หมู่เฮาตังหลายจะได้มาร่วมกั๋นปฏิบัติศาสนกิจเนาะ ปฏิบัติศาสนกิจต๋ามศาสนพิธี ศาสนกิจต๋ามศาสนพิธี เนื่องในวันมาฆบูชา วันมาฆบูชา หมู่เฮาตังหลายก็มีความฮู้ความเข้าใจ๋พอสมควร เนื่องในโอกาสตี้พระสงฆ์องค์สังฆเจ้า เปิ้นได้จัดรายก๋านตางสถานีวิทยุ แล้วก็ได้นำความฮู้ความเข้าใจ๋ในวันสำคัญตางพระพุทธศาสนา มาจี้แจ๋งบอกกล่าวหื้อแก่หมู่เฮาตังหลาย ต๋ามโอกาสวันเวลาตี้วันสำคัญสำคัญมาฮอดมาเถิง อย่างวันนี้เป๋นวันสำคัญมาฮอดมาเถิง วันตี้เฮาควรระลึกเถิง ตี้ได้ใจ๊ภาษาปัจจุบันนี้ว่า มาฆบูชาลำลึก มาฆบูชาลำลึก ก็คือนึกเถิงวันมาฆบูชา วันมาฆบูชามีเหตุก๋ารณ์ตี้แปลกประหลาด หรือว่าเหตุก๋ารณ์อัศจรรย์ ตี้เฮาฮู้กั๋นนะเนาะ มีเหตุก๋ารณ์อัศจรรย์อยู่สามสี่อย่างตวยกั๋น นึ่ง เป๋นวันเดือนเป็ง ปกติก็เป๋นเดือน 5 เป็ง หรือว่าเดือน 3 เพ็ญเนาะ ญาติโยมบางทีอาจจะตางภาคอื่นอาจจะฟังอยู่นะ อาจจะฟังอยู่ ต้องขออภัยเนอะ ก๋านใจ๊ภาษานี่ส่วนมาก 99.9 เปอร์เซ็นต์ จะใจ๊ภาษาปื้นเมืองเนอะ อาจจะปะแล่ดไปพ่องเป๋นภาษากลางบ้าง เพื่อความเข้าใจ๋ของญาติโยมตี้เปิดเครื่องฮับฟังอยู่ ตางเฟซบุ๊กก็ดี ตางไลน์ก็ดี อยู่ต่างประเทศก็มี อยู่ในประเทศต่างภูมิภาคก็มี ตางกรุงเทพฯ บางทีเจ้าภาพช่อฟ้าตี้จะเดินทางมาร่วมงานในวันพรุ่งนี้ก็อาจจะเปิดฟังอยู่ก็ได้ หรือว่าท่านตี้ร่วมเป๋นเจ้าภาพช่อฟ้า แล้วก็อยู่กับบ้านไม่ได้มาร่วม ก็ไม่เป็นไร รายการของเฮาจะถ่ายทอดไปเริ่มตั้งแต่คืนนี้แหละ ถ่ายทอด ประเพณีก๋านสรงน้ำพระธาตุของวัดม่อนจอมผ่อ ตางสถานีวิทยุคลื่นสีขาวนี่แหละ ใผมีแอปก็เปิดฟังได้ พรุ่งนี้ก็ตางสถานีก็จะเปิดสถานีตั้งแต่ตี 3 ตั้งแต่ตี 3 นาฬิกา แต่ว่ารายการของเราจะไปถ่ายทอดเอาปู๊นน่ะ ประมาณ 7 โมง หรือว่า 7 โมง 8 โมง ไปจ๋นเถิงเสร็จสิ้นก๋านยกช่อฟ้า ก็ไม่น่าจะเกิน 14 นาฬิกา 30 นาที บ่หื้อเกินเนาะ เพราะว่าญาติโยมบางส่วนเปิ้นจะต้องรีบกลับตางกรุงเทพฯ ก็จะต้องให้เสร็จ ให้เสร็จทัน อันนี้แหละวันมาฆบูชา เป๋นวันสำคัญตางพระพุทธศาสนา อันดับแรกก็เป๋นวันขึ้น 15 ค่ำ เดือนมาฆะ เรียกว่ามาฆมาส เดือนมาฆะ เดือนมาฆะก็คือเดือน 5 เดือน 5 เหนือ เดือน 3 ใต้ ปี๋นี้ขยับจากเดือน 5 เหนือ มาเป๋นเดือน 6 เหนือ เดือน 6 เหนือ วันมาฆบูชา เดือน 6 เหนือก็คือเดือน 6 เป็งนั่นแหละ คือวันพรุ่งนี้เนาะ ถ้าทางภาคอื่นก็เป๋นเดือน 4 เดือน 4 ภาคเหนือก็เป๋นเดือน 6 นี่เป๋นวันมาฆบูชาตี้เป๋นวันสำคัญอัศจรรย์ ก็คือเป๋นวันขึ้น 15 ค่ำ เดือนมาฆะปุรณมีเนาะ เดือนมาฆะ มาฆมาส แล้วอันดับตี้ความสำคัญความหมายอันดับตี้สองก็คือเป๋นวันตี้แปลกประหลาด ตี้หมู่เฮาได้ฮับทราบกั๋นนะนะ มีพระสงฆ์จ๋ำนวน 1,250 รูป พระสงฆ์นะ ในสมัยพระพุทธเจ้าปู๊นน่ะ มีพระสงฆ์จ๋ำนวน 1,250 รูป ตี้พระพุทธองค์ได้ทรงประทานบวชให้ด้วยพระองค์เอง 1,250 รูปนี่นะ พระพุทธองค์ได้บวชให้ด้วยพระองค์เอง คือบวชด้วยเอหิภิกขุอุปสัมปทา คือการบวชตี้พระพุทธองค์ทรงประทานให้ด้วยพระองค์เอง แล้วได้มาประชุมกั๋นตี้วัดพระเชตวัน ตี้วัดพระเชตวันมหาวิหาร ได้มาประชุมชุมนุมกั๋น เชตวันกับเวฬุวัน ลุง เชตวันก็ว่าเวฬุวัน ลืมไปแล้ว เชตวันนั่นเป๋นวัดของนายเชษฐเนาะ เป๋นวัดของนายอนาถะ แต่เวฬุวันของเป๋นพระเจ้าพิมพิสาร เวฬุวันเนาะ หรือเป๋นเนาะ ฮะ เชตวันกะ เป๋นวัดของนายเชษฐนี่ ของนายอนาถปิณฑิกะมหาเศรษฐี ได้ซื้อสวนของนายเชษฐ พระพุทธองค์ประทับอยู่ตี้พระเชตวัน มีพระสงฆ์จ๋ำนวน 1,250 รูป มาประชุมกั๋นตี้วัดพระเชตวันนั้น ในวันขึ้น 15 ค่ำเดือนมาฆมาส เดือน 5 เป็ง โดยบ่ได้นัดหมาย โดยบ่ได้นัดหมายกั๋นมาก่อน ว่าพระสงฆ์ทั้งหมดทั้งมวลนั้น 1,000 กว่ารูปอะ ญาติโยมตังหลาย บ่ได้นัดหมายกั๋นนะ บ่มีโทรศัพท์ บ่มีมือถือ บ่มีอินเทอร์เน็ต บ่มีก๋านส่งจดหมาย บ่ได้นัดหมายกั๋น แต่ มีมากเถิง 1,250 รูป ในวันขึ้น 15 ค่ำ เดือน 3 ใต้ เดือน 5 เหนือ เมื่อสมัยพุทธกาล ก่อน พ.ศ. 45 ปี๋ ก่อน พ.ศ. เพราะว่า พ.ศ. 1 นี่ นับตั้งแต่วันพระพุทธเจ้าปรินิพพาน พ.ศ. 1 อันนี้ก่อน พ.ศ. 1 ตี้เวลาช่วงตี้พระพุทธองค์ตรัสรู้แล้วใหม่ๆ พระสงฆ์ 1,250 รูปมาประชุมกั๋นตี้เวฬุวัน บ่ใจ้เชตวัน แก้ไขเน่อ แก้ไข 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 เวฬุวัน สวนไม้ไผ่ เวฬุวัน สวนไม้ไผ่ ของพระเจ้าพิมพิสาร พระเจ้าพิมพิสารได้รับทราบข่าวจากก๋านเสด็จออกบวชของเจ้าชายสิทธัตถะ เมื่อปะเจ้าชายสิทธัตถะจะเสด็จไปออกบวช ก็เลยจวนหื้อครองเมืองราชคฤห์ เจ้าชายสิทธัตถะบ่เอา บ่ฮับ เมื่อบ่ฮับ ก็เลยตั้งมีความปณิธานมุ่งมั่น จะออกบวชอย่างเดียว พระเจ้าพิมพิสารก็เลยตั้งความปรารถนาไว้ เนี่ย บอกว่า ในเมื่อท่านมีความประสงค์จะออกบวชจริงๆ แสวงหาโมกขธรรม ถ้าเมื่อใดท่านได้ตรัสรู้เป๋นพระพุทธเจ้า ได้ปะโมกขธรรมแล้ว จงมาบอกหื้อแก่เรา จงมาบอกหื้อแก่เรา พระเจ้าพิมพิสารได้ขอพรเอาไว้ เมื่อพระพุทธองค์ได้ตรัสรู้แล้วก็บ่ลืมกำ ก็เลยเข้าไปยังเมืองราชคฤห์ ไปบอกหื้อพระเจ้าพิมพิสาร ไปโผดผายพระเจ้าพิมพิสาร ว่าเดี๋ยวนี้เราได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าแล้ว พระเจ้าพิมพิสารเกิดความปีติยินดี ถวายสวนเวฬุวันหื้อเป๋นสวนไม้ไผ่ พระพุทธองค์ก็เลยถือโอกาสมาแถมระยะนึ่งนะ บ่ใจ้วันนั้น แถมระยะนึ่ง เมื่อพระพุทธองค์ได้ตรัสรู้แล้วก็จวนเอาพระสงฆ์จ๋ำนวนนึ่ง นิมนต์พระสงฆ์จ๋ำนวนนึ่ง ไปฮับสวนไม้ไผ่ เอาเป๋นวัด วัดเวฬุวัน เมื่อได้ฮับเป๋นวัดเวฬุวันแล้ว โอกาสต่อมาเดือน 5 เป็ง พระสงฆ์จ๋ำนวน 1,250 รูป ตี้พระองค์ทรงประทานด้วยเอหิภิกขุอุปสัมปทา ก็ได้มาประชุมกั๋นโดยบ่ได้นัดหมาย นะ เป๋นเรื่องตี้อัศจรรย์ บ่ได้นัด บ่ได้อู้กั๋น แต่มาพร้อมกั๋นในคืนวันนั้น พระพุทธองค์ก็เลยถือโอกาสตี้มีพระสงฆ์มาประชุมกั๋นจ๋ำนวนมาก พระพุทธองค์ก็เลยถือโอกาส ถือโอกาสตี้ว่า สมควรตี้จะบอกหื้อแก่พระภิกษุสงฆ์ตังหลาย ตี้จะไปเผยแผ่พระพุทธศาสนา เถิงหลักก๋านวิธีก๋านในก๋านดำเนินก๋านเผยแผ่พระธรรมกำสอนของพระพุทธศาสนา หื้อแก่พระสาวกจ๋ำนวน 1,250 รูปนั้น หื้อได้เข้าใจ๋ตรงกั๋น เวลาจะไปเทศน์ไปเทศนาก็หื้ออู้เหมือนกั๋น นะ บอกจุดประสงค์เป้าหมายของก๋านแสดงธรรม ของก๋านเผยแผ่ หื้อแก่พระสงฆ์ทั้งหมดทั้งมวลได้ฮับทราบ และได้ประกาศหัวใจ๋ของพระพุทธศาสนา หื้อแก่พระภิกษุสงฆ์จ๋ำนวน 1,250 รูปนั้นได้ฮับทราบ ถ้าเกิดมีจาวบ้านเปิ้นถามว่า พุทธศาสนามีอะหยังเป๋นหัวใจ๋ กำสอนหลักใหญ่ๆ คืออะหยัง เนี่ยเนาะ เฮาจะปอตี้จะจ๋ำได้ก่อ บอกย่อๆ เน่อ จะไปบอกยาว เนี่ยนะ พระพุทธองค์ก็ตรัสเป๋น พุทธโอวาท เป๋นปาฏิโมกข์ เป๋นพุทธโอวาท เป๋นโอวาทปาฏิโมกข์เนาะ เป๋นโอวาทปาฏิโมกข์ เป๋นกำสอนตี้สั้นๆ เข้าใจ๋ง่าย มีความลึกซึ้งในตั๋ว กำจ๋ำกัดความ ถ้าใผถามว่า พระพุทธศาสนาสอนอะหยัง พระพุทธเจ้ามหาสมณโคดมนี่สอนอะหยัง สอนอย่างใด พระพุทธศาสนามีวิธีปฏิบัติต๋นปฏิบัติตั๋วอย่างใด นี่หมู่เฮาตังหลายก็จ๋ำกั๋นเอาไว้ตวยเน่อ จ๋ำกั๋นง่ายๆ เนี่ย โอกาสตี้พระพุทธองค์ถือโอกาสตี้วันมาฆบูชา พระสงฆ์จ๋ำนวน 1,250 รูปมาประชุมกั๋นแล้ว พระพุทธองค์ก็ทรงประทานพุทธโอวาท เอ้ย ทรงประทานโอวาทปาฏิโมกข์ หลักใหญ่ของกำสอนตางพุทธศาสนามีสามอย่าง ตี้เปิ้นบอกว่า สัพพะปาปัสสะ อะการะณัง กุสะละสูปะสัมปะทา สะจิตะปะริโยทะปะนัง สามอย่างเต้าเอี้ย บ่นัก พระพุทธเจ้าสอนสามอย่าง จ๋ำง่ายๆ แปลไทยเป๋นไทย แปลไทยเป๋นเมือง ก็คือว่า ข้อตี้หนึ่ง สัพพะปาปัสสะ อะการะณัง จ๋ำไว้นะ พระพุทธเจ้าสอนว่าอย่าไปทำบาปด้วยประก๋านทั้งปวง นี่ข้อตี้หนึ่ง อย่าไปทำบาปด้วยประก๋านทั้งปวง แปลไทยเป๋นเมืองแถม แปลเมืองเป๋นเมืองก็คือ จะไปสร้างความชั่วทุกอย่าง ขึ้นจื้อว่าความชั่วแล้วจะไปเยียะ จะไปทำ อันนี้ข้อตี้หนึ่งของหลักกำสอนตางพระพุทธศาสนา ข้อตี้สอง จ๋ำง่ายๆ เข้าใจ๋ดีๆ ก็คือพระพุทธเจ้าสอนว่า กุสะละสูปะสัมปะทา จงทำความดีทุกอย่าง จ๋ำง่ายๆ หนึ่ง อย่าทำความชั่วทุกชนิด สอง จงทำความดีทุกอย่างให้ถึงพร้อม อันนี้ตี้สองแล้วนะ ห้ามทำ มึงไม่ทำความชั่ว สอง จงทำความดี ก็หมั่นทำบุญนั่นแหละ หมั่นทำบุญ เนาะ สองข้อแล้วนะ หัวใจ๋ของพระพุทธศาสนา ข้อตี้หนึ่ง อย่าทำความชั่ว ข้อตี้สอง จงหมั่นทำความดี ข้อตี้สาม ข้อสำคัญ สะจิตตะปะริโยทะปะนัง จงหมั่นฝึกหัดจิตฝึกหัดใจ๋ของตั๋วเอง หื้อบริสุทธิ์ผุดผ่อง เนี่ย หมั่นฝึกหัด ฝึกใจ๋ของตั๋วเองหื้อบริสุทธิ์ หื้อลดละความโลภ ความโกรธ ความหลง ทุกคนมันมีอยู่แล้ว เฮาเป๋นปุถุชน แต่ว่าหื้อลดลง วันนึ่งเกยโขด 10 เตื้อ 20 เตื้อ ก็หื้อโขดแต่สักสองสามเตื้อ อย่างเนี้ย หรือว่าบางทีเฮาโขดหมอนั้น ตั้งแต่เมินมาละ โขดหมอนั้น ไปบ่ปอก็ไปโขดหมอนั้นแถม ไปบ่ปอก็ไปโขดหมอนั้นแถม เอาเข้า เอาเข้า คนรอบข้างตั๋วเฮานี่เป๋นคนโขด เฮาเกยโขดมาแล้วหมด บ่ใจ้โขดบ่ดาย ยังผูกมัดตื้อเวรตวยแถม ต้องหาตางตี้จะต้องแก้แค้น จะต้องไปซ้ายมัน จะต้องไปว่าหื้อมันจ๋นได้ จะต้องไปตอบมันจ๋นได้ อาฆาตจองเวรอย่างนี้ ผลจากความโขด ก็หื้อลดลง อ้าว เกยโขดวันนึ่ง 10 คน ก็หื้อโขดเหียสักห้าคนก็ปอ กู้เตื้อ เฮาเกยด่าเขาวันนึ่ง 10 เตื้อ 20 เตื้อ 10 คน 20 คนนี่ เออ วันนี้ เอ้า วันนี้จะด่าหื้อสักสามคนปะละ ถ้าไปมันเยียะหยังบ่ถูกอกบ่ถูกใจ๋เนี่ย อันนี้ก็คือหมั่นควบคุม อุสา ยังเห็นพระเมตตาอยู่ทุกแห่งหน น้ำพระทัยชโลมใจคน ทั่วพื้นแผ่นดินยังอบอุ่น รอยยิ้มพระพักตร์ยังส่องแสง ในดวงใจไทยไม่ลืม โทรศัพท์ เสียงขัดข้องแล้วก้า ญาติโยมตังหลาย ฮู้สึกว่าจะมีปัญหานิดหน่อย ตะกี้เปิ้นโทรมา ถ้าจะบอกเรื่องเสียงนี่ แต่ โทรมาทำไมแล้ว ตังลุ่มเป๋นจะไดพ่อง ได้ยินเสียงชัดเจนดีก่อ ลอง ฮู้สึกว่าตางสัญญาณจะมีปัญหานะ เรียบร้อยแล้วบ่ ไมค์มีปัญหานิดหน่อย ต๋อนนี้ช่างเทคนิคก่ำลังวิ่งเต้นกั๋น วิ่งเต้นแก้ไขกั๋นเนาะ พร้อมหรือยัง พร้อม ว่าจะใดนายช่างตังหลาย นายช่างตังหลาย เอาเรียบร้อยเนาะ เดี๋ยวขอฮับสายนี่กำแป๊บ ฮัลโหล ฮะ ปกติเนาะ ครับ ครับ ขอบคุณเจ้านะครับ ต้านพระครูปริยัติรัตนโชติ แจ้งมา ขอบคุณ ต๋อนนี้สัญญาณดีแล้ว ตางจ้างเทคนิคเปิ้นก็จัดก๋านไปแล้ว ใผตี้จะโทรมาแจ้งเรื่องสถานีวิทยุก็บ่ต้องแจ้งแล้วเน่อ ตางนี้ได้ฮับทราบแล้วเรียบร้อย ขออนุโมทนา อันนี้ถ้าจะรายก๋านอื่นละ ขอฮับสายแถมกำ ฮัลโหล ว่าใด ลำเดี๋ยวนี้ดังก่อ ดังแล้วก็ ตะอี้เนาะ ขอบคุณจ๋านักเน่อ เจ้า โทรมาจากไหน เอา อนุโมทนา สาธุ สัญญาณมันดับไป ปัญหานิดหน่อย ก็วันมาฆปูจา มันจะตัดไปตั้งแต่เมื่อใดนั่น ฮะ น้อยเดียวกะ อ้าว ทบทวน วันมาฆปูจาตี้มีความสำคัญ พระพุทธองค์ได้บอกเอาไว้ว่า นึ่ง อย่าไปทำความชั่วด้วยประก๋านตังปวง ข้อตี้สอง จงหมั่นทำความดีทุกอย่างหื้อเถิงพร้อม ข้อตี้สาม จงฝึกจิตฝึกใจ๋หื้อมีความสงบเยือกเย็น สัจจิตตปริโยทัปปนัง ฝึกจิตฝึกใจ๋หื้อมีความบริสุทธิ์ผุดผ่อง เป๋นใจ๋ตี้เบาตี้บาง รวมความแล้วก็คือว่า หลักก๋านสอนตางพระพุทธศาสนา เปิ้นมีสอนกั๋นง่ายๆ หลักปฏิบัติสามข้อ โต้ อันนี้เอามาเสริมแล้วเนาะ หลักปฏิบัติสามข้อ ก็คือ ศีล สมาธิ ปัญญา รวมอยู่ในนี้นะ ญาติโยมตังหลาย ความหมายมัน เวลาอู้ไปแล้วมันอาจจะต่างเหตุก๋ารณ์ ต่างวาระ ต่างเหตุก๋ารณ์ ต่างบุคคลเนาะ แล้วก็ต่างสถานที่ ทีนี้เวลากำอู้อาจจะใจ๊กำอู้แต่ละอย่าง อย่างสมมติว่า จงเว้นจากการกระทำความชั่วด้วยประการทั้งปวงนี่ เมื่อสรุปเข้ามาในหลักก๋านของตางพระพุทธศาสนาก็คือ จงมีศีลก่ะ มีศีล ก็คือศีล สมาธิ ปัญญา ก็คือ สอ สาม สอ น่ะเนาะ สอ สะอาด ก็คือศีล สอ สงบ ก็คือสมาธิ สอ สว่าง ก็คือปัญญา รวมอยู่ในศีล สมาธิ ปัญญา ศีล สมาธิ ปัญญานี่ เมื่อผ่อในก๋านปฏิบัติ เฮาย่อเอา เฮายกเอาเรื่องของก๋านปฏิบัติ องค์ประกอบของก๋านปฏิบัติในตางพระพุทธศาสนาของเฮาก็ ตี้เปิ้นในธรรมนิพพานสูตรตี้เปิ้นบอกกั๋นบ่อยๆ บอกว่า ผู้มีปัญญา หรือว่าปัญญาชน หรือว่าผู้มีผญา ควรรีบเร่งใส่ใจ๋ในก๋านกระทำบุญบ่อยๆ นะ ควรรีบเร่งใส่ใจ๋ในเรื่องของก๋านทำบุญบ่อยๆ แล้วก๋านทำบุญนั้นมีอะไรบ้าง ก๋านทำบุญก็คือ นึ่ง รักษาศีล สอง หื้อตาน สาม เจริญเมตต๋าภาวนา หมั่นเจริญพรหมวิหารตังสี่ ก็คือเมตต๋า กรุณา มุทิตา อุเบกขา สี่อย่างนี้เป๋นพรหมวิหาร เป๋นธรรมะเครื่องอยู่ของผู้หลักผู้ใหญ่ ผู้เฒ่าผู้แก่ หรือว่าผู้ตี้มีคุณธรรม ก็คือเมตต๋า กรุณา มุทิตา อุเบกขา นี่บ่อธิบายเนาะ เปิ้นอธิบายกั๋นมานักต่อนักละ เดี๋ยวนี้ย่อๆ รวมๆ กั๋นว่า วันสำคัญของวันมาฆบูชา มีเหตุก๋ารณ์ตี้อัศจรรย์สี่ประก๋าน มาควบไขว่กั๋นในวันเดียว นึ่ง เป๋นวันเดือนเป็ง สอง วันเดือนเป็งคือวันขึ้น 15 ค่ำ เดือนมาฆมาส หรือว่าเดือน 5 เป็ง นะ เดือน 5 เป็ง อันนี้วันมาฆบูชา ปี๋นี้เดือน 6 เป็ง จะได้ว่าเลื่อนจากเดือน 5 เป๋นเดือน 6 เพราะปี๋นี้จะมีเดือน 10 สองเตื้อ ปี๋นี้มีเดือน 10 สองเตื้อนะ ถ้าใผได้อยู่ไปจ๋นเถิงเดือน 10 ปู้นก็ไปจ๋นเถิงปี๋หน้า แสดงว่าปี๋นี้เฮาได้ก๋ำไรจีวิตของเฮาเดือนนึ่ง เพราะเดือน 10 สองเตื้อ แต่เปิ้นนับ 12 เดือนน่ะเนาะ ความจริงมันมี 13 เดือนน่ะ แต่เฮานับ 12 เดือนน่ะ ก็ได้ก๋ำไรฟรีๆ ก็เดือนนึ่งก็ ก๋ำไรจีวิต ถ้าปี๋ใดมีเดือน 10 สองเตื้อ ปี๋นั้นวันมาฆะจะเลื่อนมาเป๋นเดือน 6 เป็ง ปี๋นี้เป๋นเดือน 6 เป็ง วันมาฆบูชา วันมาฆบูชาตี้อัศจรรย์ก็เพราะ นึ่ง เป๋นวันขึ้น 15 ค่ำ มาฆมาส สอง มีพระสงฆ์มาประชุมกั๋นจ๋ำนวน 1,250 รูป โดยไม่ได้นัดหมาย สองแล้วนะ นึ่ง วัน 15 ค่ำ สอง มีพระสงฆ์มาประชุมกั๋น 1,250 รูป โดยมิได้นัดหมายกั๋นมาก่อน ข้อตี้สาม พระสงฆ์ตี้มาประชุมกั๋นนั้น ล้วนแล้วแต่เป๋นพระอรหันต์ ผู้มีอภิญญา ล้วนแล้วแต่เป๋นพระอรหันต์ขีณาสพ ข้อตี้สาม พระสงฆ์ตี้มาประชุมกั๋นนั้น ล้วนแต่เป๋นพระอรหันต์ขีณาสพ ตี้พระพุทธองค์ทรงประทานบวชให้ทั้งหมด บ่ได้มีองค์อื่นบวชแปลกปลอมเข้ามาเลย มีพระพุทธองค์เป๋นผู้ประทานบวชหื้อหมด ตุ๊เจ้าตึง 1,250 รูปนั่นน่ะ บ่มีพระอุปัชฌาย์อื่นเป๋นอุปัชฌาย์ ต๋นอื่น ตี้ตุ๊เจ้าต๋นอื่นบวชหื้อนั่น บ่ได้เข้ามาในตี้นั้น เพราะบ่มีอภิญญา เปิ้นบ่ฮู้กั๋น แต่ตี้มานั้น 1,250 รูปนั้น พระพุทธองค์ทรงประทานบวชให้ด้วย เอหิภิกขุอุปสัมปทาทั้งหมด นี่เป๋นเรื่องอัศจรรย์ และพระพุทธองค์ ข้อตี้สี่เนาะ ข้อตี้สี่ พระพุทธองค์ได้ถือโอกาสตี้มีพระสงฆ์มาประชุมกั๋นจ๋ำนวนมาก มาประชุมกั๋นจ๋ำนวนมากอย่างนั้น ก็จึงประทานโอวาทปาติโมกข์ หื้อแก่พระภิกษุสงฆ์ทั้งหมดทั้งมวล ได้เข้าอกเข้าใจ๋เถิงเนื้อหาสาระวิธีก๋าน ในก๋านเผยแผ่พระธรรมกำสอน บอกว่า พระพุทธศาสนามีหลัก กำสอนอยู่สามประก๋าน สามประก๋าน ป้ออุ๊ยแม่อุ๊ยเฮาตังหลายฟังอยู่ก็จ๋ำไว้ตวยเน่อ หลักกำสอนของพุทธศาสนาสามอย่างจ๋ำง่ายๆ นึ่ง สัจจิตปริโยทปนัง เฮ้ย อันนี้มันเป๋นภาษาบาลีเนาะ เดี๋ยวจะจ๋ำยากกะเมาะ เอาภาษาไทยนี่แหละ ภาษาไทยแป๋ แป๋ไทยเป๋นเมืองนี่แหละ พระพุทธเจ้าสอนมาหยังอี้นะ ถ้าละอ่อนมันถามนะ อุ๊ย อุ๊ย พระพุทธเจ้าเปิ้นสอนมาหยัง เออ นี่หนู พระพุทธเจ้าสอนสามอย่างนะ นึ่ง สอนหื้อเว้นจากก๋านกระทำความชั่วทุกอย่าง สอง ให้แสวงหาทำความดีทุกชนิด ข้อตี้สอง ข้อตี้นึ่ง หื้อเว้นจากก๋านกระทำความชั่วโดยประก๋านทั้งปวง ทุกอย่าง ข้อตี้สอง สอนหื้อทำความดี ตั้งอกตั้งใจ๋ทำคุณงามความดี เนี่ย ข้อตี้สาม พระพุทธเจ้าสอนบอกว่า จงหมั่นฝึกจิตฝึกใจ๋ของตน ให้บริสุทธิ์ผุดผ่อง หมดจดสดใส นะ หมั่นฝึกใจ๋ของตั๋วเองหื้อบริสุทธิ์ ใจ๋ตี้บริสุทธิ์ก็คือใจ๋ตี้ลดละเลิกจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยาพยาบาท เหล่านี้เป๋นใจ๋ตี้ทำหื้อใจ๋ขุ่นมัว ใจ๋บ่บริสุทธิ์ จงลดสิ่งเหล่านี้ลง ใจ๋จะบริสุทธิ์สะอาด ใจ๋จะสะอาด ใจ๋จะบริสุทธิ์ รวมความแล้วก็คือ พระพุทธศาสนาสอนให้ทำบุญ นึ่ง ทำบุญด้วยความละเว้นจากความชั่ว ก็คือหมั่นรักษาศีล จงรักษาศีลให้มั่นคง ศีลคือคุณงามความดี ศีลคือความอดความทน เนาะ เออ ศีลคือคุณงามความดี เว้นจากก๋านกระทำความชั่ว ก็คือหมั่นฝึกหัดหื้อมีศีล สำรวมกาย สำรวมวาจา เป๋นศีล สอง หมั่นฝึกหัดหื้อมีจิตใจ๋อบอ้อมอารี เอื้อเฟื้อเผื่อแผ่ เรียกว่าให้ ทาน จากโลภะ โทสะ โมหะ ก็จะได้ชื่อว่าเราปฏิบัติตามคำสอนตางพระพุทธศาสนา อันนี้แหละคือพระพุทธศาสนาสอนสามอย่าง สามอย่างก็คือสาม ส ส สะอาด ส สงบ ส สว่าง นะ สะอาด สงบ สว่าง อันนี้สาม ส เกิดขึ้นเมื่อวันขึ้น 15 ค่ำ เดือนมาฆมาส ก่อน พ.ศ. ก่อน พ.ศ. 45 ปี ก่อน พ.ศ. 45 ปี ก่อนตี้พระพุทธองค์จะปรินิพพาน 45 ปี ก็คือปี๋แรกตี้พระพุทธองค์ทรงตรัสรู้นั่นเอง วันมาฆบูชา เกิดขึ้นในปี๋แรกตี้พระพุทธองค์ทรงตรัสรู้ ตี้ประกาศในท่ามกลางหมู่พระสงฆ์จ๋ำนวน 1,250 รูป มาประชุมกั๋นโดยมิได้นัดหมาย อันนี้แหละ ในประเพณีสรงน้ำพระธาตุในวันนี้ ในวันพรุ่งนี้ มีหลายตี้หลายแห่งตวยกั๋น หลายตี้หลายแห่ง แต่ว่าในอำเภอเวียงป่าเป้านี่ เต้าตี้ฮับทราบข่าวมา ก็มีอยู่ตี้วัดพระธาตุม่อนจอมผ่อนี่นึ่งละ สอง ตี้วัดบ้านโป่งเทวี สาม ตี้วัดฮ่องกู่ บ้านโป่งเทวีนี่ตำบลบ้านโป่งนะ ตำบลบ้านโป่งเทวี สาม ตี้วัดร่องกู่ ตำบลป่างิ้ว สี่ ตี้วัดบ้านดง ตำบลหัวฝาย ตำบลเวียงกาหลงเนาะ ตำบลเวียงกาหลง แล้วก็ตี้ห้า อันนี้ตี้วัดสันกู่ทอง สันกู่ทองนี่อยู่ตำบลแม่เจดีย์ วัดครูบาศรีหมื่นน่ะนะ แล้วมีอีกวัดหนึ่งก็คือวัดปางอ่าย แล้วก็วัดศรีดอนชัย ศรีดอนชัยก็ได้ยินข่าวว่าจะเป๋นวันเดือน 6 เป็งเหมือนกั๋น ถ้าบ่ใจ้ก็สุมาอภัยเน่อ ปี้น้องศรีดอนชัย ปางอ่ายนี่แน่นอนเนาะ 2-3 ปี๋มาละ ได้ยินข่าว บ่ว่ามันตรงกั๋น ตุ๊ลุงบ่ได้ไปยื้อไปใจ๋ ก็ไม่เป็นไรเนาะ ตี้มันตรงกั๋น เฮาก็สุมะกั๋นไปเหีย แต่ปี๋นี้จะใดจะใดก็ต้องไปยื้อวัดม่อนจอมผ่อหื้อได้เน่อ เพราะอะหยัง เพราะว่านอกเหนือจากก๋านประเพณีสรงน้ำพระธาตุแล้ว เฮาก็จะมีประเพณี จะมีพิธียกจ้อฟ้าขึ้นติดตั้งบนหลังคาวิหาร เอาไปแตนจ้อฟ้าหลังองค์เก่า จ้อฟ้าอันเก่าตี้มันชำรุดทรุดโทรม ตกหล่น หล่นตกลงมา เถิงกับเสียหาย จึงได้แป๋งแถมใหม่ ต๋อนนี้แป๋งแถมใหม่ ใจ๊โลหะ ใจ๊เหล็ก เหล็กกล้า เหล็กดี แป๋งเนาะ ก็แป๋งมาสี่ตั๋ว สี่ตั๋ว เปลี่ยนใหม่หมดเลย ได้ประกาศหื้อศรัทธาญาติโยม ใผจะฮ้ายจะฮอม ก็ฮ้ายฮอมกั๋นมา บางผู้บางคนก็ขอฮับเป๋นเจ้าภาพเป๋นตั๋ว เฮาก็บ่ขัดข้อง จะมาเจ้าภาพเป๋นตั๋วก็ได้ จะเอามาเจ้าภาพเป๋นเกิ่งตั๋วก็ได้ จะมาเป๋นเจ้าภาพเอาก้าหัวมันก็ได้ จะเป๋นเจ้าภาพก้าจิกมันก็ได้ ตังหลังนี่กั๋นเนาะ อันนี้เปิ้นมาไหว้ มาเยี่ยมมาใจ๋ อันนี้มาจากบ้านลุ่มบ้านล่างของเฮานี่แหละก้า มีญาติโยมขึ้นมา อยู่บ้านไหน อ๋อ อยู่สันติสุขนี่ อยู่ใก้ๆ นี่ วันพูกได้มาอยู่ก้า ญาติโยมเปิ้นจะมาไหว้มาสา มาสักการะปู๋จา ปิดทองคำพระ ปิดทองคำจั่วฟ้าหื้อเน่อ ตี้ญาติโยมหันตังหลังนี่นะ อันนี้แบ็คกราวด์เนี่ย พิเศษนี่ จั่วฟ้ามีสี่หัว ทำรูปแบบเหมือนอันเดิมทุกอย่าง แต่ขยายขึ้น อย่างอันเก่ามันบ่ได้สัดได้ส่วน สำหรับองค์ตี้แป๋ง อันตี้แป๋งใหม่นี่ ได้สัดได้ส่วนหื้อมันลงเลข 9 ความกว้างของฐาน 39 ความลึกขององค์ ของหน้าอกนี่ลงไปตางหลัง 29 แล้วก็ความ 29 เซนนะ 39 เซน 29 เซน แล้วก็ความสูงจากฐานจ๋นเถิงยอดสุดปู้น 199 เซนนะ เนาะ เอามันลงเลข 9 เพราะอะหยัง เพราะปี๋นี้เป๋นปี๋ พ.ศ. 2549 เลข 9 ทำบ่ เลข 9 นี่มันแปลกประหลาดอยู่เน่อ วิหารหลังนี้ หลังตี้แป๋งนี่นะ หลังตี้จ้อฟ้ามันหล่นลงมาเนี่ย เริ่มลงมือแป๋งเมื่อปี๋ พ.ศ. 2549 นี่ จะได้ว่าเอา 2549 ตุ๊ลุงเอานิมิตหมายว่า 49 นี่มันเป๋นเลขดีนะ มันจะได้ว่าดี นึกเอาเถิงพุทธกาลต๋อนตี้พระพุทธองค์ตรัสรู้ วันตี้พระพุทธองค์จะตรัสรู้นั้นน่ะ มีเลข 49 เกิดขึ้น เลขหยัง นางวิสาขา เอ้ย นางสุชาดา นางสุชาดาลูกของมหาเศรษฐี ได้บนบานศาลกล่าวกับต้นไม้สะหลีมหาโพธิ์เอาไว้ ว่าถ้าหากว่านางมีลูก นางจะมาแก้บน วันตี้พระพุทธองค์จะตรัสรู้นั่นน่ะ เมื่อเจ๊าวันนั้น เมื่อเจ๊าของวันเดือนวิสาขะ นางสุชาดา ได้ไปแก้บน โดยเอาแป๋งข้าวมัทธุปายาส 49 ก้อน ใส่ถาดทองคำไป เอาไปถวายแด่มหาบุรุษ ต๋อนนั้นยังบ่ได้เป๋นพระพุทธเจ้าเตื้อ มหาบุรุษได้รับถาดทองคำตี้บรรจุด้วยข้าวมัทธุปายาส 49 ก้อน ก็เอาไปลอยถาดสัจจะอธิษฐาน ได้เป๋นพระพุทธเจ้า ก็เลยถือโอกาสว่าปี๋ พ.ศ. 2549 มันเป๋นเลขดีเลขเหมาะ ก็เลยเตวิหารหลังเก่า แป๋งวิหารหลังใหม่ วิหารหลังใหม่ แป๋ง 2549 เริ่มลงมือ จ๋นกระทั่งมาเถิง พ.ศ. 2552 ก๋านงานอะหยังทุกอย่างเสร็จหมด เอาจ่อฟ้าขึ้นไปติดบนหลังคา ตั้งแต่หั้นมา ก็ได้บ่เมินบ่นานหยังเนาะ จ่อฟ้ามันก็ฮั้วผุพัง หล่น เหล็กมันหลุดมันถอยจากไม้ ไม้มันโดนน้ำ โดนแดด โดนฝน โดนเหมย มันฮั้วก็เลยตกลงมา ปี๋นี้ก็เลยแป๋ง ก็เลยบอกหื้อช่าง ถ้าเฮาเอาไม้มาแป๋ง บ่เกิน 10 ปี๋ เฮาก็จะต้องได้แป๋งแถมเนาะ แล้วเฮาจะอยู่เถิง 10 ปี๋วะ เอ้า ไหนๆ จะได้แป๋งก็แป๋งหื้อมันกุ้มเลย 10 ปี๋ไปก็แล้วกั๋น หาวัสดุอุปกรณ์ตี้มันแข็งแรงหน้อยก็แล้วกั๋น จะเป๋นสแตนเลสกา อลูมิเนียมกา ก็ว่ากั๋น ตกลงก็เลยแป๋งอลูมิเนียมเน่อ อลูมิเนียม เอาหื้อช่างเปิ้นไปแป๋ง ตกราคาตั๋วละ 40,000 บาท มีเจ้าภาพเปิ้นมาขอเป๋นเจ้าภาพ คนตั๋ว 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 บางคนจะเอาสองสามตั๋ว บ่ได้ ตั๋วเดียวนี่เก่งแก้อะ โอ๊ย ดี ปอจะบ่ได้เนี่ย ไอ้เนาะ ก็เลยเอาหื้อเป๋นเจ้าภาพไป เหลือนอกนั้นเฮาก็ฮอมกั๋น ฮอมอะ ในเมื่อฮอมเนี่ย เฮาก็ฮอมเป๋นเจ้าภาพรวมตึงสี่ตั๋วเลย เนี่ย เฮาได้เป๋นเจ้าภาพรวมตึงสี่ตั๋วเลย เพราะว่าผู้ตี้เปิ้นเป๋นเจ้าภาพ เปิ้นก็คงจะบ่ใจ๋หมิ่น คงจะบ่ใจ๋หมิ่นขินข้อเนาะ ตี้บ่หื้อหมู่เฮาตังหลายได้ร่วมตวย คงจะบ่เถิงขนาดนั้น เฮาก็ได้ร่วมเป๋นเจ้าภาพตวยกั๋น วันถือโอกาสเอานิมิตหมายวันมาฆปู๋จา ประเพณีสรงน้ำพระธาตุวัดม่อนของเฮานี่ เป๋นวันยกจ่อฟ้าขึ้นสู่หลังคาวิหาร วันพรุ่งนี้ ทีแรกจะยกพิธีต๋อนภาคเจ๊า สัก 9 โมงอี้นะ กึ๊ดไปกึ๊ดมาแล้ว อะหยังอะหยังมันก็ฮู้สึกว่าจะดูบ่ใค่จะสะดวก 9 โมง อะหยังอะหยังก็จะมีในเวลานั้น ก็เลยก๋ำหนดก๋านแถมใหม่ ตั้งแต่ 9 โมงเป๋นต้นไปก่อนเที่ยง ขอหื้อเป๋นพิธีเกี่ยวกับสรงน้ำพระธาตุ เมื่อมาเถิงแล้วได้เวลา จะหื้อป้ออาจ๋ารย์นำคณะศรัทธาญาติโยมไหว้พระสมาทานศีล จากนั้นก็กราบนิมนต์พระสงฆ์องค์สังฆเจ้าตี้มาในพิธีเจริญพระพุทธมนต์เนาะ สมโภชเจ้าฟ้าใหม่ตวย เจริญพระพุทธมนต์ น้ำขมิ้นส้มป่อยไปตวย เมื่อจบเจริญพุทธมนต์แล้วก็จะหื้อป้ออาจ๋ารย์สุมาโคตานโอกาสเวนตาน โอกาสเวนตาน เสร็จแล้วก็จะมีก๋านถวายพระสงฆ์ตี้อยู่ในพิธี ตี้ทำพิธีในวิหาร เฮาถวายต๋อนนี้ชุดนึ่ง พระสงฆ์มากี่รูปกี่องค์ตี้เปิ้น ตี้เฮาได้ไปนิมนต์เปิ้นมาวัดต่างๆ เนาะ ก็จะได้นิมนต์เข้าในวิหารเจริญพระพุทธมนต์ เสร็จแล้วก็ถวายสังฆทาน เมื่อสังฆทานเสร็จเรียบร้อยแล้ว พระสงฆ์อนุโมทนา คณะศรัทธาญาติโยมก็เอาน้ำขมิ้นส้มป่อยไปสระสรงองค์พระธาตุเจ้าเจดีย์ สระสรงไม้สะหลีมหาโพธิ์ สระสรงอุโบสถ สระสรงขอบเขตขัณฑสีมา สระสรงยังพระพุทธรูปเจ้าทุกตี้ทุกแห่ง เพราะว่าเป๋นวันสรงน้ำพระธาตุ ก็สรงน้ำพระธาตุทุกตี้ ในระหว่างนั้นเมื่อสรงน้ำพระธาตุอย่างเสร็จเรียบร้อยแล้ว บ่ระหว่างนี้พระสงฆ์ก็จะไปฉันเพล พระสงฆ์จะไปฉันเพลตี้โต๊ะจีนได้ตั้งไว้จ๋ำนวน 10 โต๊ะ แอ่กะแม่เปิ้น 10 โต๊ะ เดี๋ยวนี้มีเจ้าภาพแล้วก็หลายโต๊ะอยู่เน่อ ปุ้นเนาะ จะเป๋น 10 ปุ้นเนาะก้า เถิงบ่เถิงหมู่นะ ใผจะเป๋นเจ้าภาพก็แจ้งความประสงค์มาได้เน่อ สำหรับเจ้าภาพเจ้าฟ้านั้นได้ประกาศบอกว่าปิดรับไปเมื่อวันตี้ 1 เปิ้นก็ฮอมสดมา เฮาปิดรับจองรับหยังกั๋นไปละเนาะ ก็วันนี้เป๋นวันแต่งวันดา วันจ้วยกั๋นจัดแจ๋ง พระสงฆ์องค์สังฆเจ้าก็มากั๋นหลายตี้หลายแห่ง หลายวัดหลายวา ได้มาร่วมกั๋นจ้วยจัดบริเวณงานสถานตี้ จัดเต็นท์ จัดเก้าอี้โต๊ะตั่ง จัดพิธีกรรมอะหยังทุกอย่าง แล้วก็มีก๋านจัดดอกจัดดวงตวย วันนี้ได้รับความเมตต๋าจากลูกสาว ลูกสาวตุ๊อุ้ย ลูกสาวหลวงปู่เน่อ พนิตา พรหมมินทร์ อันนี้มาจัดดอกหื้อทุกๆ งาน แล้วก็เกือบจะทุกวัดตวยตี้เป๋นคลื่นสีขาวเพื่อชาวประชานี่ ถ้าหากว่าคุณนิตา พนิตา พรหมมินทร์ได้รับทราบข่าวแล้ว ถ้าบ่ติดธุระอย่างอื่นอย่างไก๋ แกตึงรับไปจ้วยจัดดอกจัดดวง จัดเครื่องดื่มเครื่องหยังหื้อตังพระสงฆ์องค์สังฆเจ้าบริการอำนวยความสะดวก ก็เป๋นบุญเป๋นกุศลนะ ก็ขออนุโมทนา พร้อมกั๋นนั้นก็ขออนุโมทนากับคณะศรัทธาญาติโยม ทั้งผู้หญิงผู้จาย ผู้มีก๋ำลังเล็กก๋ำลังน้อยก๋ำลังมากตังหลาย ได้มาจ้วยกั๋นจัดโต๊ะตั่งเก้าอี้ม้านั่ง แล้วก็วันพรุ่งนี้จะเตรียมรับคณะศรัทธาญาติโยมตี้มาจากต่างบ้านต่างจองเนาะ จะมาจากเจียงใหม่ เจียงฮาย พะเยา เมืองพาน แล้วก็ตังอำเภอฝาง แม่อาย ไชยปราการ เมืองป๊าว เจียงดาว โอ้ เจียงใหม่ก็แล้วกั๋นเนาะ ตั้งแต่เหนือสุดใต้ มาจากตังเจียงใหม่ เดี๋ยวนี้ตังเหนือ เจียงใหม่ตังเหนือ เจียงใหม่ตังใต้ เจียงใหม่ตังก๋าง เจียงใหม่ตังวันออก เจียงใหม่ตังวันออกนี่พระครูชลทานเนาะ ชลทานนี่ควบคุมสายตะวันออก สายตะวันตกก็มีใผ มีตุ๊ปี้เลินกั๋นเนาะ สายตะวันตกนี่ติดพม่าปู้นนี่ มาแล้ว แล้วก็มีตังในเมืองก็มีตุ๊ปี้ลุงหนุ่ม พร้อมกับทีมงานถ่ายทอดสดเนี่ย วัดฝายหิน วันนี้ได้รับความเมตต๋าจากพระเดชพระคุณท่านพระครูสมุห์ วิศวัตร วัดฝายหิน อำนวยความสะดวกในก๋านถ่ายทอดหื้อ ขอขอบใจ๋กับคนหนุ่มคนก๋ำตังหลาย ตี้ได้มาจ้วยกั๋นจัดโต๊ะตั่งม้านั่งเก้าอี้ ก๋างต้มก๋างเต็นท์ ตลอดจ๋นเถิงแม่ครอบแม่ครัวจ้วยกั๋นทำกับข้าวกับป๋า 2-3 มื้อแล้วนะ 2-3 มื้อผ่านไปแล้ว ยังวันพูกแถมมื้อใหญ่ แล้วก็พร้อมกั๋นนั้นก็วันพูกนี้โรงทมโรงทานอะหยังต่างๆ ก็คงจะนำมากั๋นพอสมควรอยู่ จะไปลืมเน่อ โรงทมโรงทาน เอาไปตี้วัดฮ่องกู่พ่อง วัดบ้านโป่งเทวีพ่อง ในถิ่นสลับขับใก้ของเฮานี่นะ ใผตี้เกยได้ไปเยื่อไปใจ๋ ตุ๊เจ้าพระสงฆ์เปิ้นเกยไปหาเฮา เฮาไปเกยไปหาเปิ้น เปิ้นเกยไปหาเฮา เฮาบ่เกยไปหาเปิ้น วันพรุ่งนี้ก็ลองไปเยื่อไปใจ๋ผ่อกั๋นเหียเน่อ วัดใดตี้เปิ้นมีงานประเพณีสรงน้ำพระธาตุ อย่างวัดฮ่องกู่ วัดม่อนจอมผ่อนี่เนาะ ปากั๋นมาเยื่อมาผ่อมากอยเน่อ อาติ๋ม อาติ๋มก็จะมีอยู่เน่อ สองสามถังด้วยกั๋น ได้ยินข่าวจะเอามากั๋น มีใผปะล้ำปะเหลือ ตุ๊ลุงคงจะบ่ได้นำเอารายจื้อมาออกเนาะ เพราะเอารายจื้อมาแล้วมันบ่ครบบ่ค่อยกั๋น ก็จะว่าหื้อกั๋นนะเมาะ ตี้เฮายังประกาศ ตี้เฮายังบ่ประกาศ ตี้คนอื่นยังประกาศเอา ประกาศเอา เอ๊ะเนาะ ก็บ่ว่ากั๋นเน่อ อ้าว เจริญพร บ่ว่ากั๋นนะ พรุ่งนี้เอากับข้าวกับป๋ามากั๋น มาเยื่อมาใจ๋ มาผ่อมากอย จะเอาอะหยังก็ได้ ของส้มของหวาน อาหารแห้ง อาหารดิบ อาหารเปียะ บางพ่องก็เตรียมทำกับข้าวกั๋นบ่าเดี่ยวนี้ ในตี้นี้เฮาก็มีเตรียมเหมือนกั๋น บุญวัดนี่ เพราะว่าขะโยมก็มีหลายผู้หลายคนมาส่งตุ๊เจ้า แล้วก็มีตุ๊เจ้าหลายรูปหลายต๋น พรุ่งนี้เจ๊า นิมนต์ฉันข้าวต้มกั๋นนะเนาะ อาหารหนักๆ ก็เอาไว้มื้อมาตอน อย่างอื่นอย่างไก๋ตุ๊ลุงก็คงจะขออนุญาตกับคณะศรัทธาญาติโยมเน่อ วันนี้ภารกิจของตุ๊ลุงก็ยังมีอยู่ ตี้จะต้องได้เตรียมเนื้อเตรียมตั๋ว ตี้จะได้บริหารงานในวันพรุ่งนี้ จะหื้อมันผ่านไปด้วยดีเท่าตี้จะดีได้ ก็คงจะมอบ ขอถวายเวลานี้หื้อกับต้านพระคุณเจ้า ตี้ปอตี้จะฮับหน้าตี้นี้ได้ก็มีอยู่ ต้านพระคุณเจ้า ต้านพระครูชลทานพิทักษ์ แล้วก็ต้านจ๋ารย์พระมหาสมชาติ ชาตปัญโญ บ่าเดี่ยวนี้มาอยู่นี่ตึงสองต้านสององค์ จ้วยภาระ ฮับภาระ แบ่งเบาภาระ ทำหน้าตี้แตนกำเน่อ ตุ๊ลุงจะไปธุระหน้าตี้ละ มันเยียะไปสะปะสะเปดนะ ไฟดับก็ฮ้องตุ๊ลุง น้ำบ่ขึ้นก็ฮ้องตุ๊ลุง น้ำบ่ปอจะใด เดี๋ยวก็จะต้องไปผ่อ อันเฮาบอกหื้อเขานี่บอกได้ก่ะ เขาก็ไปเยียะหั้นเยียะนี่ แล้วไปเถิงเวลาแก้ไขมาเขาเยียะบ่จ้างอะ จะไปแก้ไขตี้ไหนอะ เนี่ยเนาะ เฮาจะไปแก้ไขตี้ไหนดีอะ ก็ก๊อกหั้นก่ะ ประตู๋น้ำตี้หั้นก่ะ อันนั้นตี้หั้นตี้นี่ ประตู๋น้ำก็ดี ก๊อกก็ดี แต่ไฟมันบ่เดินอะ ตุ๊ลุงเยียะใด ก็ขึ้นขั้นอ้าวหั้นก่ะ ขึ้นแล้วไฟบ่เปิด บ่ไปอะ ตุ๊ลุงเยียะใด มันจะอั้นอะ อันนี้ก็ต้อง มันจ้างเนาะ จ้างมันบ่เหมือนกับชำนาญ ญาติโยมตังหลาย กว่าจะไปงมงมซอมซอม กว่าจะเยียะแต่ใหม่ กว่าจะเริ่มต้น มันก็ต้องเมินนานอยู่ อย่างใดก็ดีก็ บางสิ่งบางอย่างมันจั่งมาแก้งกั๋น ไฟกับน้ำกับงานนี่นะ อย่างกับเปิ้นตี้ว่า ตี้มันจั่งแก้งกั๋นน่ะเนาะ เมีย หมา ไม สามสี่อย่างนี้มันจั่งแก้งกั๋น เมีย หมา ไม ไฟ น้ำ งานวัด นี่มันจั่งแก้งกั๋น ไฟ น้ำ งานวัด อันนี้ก็ ดีบ่ดีก็ต้องได้ จะต้องได้จ้วยกั๋นภาระหน้าตี้เนาะ ญาติโยมเฮาตังหลายเน่อ จะใดก็ขอฝากไว้ ขอฝากเวลา ต้านพระคุณเจ้าสองรูปสององค์ องค์ใดจะเข้าก่อนเข้าหลังก็ต๋าม เหลือเวลาแถมชั่วโมงนึ่งโดยประมาณ มาฆบูชา อู้ไปแล้วตะกี้ เอามา ต้านพระครูมานิมนต์ต่อ อู้เรื่องก๋านเรื่องงาน ใผจะโทรศัพท์เข้ามา บ่ต้องโทรเน่อ นอกจากว่าจะโทรมาแก้ไขเปลี่ยนแปลงหยังก็ ก็ว่ากั๋น ต๋อนนี้ก็มีศรัทธาญาติโยมเปิ้นมายืมมาใจ๋ ในท้ายตี้สุดนี้ ตุ๊ลุงก็ขออำนวยอวยปอนปั๋นโจคปั๋นชัย ในวาระโอกาส นิมิตหมาย ในวันดีคืนดียามดี วันประเพณีสรงน้ำพระธาตุ เนื่องในโอกาสวันมาฆบูชามาฮอดมาเถิงมาเติงแก่พุทธบริษัทตังหลายทุกหมู่ทุกเหล่า ความปรารถนาดี ความตั้งใจ๋อันดี ก๋านกระทำซึ่งคุณงามความดีในครั้งนี้ ขอได้มาเป๋นพลวปัจจัยก้ำจูอุดหนุน หื้อต้านตังหลายจุ่งประกอบไปด้วยสรีตีฆา อายุ วรรณะ สุขะ พละ จะทำก๋านทำงานสิ่งนึ่งอันใดก็ขอหื้อได้ดังใจ๋ ใฝ่อ้างไปจุเยี่ยงจุประก๋าน สุขภาพสมบูรณ์แข็งแรงเหมือนกั๋นกู้คู่กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ ขอความผาสุกในธรรม จุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลายในช่วงตี้สอง ก็ตะกี้เฮาต้านตังหลายได้ฟังหลวงปู่ได้อู้ได้จ๋าเถิงวันสำคัญตางพระพุทธศาสนา ก็โดยว่าวันพูกนี้เป๋นวันเดือน 6 เป็ง ตรงกับวันมาฆบูชา ซึ่งตางพระพุทธศาสนาถือว่าเป๋นวันสำคัญตางพระพุทธศาสนาแหมวันนึ่งใน 3-4 วันตวยกั๋น มีวันตี้พระพุทธเจ้าประสูติ ตรัสรู้ปรินิพพาน แสดงโอวาทปาติโมกข์ อย่างตี้เฮาต้านตังหลายฮับทราบดีแล้วนั้น ก็วันมาฆบูชานี้นั้น มันเป๋นวันสำคัญตางพระพุทธศาสนา เป๋นวันสำคัญของปี้น้องศรัทธาเฮาจาวพุทธ มาฆบูชานั้นย่อมาจากมาฆปูรณมีปูจา ก็หมายเถิงก๋านปูจาในวันเพ็ญก๋างเดือนมาฆะ ซึ่งต๋ามปฏิทินฮินดูหรือเดือน 3 ต๋ามปฏิทินตางจันทรคติของไทย ก็ตกอยู่ในช่วงกุมภาหรือมีนา ถ้าปี๋ใดมีเดือนอธิกมาส คือมีเดือนแปดสองเตื้อ หรือเดือนแปดสองหน ในเดือนแปดสองหนนั้นเป๋นปี๋อธิกมาส ก็เลื่อนไปทำในวันเพ็ญเดือน 3 หลังวันเพ็ญเดือน 4 เยียะอี้เป๋นต้น แล้วก็มาฆปูจานั้นได้ฮับก๋านยกย่องเป๋นวันสำคัญตางศาสนาพุทธ ก็เนื่องจากว่าเหตุก๋ารณ์ตี้สำคัญตี้เกิดขึ้นเมื่อ 2,500 กว่าปี๋ก่อน คือพระโคตมะพระพุทธเจ้านั้น เปิ้นทรงแสดงโอวาทปาติโมกข์ ในท่ามกลางตี้ประชุมมหาสังฆสันนิบาตครั้งยิ่งใหญ่ในพระพุทธศาสนา คัมภีร์ปปัญจสุทธนีระบุว่าครั้งนั้นมีเหตุก๋ารณ์ตี้มันเกิดขึ้นพร้อมกั๋นอยู่สี่ประก๋าน สี่ประก๋านนั้นก็คือ พระภิกษุหรือตุ๊เจ้า 1,250 องค์ ได้มาจุมนุมกั๋นยังวัดเวฬุวัน ก็มาโดยบ่ได้นัดแนะ ถ้าเป๋นบ่าเดี่ยวก็บ่ได้ส่งเฟซส่งไลน์หากั๋น คือเปิ้นมาโดยบ่ได้นัดหมาย แล้วก็ตุ๊เจ้าหรือภิกษุสงฆ์ทั้งหมดนั้น ล้วนแล้วแต่เป๋นเอหิภิกขุอุปสัมปทา ก็หมายความว่า ผู้ตี้ได้ฮับก๋านอุปสมบทจากพระพุทธเจ้าโดยตรง ตุ๊เจ้าหรือภิกษุทั้งหมดนั้นล้วนเป๋นพระอรหันต์ ผู้ตี้ทรงอภิญญาหก และในวันดังกล่าวนั้นตรงกับวันเพ็ญเดือน 3 เดือน 3 ใต้ เดือน 5 เหนือ แต่ว่าปี๋นี้ตรงกับเดือน 6 เหนือ เพราะว่าเป๋นอธิกมาส ก็จึงฮ้องกั๋นวันนี้ว่าเป๋นวันจาตุรงคสันนิบาต หรือวันตี้มีก๋านประชุมพร้อมโดยองค์สี่ อย่างตี้ว่าตะกี้ เดิมนั้นบ่มีพิธีมาฆปูจาในประเทศพุทธเถรวาท จ๋นมาในสมัยของพระบาทสมเด็จพระจอมเกล้าเจ้าอยู่หัวรัชกาลตี้ 4 พระองค์ได้ทรงปรารภเถิงเหตุก๋ารณ์ครั้งพุทธกาลในวันเพ็ญเดือน 3 ดังกล่าวว่า เป๋นวันตี้เกิดเหตุตี้สำคัญอย่างยิ่ง ควรตี้จะประกอบพิธีตางพระพุทธศาสนา เปื้อเป๋นตี้ตั้งแห่งความศรัทธาความเลื่อมใส จึงมีพระมหากรุณาธิคุณโปรดเกล้าหื้อจัดก๋านพระราชกุศลมาฆปูจาขึ้น ก๋านประกอบพระราชพิธี พระราชกุศลต่างๆ มีก๋านจุดประทีป จุดประทีป จุดประทีปโคมไฟไว้ในอาราม หรือไว้ในข่วงแก้วตังสาม หรือไว้ในอาวาสนั้นๆ ก็ต่อมาความนิยมจัดพิธีมาฆปูจาได้ขยายออกไปทั่วราชอาณาจักร ในปัจจุบันเนี่ย วันมาฆปูจาได้ฮับก๋านประกาศหื้อเป๋นวันหยุดราชก๋านในประเทศไทย โดยพุทธศาสนิกชน รวมไปเถิงพระบรมวงศานุวงศ์ พระสงฆ์และประชาชนประกอบพิธีต่างๆ เช่น ก๋านทำบุญตักบาตร ก๋านฟังพระธรรมเตสนา ก๋านเวียนเตียน ก๋านสรงน้ำเจดีย์พระธาตุ เป๋นต้น เปื้อปู๋จาและรำลึกเถิงพระรัตนตรัย และเหตุก๋ารณ์สำคัญดังกล่าวตี้ถือได้ว่า เป๋นวันตี้พระพุทธเจ้าประทานโอวาทปาติโมกข์ ซึ่งกล่าวเถิงหลักกำสอนอันเป๋นหัวใจ๋ของพระพุทธศาสนา ได้แก่ก๋านบ่ทำบาปทั้งปวง ก๋านบำเพ็ญความดีหื้อเถิงพร้อม ก๋านทำจิตของตนหื้อผ่องใส เปื้อเป๋นหลักปฏิบัติของพุทธศาสนิกชนตังหลายตังมวล นอกจากนี้ ในปี๋ 2549 รัฐบาลไทยได้ประกาศหื้อวันมาฆปู๋จาเนี่ย เป๋นวันสำคัญในตางพระพุทธศาสนา ดังตี้ได้อู้ได้จ๋ามาตะกี้ หลักใหญ่ตี้พระพุทธเจ้าได้ตรัสเตสนาในวันมาฆปู๋จา ก็มีใจ๋ความว่า สัพพะปาปัสสะอะกะระณัง กุสลัสสูปสัมปทา สะจิตตะปริโยทะปะนัง เอตังพุทธสาสนันติ ตึงสามอย่างเนี่ยเป๋นหัวใจ๋ของพระพุทธศาสนา อันมีก๋านบ่ทำบาปทั้งปวง ก๋านยังกุศลหื้อเถิงพร้อม ทำจิตของตั๋วเก่าหื้อผ่องใส บ่ไปว่ากล่าว บ่ไปนินทา บ่ไปติเตียนนินตาเล่าหน้าจ๋าขวนคนอื่น อันนี้เป๋นหลักสำคัญในตางพระพุทธศาสนา และนอกจากนั้นเปิ้นยังอู้เถิงก๋านมีความอดทน ว่าเป๋นตบะอย่างยิ่ง ถ้าอดทนได้เถิงตี้สุดเนี่ย มีนิพพานเป๋นตี้หวัง ดังนั้น ศรัทธาสาธุชนตังหลาย วันพูกใผอยู่ใก้วัดใดก็หื้อไปทำบุญตักบาตรในวัดนั้น ถ้าเปิ้นจัด อาจจะมีบางวัดตี้บ่ได้จัดก๋านทำบุญตักบาตร บ่ได้จัดหื้อมีประเพณีมาฆปู๋จา บ่ได้จัดหื้อมีพิธีสรงน้ำพระธาตุเจดีย์ และบ่ได้มีพิธีตี้จะเวียนเตียนเจื้ออี้เป๋นต้น ก็วัดใดตี้เปิ้นจัดเฮาก็ไปวัดนั้น วัดถลัดถัดใก้เปิ้นตึงจัดอยู่วัดนึ่ง อย่างน้อยต๋ำบลนึ่งก็ต้องจัดแห่งนึ่ง อย่างอี้เป๋นต้น ดังนั้นเฮาต้านตังหลายเมื่อฮับทราบดีแล้วว่าเป๋นวันสำคัญตางพระพุทธศาสนา ก็หื้อปากั๋นไป ไปไหน ไปทำความดี สละยังกุศลอันเป๋นบาปตึงหมู่ตึงมวล อกุศลอันเป๋นบาปตึงหมู่ตึงมวล อันทำแล้วทำหื้อจิตใจ๋ตั๋วเก่าเศร้าหมอง บ่ผ่องใส ก็สละสิ่งตังหลายเหล่านั้นอันเป๋นสิ่งบ่ดี แล้วก็ปากั๋นทำความดีหื้อเถิงพร้อม ถามว่าทำความดีหื้อเถิงพร้อม มันมีเหมือนหยังพ่อง ทำความดีหื้อเถิงพร้อม อย่างน้อย เฮาบ่ต้องไปติเตียนนินตาว่าร้ายเล่าหน้าจ๋าขวน บ่ไปเบียดเบียนสัตว์ บ่ไปเบียดเบียนคน บ่ใจ้ว่าหันหมูหันหมานอนเหี้ยอยู่ เฮาก็ทำทีเป๋นไล่หื้อมันไปนอนตี้อื่น อันนี้เป๋นก๋านเบียดเบียน เพราะว่ามันบ่เติกบ่เคิงอย่างเฮา ก็ป่อยมันนอนไป สิ่งตังหลายเหล่านี้ตี้พระพุทธเจ้าตรัสเตสนาหื้อภิกษุตังหลายว่า หื้อทำต๋ามหลักกำสอนตี้พระพุทธเจ้าสอนเนี่ย แล้วก็ผลของก๋านทำต๋ามหลักกำสอนตี้พระพุทธเจ้าสั่งสอน มีนิพพานเป๋นตี้จั้งตี้เปิ้ง มีนิพพานเป๋นตี้สุด ถ้าอู้เถิงหนตางนี่ เฮาจะไปติ๊กติ๊กติ๊กตั้งแต่ตาน เป๋นก้าวแรก ศีลเอามาฮักษาเป๋นก้าวตี้สอง คือก้าวก๋าง แล้วนิพพานเนี่ยเป๋นตี้สุด คือก้าวตี้สาม คนจะไปเถิงนิพพานได้จะต้องหื้อตาน ฮักษาศีล เมตต๋า ภาวนา เถิงจะไปเถิงนิพพานได้ เพราะว่าบ่ได้มีก้าพระพุทธศาสนาตี้สอนในเรื่องของก๋านทำความดี บ่ทำหื้อผู้อื่นเดือดร้อนเนี่ย ทุกศาสนาจะสอนอย่างเดียวกั๋นหมด คือหื้อทำความดี บ่ทำหื้อคนอื่นเดือดร้อนเนี่ย อันนี้เป๋นหลักกำสอนของทุกๆ ศาสนา ปี้น้องศรัทธาเฮาต้านตังหลายตี้อยู่ตังบ้านตังจอง ได้ฟังเสียงนี่ก็ดี ได้ผ่อตังสื่ออันทันสมัย ตี้เฮาฮ้องว่าสื่อสมัยใหม่นี่ก็ดี ก็ลองกึ๊ดใจ๋ต๋ามตี้ครูบาอาจ๋ารย์ได้อู้ได้จ๋า เจิญจวนเฮาต้านตังหลายได้ป้ำเป็งก๋องกาละกุศล อันตี้ว่าตะเกียะ ทำจิตของตั๋วเก่าหื้อผ่องใส ทำกุศลหื้อเถิงพร้อม ละซึ่งความบ่ดีบ่งามตึงหมู่ตึงมวล อันตี้จวนกั๋นมาเนี่ยก็คือจวนกั๋นละซึ่งความบ่ดีบ่งาม มาทำกุศลตี้มันเป๋นประโยชนะกับต๋นกับตั๋วของเฮาต้านตังหลายเนี่ย อันเนี้ยได้เจิญจวนเฮาต้านตังหลาย เจิญจวนมาฮ่วมทำบุญ เจิญจวนไปฮ่วมทำบุญ บ่ได้มาตี้วัดพระธาตุดอยจอมผ่อ ก็หื้อไปวัดใก้บ้าน โดยเหตุผลของแต่ละต้าน บ่มีคนมาส่ง บ่มีรถมา บ่มีสะปะ เมื่อมันมีโอกาสมาก็หื้อมาป้ำเป็งก๋องกาละกุศล แล้วมันจะเป๋นบุญเป๋นกุศลกับเฮาต้านตังหลาย ในขณะเวลาเนี้ยตี้ต้านตังหลายก่ำลังฮับฟังอาตมาภาพก่ำลังอู้ลังจ๋าเนี่ย มีตุ๊เจ้า แล้วก็ศรัทธาแถมส่วนนึ่ง จ้วยกั๋นปกสร้างห้างแป๋งซุ้มประตู๋ตางเข้าเนี่ย เปื้อจะหื้อมันดีมันงาม ฉลองเจตนาศรัทธาของหลวงปู่ เพราะหลวงปู่เนี่ยมีอายุพรรษานัก เป๋นตี้เคารพสักการะปู๋จาของพระเณรเถรน้อยตังหลาย บ่ว่าจะอยู่ในถิ่นใด อยู่ในอำเภอใด อยู่ในจังหวัดใดก็ต๋าม ก็เป๋นตี้เคารพสักการะปู๋จาของพระภิกษุสงฆ์องค์เณรตังหลาย ได้หันปฏิปทาของหลวงปู่ ฟังกำอู้กำจ๋า กำสั่งกำสอนของหลวงปู่ ตั้งแต่คาถาเบื้องต้น นะโมพุทธายะ เฮาได้ฟังแล้วเป๋นบุญเป๋นกุศล เพราะว่าปกติเนี่ย ก๋านจะได้ฟังคนอื่นอู้หื้อเฮาได้ยินได้ฟังในเรื่องบุญเรื่องกุศล หาได้ยากต้านตังหลาย อยู่ดีๆ เนี่ยจะมีคนมาอู้มาจ๋ามาเตสน์เตสนาเหมือนคลื่นสีขาวนี่ยาก ตุ๊เจ้าในประเทศเฮา ในจังหวัดเฮา ในอำเภอเฮา ในต๋ำบลเฮา มีนัก อย่างน้อยก็ต๋ำบลบ่ต่ำกว่าห้าต๋นขึ้นไปละ เฮาจะอยู่ดีอยู่ดาย ตุ๊เจ้าตังหลายตึงห้าต๋นในต๋ำบลน่ะ จะมาอู้มาจ๋ามาเตสน์เตสนาหื้อเฮาต้านตังหลาย ชี้แจ๋งแถลงไขในเรื่องราวต่างๆ หื้อเฮาต้านตังหลายฟัง หาได้ยาก หาได้ยาก แต่ก็หาได้ง่ายในคลื่นสีขาว คลื่นสีขาวตี้เฮาต้านตังหลายฟัง เฮาต้านตังหลายผ่อเนี่ย จะหันได้ว่าเป๋นตี้ขยายความของก๋านเผยแผ่ ก๋านเผยแผ่พระพุทธศาสนา ปะโถ ใหญ่เก คนละสีละสี คนละสีละสี ก๋านทำบุญสุนตานเนี่ย ศรัทธาเฮาต้านตังหลาย เข้าใจ๋ธรรม เมื่อจิตยังดังสาบ อาตมาภาพอู้หลายครั้งว่า กิ๋นได้ไปได้ เข้าใจ๋กิ๋น เข้าใจ๋ไป ถ้าไปบ่ได้ กิ๋นก็บ่ได้ เฮาลองกึ๊ดใจ๋ผ่อว่า เวลาเฮาเมื่อยเนี่ย หมู่เป๋นลูกเป๋นหลานเป๋นหยังเนี่ย มักจะเอาอะหยังก็เปิ้นฮ้อง อาหารก๋านกิ๋น มาหื้อเฮาต้านตังหลายกิ๋น ขอกิ๋นกำเต๊อะ ขอกิ๋นกำเต๊อะ อี้นะ ขอกิ๋นกำเต๊อะ มันกิ๋นบ่ได้ มันกิ๋นบ่ได้ กิ๋นบ่ได้เพราะหยัง เพราะว่ามันบ่อยาก นึ่งละ สอง กิ๋นบ่ลำ กิ๋นบ่ลำ กิ๋นบ่ได้ละกิ๋นบ่ลำ แล้วจะกิ๋น เมื่อกิ๋นได้ไปได้น่ะ เข้าใจ๋เซาะกิ๋น เซาะกิ๋นเหีย แล้วเฮาต้านตังหลายจะปะ ซึ่งความสุขอันเกิดจากก๋านได้กิ๋น อันเกิดจากก๋านได้แอ่ว อันเกิดจากก๋านได้ปฏิบัติปัดปู๋ป้อแม่ครูบาอาจ๋ารย์ และ ผู้มีพระคุณตังหลาย อาตมาภาพเจื้อแน่ว่าต้านตังหลาย บ่ใจ้บ่ได้ทำมา บางต้านต๋อนเนี้ยเป๋นผู้ป่วยติดเตียง เป๋นผู้ป่วยภาวะพึ่งพิง ล้วนแล้วแต่เป๋นผู้ตี้ได้ทำมาในอดีต เพราะหยังเถิงว่าได้ทำมาในอดีต เมื่อในอดีตนั้นเฮาต้านตังหลายเมื่อเปิ้นกิ๋น เปิ้นตาน เปิ้นกึ๊ดก๋าน เฮาก็ได้ไปจ้วย บ่จ้วยด้วยก๋ำลังทรัพย์ก็จ้วยด้วยก๋ำลังก๋าย บ่จ้วยด้วยก๋ำลังก๋ายก็จ้วยด้วยก๋ำลังใจ๋ ก๋ายกับใจ๋เนี่ย ศรัทธาเฮาต้านตังหลาย มันไปตวยกั๋น ละอันใดอันนึ่งบ่ได้ บัณฑิตกล่าวว่า ก๋ำลังก๋ายตี้ไร้ก๋ำลังใจ๋ ไปบ่ได้เมิน เพราะหยัง เพราะว่าก๋ำลังใจ๋ตี้เฮาต้านตังหลายหื้อกั๋นและกั๋นเนี่ย มันอยู่ได้เมิน แล้วก็มันมีพลัง พลังจิต พลังใจ๋ พลังอย่างใด เฮาต้านตังหลายลองกึ๊ดผ่อ เวลาต้านใดต้านนึ่งเนี่ย ตี้เป๋นผู้มีพระคุณต่อประเทศชาติบ้านเมืองเนี่ย ป่วยก็ดี บ่สบายก็ดี อู้เถิงเจ้าฟ้ามหากษัตริย์ ทรงพระประชวรเนี่ย หลักตางพระพุทธศาสนาเฮาต้านตังหลาย แล้วก็หลักแต่ละศาสนา ก็ล้วนแล้วแต่จะบอกหื้อกั๋นว่า ขอจ้วยทำสมาธิ และแผ่กุศลส่วนบุญ หื้อกับบุคคลนั้นๆ ตังหลายเหล่านี้ถามว่ามันมีพลังก่อ มันมีนะต้าน มันมีพลัง พลังจิตของเฮาต้านตังหลาย ถ้าส่งไปแล้ว มันแฮง บางคนอาจจะกึ๊ดว่า มันไปมีได้ตุ๊เจ้าพลังจิต มันจะมีได้อย่างใดพลังจิต เฮาต้านตังหลายลองกึ๊ดใจ๋ผ่อก่าว่า เวลาอย่างเฮาอยู่เอี้ย เฮาลองกึ๊ดใจ๋หาบ้านเฮาลอ คันไดมีกี่ซี่ อะหยังวางเต๋มคันได หัวคันได ตังบนตังลุ่ม เฮาจะหันหมด อันนั้นแหละคือพลังจิตตี้เปิ้นว่า พลังจิตนี่มันโวย โวยยิ่งกว่า 4G 5G บ่าเดี่ยวก่อน กึ๊ดปุ๊บมันได้ปั๊บ กึ๊ดปุ๊บมันได้ปั๊บ ถ้ารวมกั๋นหลายๆ คน หลายๆ สิบคน หลายๆ ร้อยคน มันจะเป๋นพลัง เป๋นตบะ เป๋นเดชะ ส่งยู้หื้อบุคคลตี้เฮาส่งพลังจิตไปหื้อนั้น ประสบกับความสำเร็จในจีวิต ในความเป๋นอยู่ ในอาชีพก๋านงาน อย่างอี้เป๋นต้น ก๋านส่งซึ่งพลังตังหลายเหล่านั้น มันอยู่กับความเจื้อตี้เฮาต้านตังหลาย แต่ก่อนมีเรื่องเล่าว่า คนเฒ่าอยู่หล่ายน้ำหล่ายเพ บ่สบาย คนในสมัยนั้นเวลาบ่สบายเจ็บไข้ได้ป่วยเนี่ย ก็มักจะกิ๋นน้ำมนต์ ยาแก้ ถ้าบ่น้ำมนต์ก็ยาแก้ เพราะว่าหมอฮักษา หมอเป่า หมอห่าเนี่ย เขียม ป้ออุ๊ยแหมคนอยู่หล่ายน้ำหล่ายปุ้น คนป่วยอยู่หล่ายเพ ใจ๊หลานตั๋วเก่าไปว่า อุ๊ย บ่ค่อยสบาย เจ็บหลังเจ็บแอว กิ๋นยาอันใดก็ได้ ฉีดยาก็ได้ บ่หาย บ่าเดี่ยวนี้ขอหลานเอาน้ำต้นแก่นเนี่ย ไปบ้านอุ๊ยหนาน หล่ายน้ำหล่ายปุ้น ไปขอน้ำมนต์หื้ออุ๊ยกำ ว่าอุ๊ยเจ็บหลังเจ็บแอว มาหื้อผมมาขอน้ำมนต์ หื้อมึงว่าจาอี้เน่อหลาน หลานคนนั้นก็เปียน้ำต้นได้ อุ๊ยมันก็บอกว่า หื้อมึงไปฉีกเอาต๋องก๋างตาง ขดอย่างสวยเนี่ย เอาตึ๊ดปากน้ำต้นเนี่ยกำเน่อ ถ้าเปิ้นเป่าแล้วมนต์แล้ว หลานก็เอาไป ทีนี้ด้วยความเป๋นละอ่อน ค้านข้ามไปหลาย หลายน้ำหลายปุ้น ได้น้ำต้นเสร็จ เล่นตวยไป ไปเถิงต้าน้ำ น้ำไหลลุกตังเหนือล่องไปตังใต้ ละอ่อนคนนี้ก็เอาปากน้ำต้นขึ้นตังเหนือ แล้วเอาก้นน้ำต้นไปตังใต้ ตักเอาน้ำนำแม่ แล้วก็บอกว่า หมอเป่าแล้ว มนต์แล้วดีดัก ยื้อยังต๋องก้วยเอาเข้าตึ๊ดปากน้ำต้น อันนี้เป๋นยาอย่างดีแล้วเน่อ จะเอาไปหื้อแม่อุ๊ย กิ๋นแล้วหายเจ็บหลังเจ็บแอว ละอ่อนคนนั้นก็เยียะอย่างกล่าวอย่างอู้มัน พอไปเถิงแม่อุ๊ยก็ว่า โอ้ น้ำมนต์ป้อน้อยป้อหนานมาละ ข้าจะกิ๋น อธิษฐานจิตเอา เจื้อมั่นในสรรพคุณบุญญาณของป้ออุ๊ยหนาน ป้ออุ๊ยน้อย ตี้ได้ฮ่ำเฮียน ก็กิ๋นไปกิ๋นไป น้ำมนต์น่ะ น้ำต้นเสี้ยงต้นเดียว แม่อุ๊ยหาย แหม 4-5 วัน ป้อหนานสดมาแอ่วบ้าน แม่อุ๊ยก็บอกว่า ขอบคุณเน่อป้อหนาน ตี้เอาน้ำมนต์หื้อหลาน หื้อหลานไปเอาน้ำมนต์วันนั้น แล้วอุ๊ยหนานมนต์น้ำใส่น้ำต้นมาหื้อเฮากิ๋น บ่าเดี่ยวนี้หายเรียบร้อยละ เจ็บหลังเจ็บแอว ปวดแข้งปวดขา ป้อหนานงง มันไปเอาตี้ไหนหั้นเมื่อใด ก็บ่ได้ว่าได้ใค่หัว บ่ได้บอกหื้อแม่อุ๊ยว่าหลานบ่ไปเอา เพียงแต่ว่ายิ้มแล้วก็ลงเฮือนไป ไปปะใส่ละอ่อน แต่วันนั้นแม่อุ๊ยมึงหื้อมึงเอาน้ำต้นไปขอน้ำมนต์ตี้ป้อหนาน มึงไปเอาสักกำ มึงเยียะจาใดลองเล่าหื้อป้อหนานฟังลอ มันก็เล่าหื้อป้อหนานฟังว่า ผมขี้คร้านไปบ้านป้อหนาน กั๋วหมาไล่ขบ เลยเอาน้ำต้นกุดเอานำแม่ เอาต๋องเข้าตึ๊ดเหมือนตี้อุ๊ยบอก แล้วบอกว่าอันนี้เป๋นยาติ๊บยาจั๋น ใผกิ๋นก็หื้อหายเนี่ย เอาปิ๊กไปหื้ออุ๊ย อุ๊ยก็เลยหาย เนี่ยพลังจิตนะ ความเจื้อ เจื้อในบุคคล เจื้อในความเป๋นป้อหนาน ศรัทธาในความเป๋นป้อหนาน ศรัทธาในความเป๋นผู้ตี้มีความฮู้ มีสรรพคุณบุญญาณ ขนาดเอาไปกุดเอานำแม่ นำห้วย ไปหื้ออุ๊ยกิ๋น ยังหาย ถ้าอุ๊ยหนานได้มนต์แหมซ้ำจะเวยแหละนั้น นี่คือพลังจิต ตี้ว่าตะกี้ว่า เวลาส่งพลังจิต ส่งกระแสจิตเนี่ย ไปหื้อบุคคลใดบุคคลนึ่ง หรือว่าดวงวิญญาณใดดวงใดดวงนึ่ง อย่างตี้เปิ้นบอก ครูบาอาจ๋ารย์บอกว่า เวลาหื้อตานแล้ว หื้อตั้งอกตั้งใจ๋ว่าขอกุศลส่วนบุญตานตังหลายเหล่าเนี้ย ไปรอดไปเถิง ไปเติงแก่ดวงวิญญาณของผู้ตี้จื้อนั้นจื้อนี้ หื้อได้ป๊นตี้ยาก หื้อได้พรากตี้ตุ๊กข์ หื้อได้เสวยสุข สมดังกำมักกำผาถนาตี้ข้าได้กึ๊ดกิ๋นดาตานนี้จึ่งเต๊อะ อันเนี้ยแรงอธิษฐาน ตี้จะไปรอดไปเถิง วันพูกนี้ก็เจิญจวนเฮาต้านตังหลายเน่อ มาสร้างแรงอธิษฐานตี้วัดพระธาตุดอยจอมผ่อ โดยก๋านจัดหื้อมีก๋านทำบุญสุนตาน ต้านตังหลายก็มากิ๋นมาตานตวยกั๋น ตั้งแต่เมื่อเจ๊า เมื่องายก็มีก๋านทำบุญประเพณีสรงน้ำพระธาตุ แล้วจะได้เจริญพุทธมนต์ สมโภช สมโภชจ่อฟ้า ซึ่งอยู่ตังหลังอาตมาภาพสี่ตั๋ว ตะกี้นี่ต้านตังหลายจะหันได้ว่า ในช่วงตี้หลวงปู่ก็ดี ต้านอาจ๋ารย์มหาสมชาติก็ดี อาตมาภาพก็ดี ได้จัดรายก๋านเนี่ย จะหันได้ว่ามีคนมาตังหลัง มาปิดทอง มาผูกผ้าแพ มาเขียนจื้อนามสกุล ใส่ในผ้าตี้จะห่มพระธาตุ เป๋นบุญเป๋นกุศล บ่ได้มาเมื่อวันบ่ว่าง ก็มาเมื่อยามค่ำยามคืน เพราะฉะนั้นวันพูกต้านตังหลายอยู่ทะลัดทัดใก้เนี่ย ก็หื้อปากั๋นมา ปากั๋น เจ้าอาตมาภาพได้นำเรียนหลวงปู่แล้วว่า ก๋านโฮมผ้าพระธาตุนะ ปกติเฮาจะโฮมก่อนแล้วไปทำพิธี แต่วันพูกเนี่ยจะขอสมณเมตต๋าจากหลวงปู่ เฮาจะทำบุญหื้อแล้วหมดก่อน เพื่อรอว่าคนตี้อยู่ไก๋ หรือเมื่องายเนี่ย อยู่ใก้เนี่ย เมื่องายทำพิธีตี้วัดของตั๋วเก่าก่อน กิ๋นข้าวตอนตี้วัดตั๋วเก่าแล้วเถิงมาทำบุญบนเพศ ดังนั้นก๋านมาทำบุญบนเพศก็ปั๋นใจ๋หากั๋น อย่างหลวงปู่ว่าน่ะ ตะกี้น่ะ หลวงปู่ว่าจะยกจ้อฟ้าหื้อแล้วเมื่องายหมด แต่ก็หันใจ๋คนตังหลายตี้อยู่ไก๋ ใค่มา ใค่ร่วมทำบุญกับหลวงปู่ ใค่ฝากบุญไว้ในพระพุทธศาสนา เพราะฮู้แล้วหันแล้วว่า บุญเนี่ยมันเป๋นเงาเตียมเนื้อเตียมต๋นเฮาต้านตังหลาย เฮาจะไปเกิดตี้ใด เฮาจะไปเกิดภพใดจาติใด บุญนี่มันจะตวยเฮาต้านตังหลายไป กับบาป ต๋ายแล้วมันจะเหลือสองอย่างนี่ตี้ตวยเฮาต้านตังหลายไป ก็จึงมากึ๊ดล้ำต๋ามสร้าง โดยก๋านทำบุญหื้อตาน ในก๋านเอาผ้าตังหลังตี้เปิ้นเขียนจื้อเสียงเรียงนาม จะเอาไปโฮมพระธาตุ วันพูกนี่ได้ขออนุญาตหลวงปู่ว่า เฮาจะทำพิธีตังในวิหาร หื้อมันแล้วหมดก่อน แล้วดีดาก อิมังยังกิญจิบ่ ก็ถวายภัตตาหารเพล ใผเป๋นเจ้าภาพโต๊ะจีนจะไปลืมเน่อวันพูก มาเกณฑ์ มาเกณฑ์ตวยกั๋น สี่ห้าเจ้าเข้าโต๊ะนึ่งก็มาเกณฑ์ตวยกั๋น เจ้าอาตมาภาพก็ทำกับหลวงปู่ไปละนึ่งโต๊ะ อุทิศส่วนบุญส่วนกุศลไปหาป้ออุ๊ยน้อยดี แม่อุ๊ยทา ป้ออุ๊ยนวล แม่อุ๊ยดวง ติปปะละ พร้อมกับโดยญาติฝ่ายป้อญาติฝ่ายแม่ตี้ล่วงลับไปแล้ว ก็ทำไปโต๊ะนึ่ง หลวงปู่ได้อนุโมทนาแล้ว และต้านตังหลายตี้ฝากมาฮ่วมทำบุญสุนตานก็อย่างตี้บอกไปแต่เจ๊า ได้เอาถวายหลวงปู่เรียบร้อย ดังนั้นก็เจิญจวนเฮาต้านตังหลาย ฉันภัตตาหารเพลและเลี้ยงข้าวป๋าอาหารเรียบร้อยแล้ว ใก้เวลาจะยกยอดจ้อฟ้าบ่ เฮาจะทำพิธีห่มผ้าพระธาตุก่อน จะหื้อตุ๊เจ้าหลวงปู่เนี่ยก๋ำไปตังหน้า ตุ๊เจ้าตังหลายตวย เมื่อตุ๊เจ้าตังหลายตวย เฮาก็จะสวดอิติปิโส ตุ๊เจ้าแวดรอบใน ศรัทธาแวดรอบนอก เสร็จแล้วบ่ ก็จะสวดสวากขาโต สวากขาโตเสร็จแล้วก็จะไปสุปฏิปันโน เปื้อสุปฏิปันโนแล้ว กึ๊ดเอาคนเดียวว่าผ้าก็จอดพอดี เฮาก็จุก แล้วอธิษฐานห่มผ้าพระธาตุ อธิษฐานห่มผ้าดีดักแล้วบ่ จะประกอบพิธียกจ้อฟ้า ใผเป๋นเจ้าภาพจ้อฟ้า เฮาบ่ได้เป๋นตั๋วเดียวคนเดียว เพราะว่าแฮงทรัพย์เฮามีน้อย เฮาก็จ้วยกั๋นคนละ 10 คนละ 20 คนหมื่น คนปัน คนร้อย จ้วยกั๋น ก็หื้อมาจ้วยกั๋นยก โดยก๋านก๋ำฝ้าย บ่ใจ้ว่าเฮาเป๋นเจ้าภาพแล้วเฮาต้องไปก๋ำจ้อฟ้าขึ้นตังบน บ่ใจ้ มันจะมีศาลา เฮาจะเอารถเคนยกขึ้น ศรัทธาตังหลายตี้เป๋นเจ้าภาพก็ก๋ำฝ้าย ว่าบุญกุศลตี้ข้าได้กึ๊ดกิ๋นดาตานเป๋นเจ้าภาพ ยอดฉัตร ยอดฉัตรก็ดี จ้อฟ้าก็ดี ยอดฉัตรก็ใส่ไปละ ต้านตังหลายเป๋นเจ้าภาพไปละ เฮาจะมาอธิษฐาน ขอหื้อหายจากเปียธิโรคาพยาธิอุบาทว์กังวลอันตรายตี้อยู่ในก๋ายะอินทรีย์ต๋น หื้อมันตกไปด้วยเตจะบุญกุศลตี้ได้มาทำบุญยกจ้อฟ้า หื้อมันกิ้งกาดจากก๋ายะอินทรีย์ต๋นตั๋ว เหมือนดั่งน้ำกิ้งกาดตกจากใบบัวใบบอน หื้อได้สังวรไปโดยอายุปี๋เดือนวันยาม เฮาต้านตังหลายก็ทำไป แล้วเสร็จจากนี้ เสร็จจากนั้นยกจ้อฟ้าเรียบร้อย อิมังยังกิญจิก็ปิ๊ก บ้านใผบ้านมัน วัดใผวัดมัน เมื่อค่ำถ้าเปิ้นทำพิธีเวียนเตียน เฮาก็เวียนเตียนตวยเปิ้น ทำ วัดวาอารามต่างๆ ในขณะตี้เฮาต้านตังหลายแห่ผ้าตี้ว่าตะกี้ เฮาก็จะเอาข้าวตอกดอกไม้ลำเตียน ไปเวียนเตียนไปในตั๋ว เวียนเตียนแล้วห่มผ้าพระธาตุ อู้เถิงว่าเสร็จสิ้นภารกิจปิ๊กบ้าน เฮาก็ไปวัดใผวัดมัน ไปวัดใผวัดมัน ไปเยียะใดก็ไปทำบุญวัดใผวัดมันไป วัดใดจัดหื้อมีพิธีในตางพระพุทธศาสนา เป๋นต้นว่า สูตรโยโก๋ฮ้อง ทำวัตรเจ๊าวัตรเย็น สวดมนต์กรรมฐาน ก็ทำโตยเปิ้น แล้วตั้งจิตอธิษฐานว่า ในวันมาฆบูชาเนี่ย ผู้ข้าขอแผ่บุญแผ่กุศลเถิงญาติตังหลาย อันได้เจ็ดเจ้นพระคุณตังป้อ เก้าเจ้นพระคุณตังแม่ แสนเจ้นพระคุณตึงสองเบื้องเฟื่องฝ่าย หื้อเขาได้ฮับความสุข ป๊นจากตุ๊กข์ตังหลายตังมวล ด้วยเตจะอันได้มาบำเป็งบุญก๋องกาละกุศลในวันมาฆบูชา อันนี้จะได้จื้อว่าเป๋นบุญเป๋นกุศลกับเฮาต้านตังหลาย บุญกุศลนี้ คนใดทำคนนั้นได้ คนใดบ่ทำคนนั้นบ่ได้ คนตี้ทำน่ะได้ แต่คนตี้บ่ทำจะได้ก็เพราะเมื่อคนตี้ทำแบ่งปั๋น แบ่งปั๋นยังบุญกุศลหื้อ แผ่ผายบุญกุศลตังหลายนั้นหื้อ ว่าขอแผ่บุญแผ่กุศลตังหลายเหล่านี้หื้อแก่บุคคลผู้นั้นโน่นนั่นนี่ แล้วเถิงจะได้ฮับ แต่ว่าวันซืน 2 วันเนี่ย อาตมาภาพได้ไปตี้สำนักสงฆ์บ้านเปียน หมู่ตี้ 2 ตำบลเทพเสด็จ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ปาเอาปี้น้องจาวบ้านจ้วยกั๋นพัฒนาสำนักสงฆ์ อันมีก๋านตัดหญ้า เป่าใบไม้ออกจากพื้นตี้ หื้อมันไปค่อนอยู่ตางข้างปู๊นก่อน แล้วก็จ้วยกั๋นตัดแต่งกิ่งไม้ ในสำนักสงฆ์หั้นมันจะมีเก๊าบ่าโอตี้เปิ้นปลูกไว้ มีตึงหวานตึงส้มสูนอั้นสูนอัน ทีนี้ว่าอายุของลำต้นมันได้หลายสิบปี๋ละ บ่ต่ำกว่า 30 ปี๋ มันทำหื้อผลิตผลมันบ่เต๋มตี้ ตี้จริงมันน่าจะหน่วยเต้าซาหวด หน่วยเต้าแคงเนี่ย มันบ่เถิง มันน้อยลงไป เพราะว่าลำต้นมันแก่ ก็จึงจวนกั๋นตัดต้นเว้นต้น แต่ตัดบ่หื้อต่ำ เหลือต่ำกว่า 50 เซนติเมตร เปื้อจะหื้อมันแตกหน่อออกมา และจะนำเอาบ่าโอหวานไปเสียบ เมื่อมันใหญ่หน้าก้าบานมาแล้วก็จะตัดต้นตี้บ่ได้ตัดตี้คงค้างเอาไว้ เปื้อหยัง เปื้อจะได้ดำเนินก๋านเสียบลำต้น เอาบ่าโอพันธุ์ดีมาเสียบ เสียบหื้อมัน โอ้ เหมาะมันงาม ลูกมันใหญ่ เหมือนกับบ่าโอตี้เปิ้นปลูกนครชัยศรี บ้านเฮานี่บ่าโอแก่นน้อยไป น้อยไป เพราะหยัง เพราะว่าเฮาบ่ได้ตัดแต่งกิ่ง แต่ว่าก็วันซืนเลยตัดแต่งกิ่ง พร้อมกั๋นนั้น ตางหมู่บ้าน ป๊อกบ้านน่ะ บ้านเปียนได้ฮับก๋านอนุเคราะห์จากส่วนราชก๋าน เปิ้นเอาไฟฟ้าพลังน้ำมาทำฝายแถมใหม่ และทำตั๋วใหม่หื้อ เอาแจกจ่ายใจ๊ตึงหมู่บ้านน่ะ และแถมส่วนนึ่งเปิ้นนำมายังแผงโซลาร์เซลล์ เอามาติดหื้อ ก็ใจ๊ได้ตึงหมู่บ้าน เอาแผงไว้ตี้สำนักสงฆ์ อาตมาภาพก็เลยจวนช่างไฟเอาคัทเอาท์ คัทเอาท์สามทาง ไปติด พร้อมกับได้เดินระบบไฟใหม่หมดนะ ทั่วทุกอาคาร ก็จะได้ดำเนินก๋านแป๋งโฮงครัวแถมใหม่ต่อไป ในส่วนตี้เกี่ยวข้องก็ได้ไปจ้วยเหลือเฟือฟายกั๋น ก็อนุโมทนา วันนี้ก็มาเพ่เหมาะดอยจอมผ่อมาจ้วยหลวงปู่ ตุ๊ลุงดอย มีตุ๊ลุงดอย ตุ๊ลุงแดง ตุ๊ลุงเสาแก้ว ตุ๊ลุงสมชาติ แล้วก็หลายๆ ตุ๊ลุง ตี้เป๋นผู้ตี้มีสมณศักดิ์ในฝ่ายปกครอง ก็มีเจ้าคณะอำเภอฝาง เจ้าคณะอำเภอเวียงป่าเป้า เจ้าคณะอำเภอวังเหนือ ตี้ได้มีสมณเมตต๋าจัดรายก๋าน ฮ่วมกับตุ๊ลูกตุ๊หลาน พระนักจัดรายก๋าน ตี้เป๋นตุ๊เจ้าธรรมดาก็นัก ตี้เป๋นพระครูก็นักก็หลาย ตี้ได้จ้วยกั๋นอู้กั๋นจ๋า แต่เจ๊ามีใผท่านนึ่งโทรหามือถืออาตมาภาพว่า ตุ๊ลุงยองเปิ้นไปไหน บ่ออกรายก๋านบ่ฮู้สักกี่วันน่ะ ปกตินี่ตี 3 จะต้องได้ยินเสียงตุ๊ลุงยอง หลายวันมานี่บ่ได้ยินเสียงตุ๊ลุงยอง เปิ้นไปไหนหา แต่เจ๊าก็เลยถามต้านอาจ๋ารย์มหาสมชาติว่า ตุ๊ลุงยองไปไหน ศรัทธาโทรหาผมเนี่ย ต้านมหาบอกว่าเปิ้นติดงานปอยหลวง ไปจ้วยงานปอยหลวง สามศุกร์แล้ว ศรัทธาตังหลาย ตี้อาตมาภาพบ่ได้ออกอากาศในเมื่อเจ๊า ศุกร์ตี้ผ่านมานี้ ก็บ่ได้ออกรายก๋านสักกำ เพราะติดภารกิจ ศุกร์ก่อนก็ติดภารกิจเกี่ยวกับก๋านนำพระเจ้าพระสงฆ์ไปประพฤติวัตรปฏิบัติธรรม ตี้วัดใหม่มงคลชัยห้วยบอน วัดของต้านพระครูสังฆรักษ์สุเมธ ได้เข้ากรรมอยู่สี่คืน เลยบ่ได้ออกอากาศ แต่ว่าวันซืนนี่เปิ้นเอาเทปเก่าออก หลายท่านก็ว่า เฮ้อ ในตุ๊ลุงว่าบ่ได้ออกอากาศแล้ว หยังเตสน์อยู่แอบๆ ไปเปิดฟัง อ๋อ เป๋นเทปเก่าตี้เกยออกอากาศแล้ว ดังนั้นก๋านสื่อสารก็ดี ก๋านออกอากาศก็ดีเนี่ย ก๋านกระจายข่าวสารข้อมูลตังหลายนี่ก็ดี ถ้าเฮาต้านตังหลายตั้งอกตั้งใจ๋ฟัง ฟังกู้ต๋น เหมือนปี้น้องศรัทธาบางท่านตี้เป๋นผู้ป่วยติดเตียง เป๋นผู้ป่วยภาวะพึ่งพิงติดบ้าน อย่างหมู่เนี้ย บ่ฮู้จะไปไหนก็ต้องฟังกู้ต๋น จ๋นจ๋ำได้ว่าตุ๊เจ้าจื้อหยัง ออกเวลาเต้าใด ออกวันหยัง ออกวันหยัง จ๋ำได้หมด แต่บางท่านบ่เกยหันหน้าหันต๋า หลายท่านตี้ฟังอาตมาภาพเนี่ย ฟัง บ่เกยหันก็มี บ่เกยหันกำเตื้อ บางท่านนี่เกยหันแล้วบ่ล่ำได้ฟัง เพราะว่ามีเวลาฟัง แต่ว่าบางท่านอย่างบ่าเดี่ยวเนี้ย ตี้ผ่อในสื่อสมัยใหม่ตี้เปิ้นถ่ายทอดสดตึงภาพและเสียง จะหันว่า เออ อันนี้ตุ๊เจ้าตั๋วนี้จื้อนี้ ตุ๊เจ้าตั๋วนี้จื้อนี้ลอ ตี้มาออกรายก๋านแต่ละรายก๋าน แต่ละวัน แต่ละคืนเนี่ย มาจ้วยกั๋นออกรายก๋าน จ้วยกั๋นอู้ จ้วยกั๋นจ๋า จ้วยกั๋นสนทนาปราศรัย สนทนาปราศรัย จ๋นต้านตังหลายได้ฮู้ ได้หัน ได้ยิน ได้ฟังเกี่ยวกับข้อมูลต่างๆ วันพูกเนี่ยต้านตังหลาย ในถลัดถัดใก้ในอำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ตี้อาตมาภาพอยู่ สรงน้ำพระธาตุ ในต๋ำบลเดียวกั๋นก็มีวัดกัญจนิทยารามประภัย เปิ้นทำบุญประเพณีสรงน้ำพระธาตุ ดูเหมือนจะเป๋นเมื่อตอน แล้วก็วัดศรีประดิษฐ์ปาคาแถมวัดนึ่ง ตังบนดอย บนดอยก็มีวัดปงตอง วัดปางไฮ แล้วก็สำนักสงฆ์บ้านน้ำโก้ง ตี้เปิ้นจะทำบุญประเพณีสรงน้ำพระธาตุในวันพูก ดังนั้นใผอยู่ใก้วัดใดก็หื้อไปทำบุญประเพณีสรงน้ำพระธาตุวัดนั้นๆ ต่างอำเภอตี้แม่ออนก็จะมีวัดออนโหลย ตี้เปิ้นทำกั๋นมา แล้วก็ดูเหมือนจะมีวัดสำนักสงฆ์สหกรณ์สี่แถมวัด หลายวัดหลายวาตี้จัดงานทำบุญประเพณีสรงน้ำพระธาตุ ในเดือน ตั้งแต่เดือน 5 เป็ง เมืองเหนือฮ้องขึ้นธาตุ 5 เป๋ง 6 เป๋ง 7 เป๋ง 8 เป๋ง 9 เป๋ง กำนั้นไปเถิงเดือน 9 ดับก็บ่มีละ เดือน 10 นี่เปิ้นนิมนต์พระธาตุเจ้าเข้าวัสสา เข้าวัสสา 3 เดือน ป๊น 3 เดือนเปิ้นก็นิมนต์ออกมาสรงน้ำ อย่างพระธาตุเจ้าศรีสอมตองก็เหมือนกับวันพูกเนี่ย มีพิธียกยอดฉัตรทองคำ เปิ้นบูรณะปฏิสังขรณ์องค์พระธาตุเจดีย์แหมใหม่ สวยสดงดงาม ต๋ามตี้เปิ้นได้ทำกั๋น ตังป๊าว ตังฝาง ตังแม่อาย ไชยปราการ สายใต้ก็ตังแม่แจ่ม สะเมิง อมก๋อย ดอยเต่า ดอยหล่อ แม่วาง สันป่าตอง จอมตอง หมู่นี้ สายตะวันออกก็มีสารภี สันก๋ำแปง แม่ออน ดอยสะเก็ด ไปตางปู๊นก็สันทราย แม่ริม แม่แตง ตังป๊าว ตังหยังเพ่ แต่ละอำเภอตี้ว่ามาเนี่ย มันจะมีพิธี ประเพณีสรง พิธีสรงน้ำพระธาตุ ดาไค่กู้อำเภอ ในสักการะจุมปูตีบนี่ ถ้าว่าประเทศไทยอะ ในสักการะจุมปูตีบเนี่ยก็มีเหมือนกั๋น บางวัดเอาเดือน 4 บางวัดเอาเดือน 5 บางวัดเอาเดือน 6 เดือน 7 ไล่กั๋นไปไล่กั๋นมา บ่ได้เดือนเป็งก็เอาออก 8 ค่ำแฮม 8 ค่ำ บ่ได้ออก 8 ค่ำแฮม 8 ค่ำก็เอาเดือนดับ อย่างตี้วัดแม่ฮ่องไคร้ วัดอาตมาภาพ เดือน 9 ดับ แล้วก็ตึกหั้นมีไหนละ เพราะว่าเดือน 9 ดับก็คือสิ้นสุดประเพณีสรงน้ำพระธาตุ ตั้งแต่เดือน 10 ออก 1 ค่ำ เปิ้นก็จะนิมนต์พระธาตุเจ้าเข้าวัสสา แต่ปี๋เนี้ยตี้วัดนั่นจะตรงกับวันหยุด ถ้าบ่เสาร์ก็ติดเนี่ย ลืมไปละ บ่เสาร์ก็ติดตี้ 14 มิถุนายน จะทำในเวลา 9 โมงอย่างเดียว 9 โมงก็นิมนต์พระเจ้าพระสงฆ์มาเจริญพระพุทธมนต์ สมโภชเสกซ้อมย้อมยศยังพระธาตุ แล้วก็เจดีย์ กู้ปี๋กู้ปี๋ มีตึงซอ มีตึงบอกไฟ ยกเว้นช่วงโควิด ก็ย้างบอกไฟไป ย้างซอไป แต่ว่าประเพณีก็บ่ได้ย้าง จัดอยู่ตลอดมา แล้วก็จะจัดตลอดไป ปี๋นี้จะเป๋นปี๋ตี้ 43 ในก๋านจัดงานประเพณี 43 44 ละ เริ่มต้นในปี๋ 2524 ตี้จัดกิจกรรมประเพณีสรงน้ำพระธาตุ ก็เจิญจวนศรัทธาต้านตังหลาย ไปฮ่วมกิ๋นฮ่วมตานนะครับ อย่าไปลืมนะ วันพูก วันสำคัญตางพระพุทธศาสนา ตื่นเจ๊ามา ก็ล้างหน้าล้างต๋า แล้วก็หาเวลาไหว้พระ กึ๊ดใจ๋เอาว่าข้าจะสมาทานเอาศีลห้าข้อ แล้วก็จะทำจิตของตั๋วเก่าหื้อผ่องใส วันนี้วันค่ำจะบ่โขด ถ้าโขดก็จะบ่หื้อเกิน 20% จะบ่โขด 80% เอา 100 ก็ตั้ง แล้วก็ลดหย่อน หย่อนผ่อนผันไปต๋ามนั้น อันนี้ถือว่าทำต๋ามกำสั่งสอนของพระพุทธเจ้า อันเป๋นเจ้าของพระพุทธศาสนา ทำ ละความชั่วทั้งปวง ทำกุศลหื้อถึงพร้อม ทำจิตของตั๋วเก่าหื้อผ่องใส จึงจะได้จื้อว่าเฮาต้านตังหลาย ปฏิบัติต๋ามกำสั่งสอนของพระพุทธเจ้า พระพุทธเจ้าบ่เฉพาะพระโคตมะเจ้า ตั้งแต่พระพุทธเจ้าต๋นแรก เปิ้นก็สั่งสอนเวไนยสัตว์ตังหลายเยอะแยะ สั่งสอน อย่างพระโคตมะเจ้าสั่งสอน พระพุทธเจ้าสั่งสอนคนตังหลายอยู่สามอย่างตี้ว่าตะกี้ ละความชั่วทั้งปวง ยังกุศลหื้อถึงพร้อม แล้วก็ทำจิตของตั๋วเก่าหื้อผ่องใส พระพุทธเจ้าเนี่ยกว่าจะได้มาเป๋นพระพุทธเจ้าเนี่ยศรัทธา โอ้ บำเพ็ญบารมีธรรมมาเมินนาน โดยเฉพาะพระพุทธเจ้าตี้เฮาต้านตังหลายเกิดมา ปะมาปบกำสอน ก็ได้บำเพ็ญบารมีธรรมมาเถิงกับสี่อสงไขย ป๋ายแถมแสนมหากัป สี่อสงไขยป๋ายแสนมหากัป บ่ใจ้เวลาวันสองวัน เวลา โอ้ เมิน บ่ใจ้วันสองวัน เมิน เฮากึ๊ดว่า 4 ปี๋ 5 ปี๋ 10 ปี๋ 20 ปี๋ในมนุษย์ มันก็เต้ากับสวรรค์หรือนรก เพียงแต่วันสองวันเต้านั้น ดังนั้น ถ้าเฮากึ๊ดว่า เอ๊ะ เฮาก็ทำความบ่ดีมานัก เฮาจะต้องเกิดเป๋นสัตว์นั้น ไปเกิดเป๋นอันนั้น 500 จาติ ไปเกิดเป๋นอันนั้น 500 จาติ เพราะวิบากตี้เฮาทำมาเนี่ย เฮาลองกึ๊ดผ่อว่า สมมุติว่ามัน 10 ปี๋ในเมืองคนเฮาเนี่ย มันเต้ากับ 1 วันในนรกภูมิหรือในสวรรค์ ต้านตังหลายลองกึ๊ด มันเมินสักเต้าใด บ่าถ้าเอาอย่างนัก แค่เฮาไปรอรถ รอรถคิว หรือรอคนมาฮับ หรือรอเจ้าหมู่เจ้าจุมตี้จะปาไปไหนสักตี้สักแห่ง โอ้ มันอย่างมาเนิ่นนาน ก๋านทรมานตี้สุดก็คือก๋านรอคอย บ่ว่าจะเป๋นก๋านรอคอยอันนึ่งอันใดก็ต๋าม มันเป๋นก๋านตี้ทรมานตี้สุด ดังนั้น เฮาควรตี้จะสร้างคุณงามความดีไว้กับตั๋วเก่านักๆ หลายๆ กำว่านักๆ หลายๆ ในตี้นี้เนี่ย บ่ใจ้ว่าน้อย เฮาจะต้องทำหื้อพร้อม ตึงตาน ตึงศีล ตึงภาวนา ทำหื้อครบตึงสามอย่าง ถ้าบ่อั้นนี่ มันบ่เกิดผล ถ้าเฮาทำบ่ครบ จะต้องทำหื้อครบตึงสองสามอย่างเถิงจะเกิดผล ก๋านตี้เฮาต้านตังหลายทำเนี่ย มันบ่ใจ้ว่ามีช่องตางเดียว ก๋านทำคุณงามความดีเนี่ย โอ้ มันมีบ่ฮู้สักกี่ช่องตาง ตี้จะได้จื้อว่าคุณงามความดี เมื่อจิตยัง เมื่อดังสาบเนี่ย ต้านตังหลาย อาศัยเร่งทำโดยตั๋วเก่า บ่ต้องไปรอใผว่า ไปรอว่าวันหน้าเขาตึงทำหื้อ เอาทำไว้กับตั๋วเก่านักๆ คิดส่วนบุญส่วนกุศลไว้กับต๋นกับตั๋วไปๆ หน้านักๆ จึงจะได้จื้อว่าทำต๋ามกำสั่งสอนของพระพุทธเจ้า เอาละ ครบถ้วนขบวนก๋าน 1 ชั่วโมงเต๋มตี้ได้อู้ได้จ๋ากับศรัทธาตังหลายมา ก็หวังว่าจักเป๋นประโยชนะบ่นักก็น้อย แก่ต้านผู้ฟังตังหลาย ขอบุญกุศลตี้เฮาต้านตังหลายทำล่วงแล้วมาก็ต๋าม อันจักได้ทำในวันพูกนี้ก็ต๋าม ซึ่งเป๋นวันสำคัญตางพระพุทธศาสนา จุ่งมาปกห่มเกล้ามุงบนหื้อศรัทธาต้านตังหลาย ได้อยู่ดีมีสุข มีอายุมั่นขวัญยืนเหมือนกั๋นจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง